เรียนพระอภิธรรม น้อมนำให้เราฉลาด เข้าถึงแก่นสาร รู้ธรรมอย่างแตกฉาน เรียนรู้จิต เจตสิก รูปและนิพพาน ธรรมะอภิ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านผู้รับฟังรายก๋านวิทยุเมื่อเจ๊าวันนี้ได้บำเพ็งมา ในอดีตและก่ำลังจะทำอยู่ในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อกำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าแจ้แห้ง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าดอยตุง พระพุทธรูปเจ้า พระเจ้าตนหลวงจังหวัดพะเยา และพระธาตุเจ้าดอยตุง พระธาตุเจ้าดอยกองมูจังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น วันนี้เวลานี้ขอยกมือ 10 นิ้ว กราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้องลูกหลานเหลน วงศาคณาญาติทั้งญาติสายโลหิต ญาติธรรมตังหลาย ป้อก๊าแม่ขาย ป้อจายแม่ญิง กาลเวลาเป๋นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอน มาเถิงในสุดในมุ้ง มาเถิงเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาดเถิงลี มาเถิงกู้ตี้กู้ตางเน่อ เมื่อเจ๊าวันนี้จะได้เอาธรรมะในตางพระพุทธศาสนา มาเสนอหื้อต้านผู้ฟังตังหลาย เมื่อนำมาเสนอ แล้วก็มีผู้สนอง ผลตี้จะได้รับคือความสุขบานหวานใจ๋ สถานีวิทยุกระจายเสียงพระพุทธศาสนา และเสียงจากสถานีต่างๆ ตี้ได้ถ่ายทอด เอาก๋านบรรยายธรรมเมื่อเจ๊าวันนี้ตุ๊กตี้ เป๋นวิทยุชุมชน เปื้อหื้อชุมชนได้เข้มแข็ง ชุมชนได้เจริญรุ่งเรืองขึ้น ส่วนมากคนกึ๊ดว่า ตี้ใดร่ำรวยมีเงินมีทอง มีข้าวหนาป๋าเต๊า มีคนฮู้คนหลวกนัก ก๋านศึกษาเล่าเรียนดี ตี้หั้นมีความเจริญ คนจึงมุ่งไปแอ่วต่างประเทศกั๋น เพราะว่าบ้านเปิ้นเมืองเปิ้นเจริญ แต่ในตางคติตางพุทธศาสนานั้น กำว่าเจริญนี้คือเจริญตางใจ๋ คนมีความสามัคคีพร้อมเพรียงเอียงหน้ากั๋น มีอันใดจ้วยเหลือกั๋น เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋น เพราะว่าจิตใจ๋อ่อนน้อมอ่อนโยน บ่กระด้างกระเดื่อง อันนี้เป๋นคติตางพระศาสนา ก๋านตี้คนรวยอยู่ตี้ไหนนักๆ ยิ่งบ่มีความสามัคคี คนฮู้อยู่ตี้ไหนนักๆ ยิ่งซ้ำฮ้าย ประท้วงกั๋น เดินขบวนกั๋น เพราะความฮู้นักล้ำไป ต่างคนต่างหลวก ต่างคนก็เก็งข้อใส่กั๋น บ่อ่อนข้อหื้อกั๋น ก็เลยขัดอกขัดใจ๋กั๋น ตี้ใดมีศีลมีธรรมนักๆ ตี้นั้นชุมชนเจริญ เพราะว่าบางสิ่งบางอย่างบ่ใจ้เรื่องของเฮา ในตางศาสนาว่าเฮาก็บ่ต้องไปยุ่ง เฮาบ่ใจ้ครูบาอาจ๋ารย์อย่างเขา บ่ใจ้คนตี้เลี้ยงเขามาเป๋นป้อเป๋นแม่เขา แล้วเฮาไปยุ่งกับเขา ไปสั่งไปสอนเขา เขาก็บ่ชอบ เพราะบ่ใจ้หน้าตี้ของเฮา หมู่นี้เป๋นต้น ถ้าในตางศาสนาน้ำธรรมกำสอนแล้ว บางอย่างบ่ใจ้เรื่องของเฮา เฮาก็บ่ไปยุ่ง เป๋นเรื่องของเปิ้น หื้อเปิ้นสะสางล้างส้วย หื้อเปิ้นตาวกั๋นคนเดียว อันนี้มันจึงถูกต้องตวยกั๋น บ่ก้าวก่ายหน้าตี้กั๋น บ่ก้าวก่ายผัวใผเมียใผ บ่ก้าวก่ายลูกใผ อันนี้คือพุทธศาสนาจะสอนตี้ บางสิ่งบางอย่างมันควรจะฮ่วมกั๋นทำ เปื้อความเจริญตางจิตตางใจ๋ในท้องถิ่น บ่ใจ้ว่าเป๋นตี้บ้านตี้ข้าวหนาป๋าเต๊า จะหันบางคนบางบ้านเปิ้นประกาศ บ้านนี้ปลอดยาเสพติด ป้อแก่บ้านป้อกำนันเปิ้นจะฮ้องจาวบ้านมาประชุม บ้านเฮาเนี่ย หมู่บ้านเฮาเนี่ยเลิกขายเหล้า บ่หื้อใผนำมาขาย อย่างเอี้ย มันฟังกำกั๋น บ้านนั้นก็ย่อมจะบ่ใค่มีเหตุก๋ารณ์ตี้ร้ายแรงเกิดขึ้น เพราะว่าสิ่งเหล่านี้มันเป๋นต้นเหตุ เป๋นมูลเหตุแห่งก๋านทะเลาะวิวาทกั๋น บ้านนี้ปลอดยาเสพติด เปิ้นฟังกำกั๋น บ้านนั้นจะมีความสุขสมบูรณ์ ถ้าเจื้อฟังกำสั่งกั๋น กำสอนกั๋น ใผเป๋นหัวหน้าฟังคนคนนั้น ส่วนมากนี้มันจะบ่เป๋นอย่างอั้น มันจะมีความขลุกขลักติติงกั๋น ตุ๊ลุงเกยได้ไปสัมภาษณ์ละอ่อนบ้าน ว่า เอ เฮาจะฮ้องคนตี้เอาเหล้ามาขาย มาอู้กั๋นในบ้านเฮาเนี่ย ว่าถ้าเฮางดขาย เฮาจะขายอย่างอื่นแตน มันเป๋นจาใดหา ละอ่อนก็ตอบตุ๊ลุงว่า ตุ๊ลุง มันบ่ใจ้จาอั้น อย่างเขาขายอาหารขายของกิ๋นเนี่ย ขายก๋วยเตี๋ยวก็ดี ขายขนมเส้นก็ดี ขายอาหารสดก็ดี อาหารสุกก็ดี มันต้องเปิ้งปะอาศัยกั๋น ถ้าบ่มีเหล้า เขาก็บ่ซื้อกิ๋น เขาตี้เขาซื้อกิ๋นเพราะมีเหล้าตวย มันแอมกั๋น อันนี้จึงเป๋นเหตุหื้อคนเฮาบ่โอเคกั๋นบ่ได้ ก็เลยเกิดมีปัญหาขึ้น เมาเหล้ามาแล้วผิดกั๋นเถียงกั๋น บ้านต่อบ้าน แวดบ้านแวดจอง ก็เลยหาความสงบบ่ได้เต้าบ่าเดี่ยว อยู่ต่อไปแถม 10 ปี๋ 20 ปี๋ 100 ปี๋ 1000 ปี๋ มันก็เป๋นอี้ตลอด เพราะมันบ่ฟังกำกั๋น บ่เออออห่อหมกกำกั๋น เพราะไปมุ่งแต่แสวงหาทรัพย์สมบัติอย่างเดียว บางเตื้อก็น่าหันอกหันใจ๋ ปี้น้องสิบสาวจาวบ้านหมู่นี้เป๋นต้น วันนี้ตุ๊ลุงจะได้เริ่มแถมใหม่ เมื่อ 2-3 อาทิตย์ตี้ล่วงแล้วมาได้อธิบายเรื่องความตุ๊กข์ของคน ตี้มันหลีกเลี่ยงบ่ได้ ตุ๊กข์เพราะสังขาร ตุ๊กข์เพราะเปื้อนเพราะฝูง ตุ๊กข์เพราะเป๋นประจ๋ำสังขาร ตุ๊กข์เพราะผลกรรมตี้ได้สร้างมา อันนี้ก็ได้อธิบายหื้อปี้น้องสิบสาวจาวบ้านฟังไปแล้ว ก็ปากั๋นฟังด้วยดี จ๋ำใส่อกใส่ใจ๋ เป๋นตี้น่าอนุโมทนา แล้ววันนี้จะได้นำเอากำว่าบุคคลในโลกเนี้ย มันมีนิสัยต่างๆ กั๋น เฮาจึงจะราบเปียงเรียงงามบ่ได้ จะต้องขลุกขลักอย่างอี้ตลอดเวลา เปิ้นฮ้องว่าบุคคลในโลกเนี้ยมีนิสัยอยู่สี่อย่าง นึ่ง ตึงพยายาม ตึงทำหื้อตนเองนี่เดือดร้อน อันนี้เป๋นบุคคลประเภทนึ่ง ตึงพยายาม ตึงทำหื้อตั๋วเองเดือดร้อนอยู่ตลอดเวลา สอง ทั้งพูดทั้งทำและพยายามทำหื้อคนอื่นเดือดร้อน บุคคลในโลกนี้นะ สาม ทั้งพูดทั้งทำและพยายามทำทั้งตนและผู้อื่นหื้อเดือดร้อน สี่ ผู้ทั้งไม่ทำและไม่พยายามทำทั้งตนและผู้อื่นให้เดือดร้อน อันคนเฮาในโลกนี้มันจะมีนิสัยอย่างอี้กู้คน คือหมายความว่า ลองสังเกตผ่อเต๊อะ ทำหื้อตั๋วเดือดร้อนตลอดเวลา แก้ข้อนึ่งยังแถมข้อนึ่ง แก้ข้อนึ่งยังแถมข้อนึ่ง จ๋นอยู่บ่ได้ เตลิดเปิดเปิงไปเลย แถมคนนึ่งว่า บ่ทำหื้อตั๋วเดือดร้อน แต่ไปทำหื้อคนอื่นเดือดร้อน ทั้งตั๋วเองก็เดือดร้อน คนอื่นก็เดือดร้อน ประเภทตี้สามนั้น ทั้งพยายามทั้งทำหื้อตั๋วเองและคนอื่นเดือดร้อน จ๋ำพวกตี้สี่นี้ดีหน้อย ทั้งบ่พยายามทั้งบ่ทำหื้อตั๋วเองและผู้อื่นเดือดร้อน อันนี้จะขอเมตต๋าเวลากับต้านตังหลายได้อธิบาย หื้อปี้น้องสิบสาวจาวบ้านตังหลายฟัง เปื้อเป๋นคติเตื๋อนใจ๋ ข้อตี้นึ่งว่า เอาต๋นบ่ได้อยู่ดี บ่ได้กิ๋นดีในตั๋วเอง พยายามขวนขวายอย่างเดียว คืออย่างใดตั๋วเองจะมีความเดือดร้อน พยายามทำอันนั้น บุคคลจ๋ำพวกนี้ก็คือผู้ผิดศีล ตั้งแต่ข้อนึ่งเป๋นต้นไป หื้อตั๋วเองก็เดือดร้อนตึงวันตึงวัน เบียดเบียนคนอื่น โดยวิธีก๋านต่างๆ อย่างในสมัยโบราณนี่ ไปตี้ไหนแตกตี้หั้น บางทีก็คนแตกตื่นกั๋น บางทีก็ตั๋วเก่าหัวแตก เขี้ยวหักเขี้ยวล้ม ถ้าบ่ได้แตกนี้บ่มีความสุข อันเนี้ยคือทำตั๋วเองหื้อเดือดร้อน พยายามหื้อเดือดร้อน ผิดศีลห้าข้อ บ่พยายามฮักษาหยังสักอย่าง จะเอาก้าตั๋วเองเดือดร้อนตลอดเวลา เบียดเบียนคนอื่นสัตว์อื่น แม้กระทั่งจีวิตจีวา ไปฆ่าไปแก๋ง ก็บ่ได้เอามาเยียะหยัง พยายามหื้อตั๋วเองเดือดร้อนอย่างเดียว บุคคลจ๋ำพวกนี้จ๋ำพวกบ่เจื้อกรรม บ่เจื้อผลของกรรม กำว่ากรรม กรรม กรรมนี่ คนเฮาไปนึกเถิงว่าบุพกรรมอย่างเดียว ความจริงบ่เจื้อก๋านกระทำของตั๋วเอง ว่ามันจะเดือดร้อนเต้าใด บ่เจื้อก๋านกระทำตึงทำลงไป เป๋นต้นว่าบ่เยียะเวียกเยียะก๋านหยัง แต่ว่าไปลักไปจกเอาของเปิ้น อันเนี้ยคือคนตี้สร้างหื้อตั๋วเองเดือดร้อน เมื่อหัวทีแต๊ก็บ่เป๋นหยัง นานไปนานไป เมินไปเมินไป ตั๋วเองจะเดือดร้อนคนเดียว ตุ๊ลุงจะยกตั๋วอย่างง่ายๆ หื้อฟัง สองคนชอบไปแอ่วตวยกั๋นเมื่อค่ำเมื่อคืน แต่ก่อนนี่ บ่ใจ้แต่ก่อนนะ เจ้นตุ๊ลุงเป๋นละอ่อนนี่ เปิ้นไปแอ่วหาสาว เปิ้นบ่หื้อเสียก๋านเสียงานนะ เปิ้นไปแอ่วหากั๋นเมื่อคืน มอกปอฮ้ายปอดีกาสัก 10 โมง 9 โมง เปิ้นก็เลิกกั๋นละ บ่เดิ็กบ่ดื่น บ่เสียก๋านเสียงานตวย เมื่อวันนี่เปิ้นบ่ไปแอ่ว เปิ้นไปแอ่วหากั๋นเมื่อคืน มันบ่เสียก๋าน นอกบ่เสียก๋านแล้วยังได้ก๋านแถมอยู่ อย่างแม่ญิงไปนั่งถ้าป้อจายมาแอ่วหา จะเอาก๋านมาทำตวย เป๋นต้นว่าปั่นฝ้ายกา เอางานนั้นงานนี้มาทำตวย แล้วอู้ไปตวย ป้อจายก็บ่เสียก๋านเสียงาน เพราะเวลาหัวค่ำนี่ บ่าเนี้ยก๋านยังบ่ได้ละ บ่มีไฟฟ้าเจื้อบ่าเดี่ยว บ่าเดี่ยวนี้ก๋านวันค่ำคืนฮุ่ง แต่ก่อนนี้ปอมอกเดิ็กมอกกะหยังนี่ก็ย้างกั๋นแล้ว เข้าหลับเข้านอนกั๋น บ้านใผบ้านมัน บ้านเมืองสงบเรียบร้อย บ่จุ้นจ้าน สองคนนี่ก็ปากั๋นไปแอ่วหาสาว เมื่อคืน ไปแล้วก็ วันนึ่งก็ปากั๋นไป ไปอู้สาว มอก 9 โมง 10 โมงก็ปากั๋นปิ๊ก แล้วก็กำกลับมาปิ๊กมาเนี่ย ไปสร้างความเดือดร้อนหื้อตนเอง คือก๋ายสวนเปิ้น เมื่อคืนเดือนแจ้ง เปิ้นปูกบ่าเต้าไว้ เดือนส่องบ่าเต้าในสวนใสยงยงยางยาง กึ๊ดบ่ดีอย่างตี้เฮาว่าเนี่ย ทำความเดือดร้อนหื้อตั๋วเก่า ปากั๋นเข้าไปในสวนเปิ้นเมื่อคืน ไปลักเอาบ่าเต้าเปิ้นมาคนแก่น อุ้มบ่าเต้าออกสวนมา คนตวยก้นหันหมวกเปิ้นสุบเยียะสวน ใจ๋สวน เปิ้นบ่เอาไปตวย หมวกยาวเปอเวอร์เปอเวอร์น่ะ เอากั้นแดดกั้นฝนเมื่อวัน มักง่ายไปเปียหมวกเปิ้นมาสุบตวย ตวยก้นเปื้อนออกมา ตั๋วไปก่อนก็หันเป๋นห่วงหมอตวยก้น อุ้มบ่าเต้าออกมา คนแก่นคนแก่นก็เหลียวผ่อเปื้อนมัน เปื้อนมันสุบหมวกมันบ่ฮู้ มันนึกว่าเจ้าของสวน กั๋วแหละ สร้างความเดือดร้อนหื้อตั๋วเอง กั๋ว เซาะบ่าเต้าล่น ล่นในหยังบ่ฮู้ หมอสุบหมวกก็บ่ฮู้เรื่อง หันกู้มันล่น บ่บอกหื้อกั๋น ก็เซาะบ่าเต้าล่นตวยกั๋น ไปแผวตี้ไหนตี้เบา เหลียวผ่อก็ยังล่นตวยมาอยู่ ก็ล่นไปแถม จ๋นปออิดปอหิว เมื่อลูนปูนป๋ายก็เลยต่างคนต่างอิด ก็เลยถามว่า คิงล่นอะหยัง ก็คิงบ่หันกาเจ๊กเจ้าของสวนสุบหมวกเปอเวอร์เปอเวอร์ ถามไปถามมาไปใจ้ยะฮายะ อันเนี้ยเลยเดือดร้อนบ่ดาย บ่าเต้าเปิ้นยังบ่แก่เตื้อ ก็ไปดิดของเปิ้น เดือดร้อนละ ตั๋วเองก็เดือดร้อนล่นปออิดปอหิว อันเนี้ยหาตุ๊กข์ใส่ตั๋ว อันนี้เป๋นบุคคลของเฮาในโลกเนี้ย หาเรื่องใส่ตั๋วตลอดเวลา หาความตุ๊กข์ใส่ตั๋วตลอดเวลา นอกจากนั้นก็บ่ฮักษาตั๋ว ผัวเปิ้นก็มีปกครองอยู่หั้นแล้ว ไปลักเล่นเมียเปิ้น เมียเปิ้นก็มีอยู่หั้นแล้ว ไปลักเล่นผัวเปิ้น อันเนี้ยหาตุ๊กข์ใส่ตั๋ว กำตี้บ่ดีอู้บ่ดีท้วง ก็เอามาท้วงมาอู้ ก็เลยเป๋นเหตุหื้อกิ๋นแหนงแคงใจ๋ ก่อนหาตุ๊กข์ใส่ตั๋ว เครื่องดองของเมาต่างๆ เป๋นเหล้ายาป๋าปิ้ง กิ๋นเข้าไปแล้ว มันไปทำลายกระเพาะลำไส้ ก็หาตุ๊กข์ใส่ตั๋ว เพราะว่าใจ๋คนเฮานี้มันไปยินดีกับมัน ยกย่องมัน จ๋นหน้าบวมบ่เหาะบ่แหะ ควรดีจะต๋ายต๋ามอายุขัย ก็เลยบั่นทอนอายุตั๋วเก่า ควรดีบ่เจ็บบ่เป๋นเตื้อ อวัยวะในร่างก๋าย เป๋นปอดกา เป๋นตับแข็งกา สารพัดอย่าง โรคนั้นโรคนี้ ก็ไปหาโรคภัยไข้เจ็บมาสู่ตั๋ว สร้างความเดือดร้อนหื้อตั๋ว ทั้งทำและทั้งพยายาม มันมีในโลกนี้ มีอยู่ปะเลอะปะเต๋ออยู่ ว่าหื้อก็บ่ได้ โกรธหื้อ เกียดหื้อ เจ็บใจ๋ ว่าเลิงเข้าเลิงเข้าก็บ่ใค่มาหากั๋นละ เพราะว่าในโลกนี้มันมีบุคคลจ๋ำพวกนี้อยู่ ของบ่ควรทำก็ไปทำ บ่ใจ้หน้าตี้ของตั๋วจะต้องทำ เซาะหาเรื่องใส่ตั๋วตลอดเวลา โดนจับ โดนยับ โดนใส่คอกใส่ขังเต้าใดก็ตึงบ่หลาบ กั๋วเสียประวัติกา กั๋วเสียจื้อเสียเสียงกา บ่หลาบบ่เข็ดหยัง ถือว่าเป๋นของม่วนของงันปู๊น ต๋อนเฒ่าต๋อนแก่ปู๊น จะได้ฮู้ว่าปู่ป้าน้าอา ป้ออุ๊ยแม่อุ๊ย ป้อแม่ก็ต๋ายไปหมดแล้ว ตั๋วจะไปเปิ้งปะอาศัยใผ ใผจะหื้อมาเปิ้งปะอาศัย เพราะตั๋วบ่ฮักตั๋วเก่า ทำลายแม้กระทั่งร่างก๋ายตั๋วเก่า มันสมองตั๋วเก่า บ่มีรถ ขอป้อขอแม่ซื้อหื้อ เล้าโลมอย่างอั้น ป้อแม่ก็มีเมตต๋า ลูก เอาไว้ไปโฮงฮ่ำโฮงเฮียนเหมือนกับเปิ้นกับต้านบ้านใต้บ้านเหนือ โอ้ ขี่โวยเหีย ป้อแม่เปิ้นเอิ้น ไอ้น้อย จะไปขี่โวยเขาเจ้น ก็ใค่โวยนะก็ซื้อมาขี่ อี้แถมเหมาะ หาเรื่องใส่ตั๋ว บ่เมินแข้งเถอะแข้งเถิก ต๋ำต๋าซอก ต๋ำหน้าต๋ำต๋า เถิกปะตกปะเสี้ยง เซาะหาเรื่องใส่ตั๋วตลอดเวลา พยายามบ่หื้อตั๋วนี้งอกงามไพบูลย์เจริญรุ่งเรืองขึ้น อาหารบางอย่างบ่ควรจะดีเอามากิ๋น เพราะเหตุว่าจะเป๋นพิษเป๋นภัยกับร่างก๋าย ก็เพราะตัณหาคือความอยาก กิเลสมันกุ้มลุมจิตใจ๋ หันว่าเป๋นของดีของงามไปหมด บางทีก็ทดลอง หมู่นี้เป๋นต้น ตี้ได้นำมาเสนอนี้เปื้ออยากจะหื้อผู้ฟังตังหลาย บ่ว่าจะเป๋นลูกเป๋นหลาน เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง พยายามหักห้ามใจ๋ อย่าไปเซาะหาความตุ๊กข์มาใส่ตั๋ว หาความเดือดร้อนมาใส่ตั๋ว พยายามหลีกเลี่ยง กำฮู้ต่างๆ มีปะเลอะปะเต๋อในบ้านเฮาเมืองเฮา พยายามหลีกเลี่ยงวิชาตี้มันบ่ดี ละอ่อนหลายคนโดนเปิ้นไล่ออกโฮงเฮียน วิชาคณิตศาสตร์ วิทยาศาสตร์ ภาษาศาสตร์ สุขภาพ สุขศึกษา วิชาสารพัดอย่าง ครูแนะนำพร่ำสอน บ่สนใจ๋ หนีเฮียน ไปเฮียนวิชาอย่างอื่น วิชาเอายาเสพติดมากิ๋นพ่อง หรือว่าฮู้เปิ้นว่าก๋านแป๋งระเบิด แป๋งจาใด แป๋งบ่าทบยักษ์ แป๋งจาใด ไปเซาะหาวิชานั้น ครูบาอาจ๋ารย์หันเตื้อนึ่งก็ตักเตื๋อน สองเตื้อก็ตักเตื๋อน เตื้อตี้สามก็อยู่กับโฮงเฮียนบ่ได้ละ ถ้าอยู่ต่อไปก็เป๋นตั๋วอย่างตี้บ่ดีของนักเฮียนแหมหลายร้อยคน ระเบียบเปิ้นมีเจื้ออั้น ก็เลยลงโต้ษลงทัณฑ์ไล่ออกโฮงเฮียนก๋างคัน เพราะเหตุว่าคนเฮานี่หาตุ๊กข์ใส่ตั๋ว อันตุ๊กข์เยียะเวียกเยียะก๋านนี่เปิ้นบ่นับเข้าตี้นี่ เยียะเวียกเยียะก๋านนี่มันบ่เดือดร้อนหยัง เพราะเป๋นก๋านอาชีพ แต่อันตี้มันบ่ดีนั้นบ่ใจ้เรื่องของเฮา ธุระของเฮา หมู่นี้เป๋นต้น ขอหื้อผู้ฟังตังหลาย เฮาจะได้พยายามทำหน้าตี้ของเฮา บ่หื้อมันเดือดร้อน คนอื่นก็บ่เดือดร้อน บ่ว่าตั๋วเฮา บ่ว่าคนอื่น หื้อมันดีมันงามเจริญรุ่งเรืองขึ้นต่อไป เพราะว่าเปิ้นแบ่งบุคคลไว้สี่จ๋ำพวก พยายามหื้อตนเองเดือดร้อน พยายามหื้อคนอื่นเดือดร้อน พยายามหื้อตั๋วเองและคนอื่นเดือดร้อน พยายามบ่หื้อตนเองและเดือดร้อน มีสี่จ๋ำพวก แต่จ๋ำพวกตี้สี่นี่ดี ตึงตั๋วเองก็บ่เดือดร้อน คนอื่นก็บ่เดือดร้อน มีวิธีใด บางเตื้อเฮาใค่มันดีแต๊ แต่มันบ่ดีกับคนส่วนรวม เฮาก็ย้าง เฮาบ่ใจ้อยู่คนเดียวเฮาได้ เฮาก็ต้องอาศัยพรรคพวกเปื้อนฝูง ปี้น้องเปื้อนบ้านใก้เฮือนเคียง ขอหื้อพยายามจะไปหื้อตั๋วเดือดร้อนนำไป ของมันมีแล้วอยู่ใจ๊ได้อยู่ ก็พยายามใจ๊ได้ไป อย่าไปฟั่งซื้อมาแถมใหม่ ฟั่งดาวมาแถมใหม่ มันซ้อนสองซ้อนสามอยู่หั้น อันเก่ายังส่งบ่เสี้ยงเตื้อ เอาอันใหม่มาแถม สร้างตั๋วเองหื้อเดือดร้อน ไปในบ้านในจอง คนสองคนมีรถเครื่องสองคัน สามคนมีรถเครื่องสามคัน อันเนี้ยพยายามหื้อครอบครัวหื้อตั๋วเองเดือดร้อนนักขึ้น เพราะคนเฮาบ่ได้ข้อมูลตี้ถูกต้อง ถือว่าก๋านทำน่ะถูกต้องแล้ว ตี้นำมาเสนอนี้เพราะว่าเกยได้หันนะ บางทีเอารถมาเจิม คันเก่ายังส่งบ่หมดเตื้อ เอาคันใหม่มาแถมแล้ว แล้วก็เดือดร้อนว่าบ่มีสตางค์ บ่นอยู่ตลอดเวลา บ่มีความสุขบานหวั่นใจ๋สักเตื้อ กำสอนเหล่านี้มาจากพระไตรปิฎก จะเป๋นกำสอนในตางพระพุทธศาสนา ปี้ฮู้ปี้ป๋อง น้องฮู้น้องกล่าว เป๋นก๋านตักเตื๋อนกั๋น เป๋นชั่วครั้งชั่วคราว หื้อคนเฮาได้ชะงัก ป้อนข้อมูลในตางตี้ถูก ธรรมะนี้บ่เป๋นพิษเป๋นภัยหยังกับใผ ยังทำหื้อชุมชนนี้เจริญขึ้น เข้มแข็งขึ้น ถ้าเป๋นอย่างอื่นนี้เฮาบ่ว่า สมมุติว่าเฮาขายข้าวสาร ควรจะเอาพริก เอาเกลือ เอาหอม บั่วหอมเตียมมาขายตวยเพิ่มขึ้น อันนี้มันบ่ใจ้สร้างความเดือดร้อนหื้อตั๋วเอง ตั๋วเองยังได้ขายสิ่งเหล่านั้นต่ออีก อันนี้กึ๊ดว่าบ่ใจ้กำสอนในตางตี้นี้ ตี้นี่หมายความว่าสร้างความเดือดร้อนหื้อตั๋วเอง ในครอบครัวตั๋วเอง ในสังคมของตั๋วเอง ใผตี้ยังบ่ลุก ลุกเหียก่อนเน่อ ลุกก่อนหนูนกหนู เปิ้นออกฮางไปเซาะว่าหากิ๋นแล้ว คนก็ยังบุ่มในเฮือนหั้นอยู่ เปิ้นว่ามันเป๋นขี้ข้าของความเกียจคร้าน มันจะจักเฮาจ๋มดิ่งอยู่ในความบ่ดี เปิ้นไปแผวตี้ไหนตี้เบาแล้ว เฮายังบ่ลุกเตื้อ ลุกเหียเน่อ ลุกล้างหน้าล้างต๋า อาบน้ำฟังธรรม เตรียมตั๋วไปเยียะเวียกเยียะก๋านหื้อเพิ่มเติมขึ้น ก๋านลุกเจ๊านี้บ่ใจ้เป๋นทรมานตั๋วเอง เป๋นก๋านฝึกจิตฝึกใจ๋ ฮัลโหล ฮัลโหล กราบนมัสการตุ๊ลุง เออ เจริญพร จื้อนี่ก็สำคัญเนาะตุ๊ลุงเนาะ ฮะ จื้อนี่สำคัญเหมือนกั๋นเนาะ จื้อ เจ้า จื้อแม่ทองนี่นะ โอ้ โอ้ อลังก๋านเน่อ วัดต้านอาจ๋ารย์ใหญ่นะ โอ้ จื้อตุ๊ลุงแหละ เจ้า ทองบ่าเดี่ยวแปงเท่านั้น เจ้า กับตุ๊ลุงทองวัดอันพระธาตุศรีจอมตองอะ เออ ธาตุจอมตองก็ทองเนาะ เจ้า กับพระธาตุจอมตองเนาะ แม่ริมก็ทองเนาะ เจ้า เออ นะ จื้อนี่สำคัญเนาะ จื้อ บารมีสูงเนาะ อ๋อ บารมีสูงกะ โอ้ ไปแต่ว่าอลังก๋านขนาดตุ๊ลุง โอ้ วันนี้ได้ขึ้นสวรรค์น่ะ ไปตวยใผ จั๊นสี่อะ มีห้าจั๊นน่ะ ฮะ มีห้าจั๊นน่ะ โอ้ จั๊นสี่อะ ไปทำบุญแต่ว่า อลังก๋านกะ เจ้า โอ้ โอ้ ห้าจั๊นก่อน เนี่ย ตี้ 15 ไร่ 15 ไร่ก่อน เจ้า โอ้ ตี้ตึงห้าจั๊นเนี่ย 63 ล้านน่ะ โอ้ แม่ชีเปิ้นทำบุญแต่ว่า 10 ล้านน่ะ เป๋นอะหยัง เป๋นอาคารหยังอะ ฮะ เป๋นอาคารหยังอะ อ๋อ อาคารสงฆ์นั่นกะ ปฏิบัติธรรมอะเนาะ อ๋อ ปฏิบัติธรรมนั่นกะ โอ้ เปิ้นแต่งงั้น กุฏิ อ๋อ เพื่อน พระสงฆ์แหมไปตางออกว่ะ เออ ยาวเหยียดเลยอะ โอ้ ไปกุฏิเลยอาจ๋ารย์ เออ 15 ไฮ่ก่อนเน่อ 15 ไฮ่ เจ้า จะสร้างแหมเยียะ 50 กว่าล้าน เจ้า อลังก๋านเน่อ สร้างหั้นน่ะ 63 ล้าน โอ้ อาจ๋ารย์นี่นะ เออ โอ้โห ม่วนแต๊ตุ๊ลุงไปนะ เออ โอ้ เป๋นบุญต๋าของข้าเจ้าเลย เออ ได้ไปหันน่ะ เจ้า โอ้ ไปผ่อกะ เจ้า ม่วนดี เออ ความเจริญของศาสนา เกยขึ้นมาหลายจั๊นละ มันม่วนเต้าว่า เออ มันเย็นอกเย็นใจ๋ บอกบ่ถูก ขึ้นคันไดกะขึ้นลิฟต์ ขึ้นลิฟต์ก็มี แล้วขึ้นคันได เออ เดี๋ยวนะ ตุ๊เจ้าไปขึ้นลิฟต์ชั้นไปอยู่ โอ้ แต่ เจ้า เอา วันนี้ตุ๊ลุงจะไปผ่อ ห้องตี้ทำบุญก็ม่วน เออ ต้านอาจ๋ารย์ปานปอนบุญ เออ ถ้าปอนปุ๊บมันเมินเนาะ เออ มันเมินบริจาคแล้วก็มาเอาไหว้ตางในวัด ไหว้ตางในวัดเสร็จแล้วขึ้นรถขึ้นหยัง ลงรถหยังลงมาเถิงบ้าน 3 โมงพอดี โอ้ อาจ๋ารย์ว่าจะกินเถิง 3 โมงพอดีว่ะ เออ ก็นึกว่าอาจ๋ารย์ออกวัดไปเจ๊าก็บ่ได้สักกำ เออ ว่าเปิ้นเอารถมาเทียบ แต่ว่าเปิ้นนั่นก่อน นี่วัดหั้นอยู่ อยู่วัดหั้นอยู่อะ เออ ไปว่าถ้าปิดบ่ปะ ต้านอาจ๋ารย์สักกำเปิ้นพักผ่อนนี่ว่ะ เออ อ๋อ ตุ๊ลุงเตียเนาะ เจริญพรเน่อ เจ้า ฮัลโหล ฮัลโหล นมัสการเจ้า เออ มาจากลำปูนเจ้า ตี้ไหนก่อ บ้านล่องเจ้า บ้านโฮ่ง บ้านล่องเจ้า บ้านล่อง เจ้า ตี้ไปหาตุ๊ลุง เออ หนองเต้าอะ เจ้า แต่ว่าเปื้อนเจ้ามันลุกเทศน์มา ตี้มันไปหาตุ๊ลุงต๋อนนั้นน่ะ ตี้มันเอาแบนไปถวายตุ๊ลุงนั่นน่ะ เออ มันบอกว่าอัน พวกเจ้าคณะอันวัดเจ็ดลินก็มาอีกเหรอ เออ เหรอ อันแล้วมันก็ว่าอัน แล้วเจ้าก็ถามว่า ตุ๊ลุงทองไปก้าอีกเหรอ อันบอกว่าประหารนี่เหรอ โอ้ เจ้าลืมไป วันนี้เปิ้นไปฟอกเลือดอีกเหรอ เออ แม่นน่ะ อัน เออ แล้วเปิ้นจะมาหื้อ เดี๋ยวลองโทรไปถามเปิ้นลอ เออ บอก แล้วเปิ้นจะมีเถิงวันตี้ 21 นะเจ้า 21 ปู๊นก่อน สมเด็จกรุงเทพฯจะขึ้นมา เปิ้นจะมาเมื่อใดเจ้า เจ้าคณะภาค วันตี้ 21 นะกะฮะ อ๋อ วันตี้ 21 เจ้าของก็จะไปกั๋นเจ้า เออ ไปวันนะม่วน เอา ปุ้นกึ๊ดแต๊กึ๊ดว่าห้าจั๊นก่อน เจ้า นมัสการนะเจ้า เจ้า บ้านล่องเนาะ เจ้า บ้านล่องหนองเต้า จังหวัดลำปูน เออ บ่งชัดว่าพระพุทธศาสนานี้เจริญรุ่งเรืองขึ้น ฮัลโหล ครับ ไหว้ ไหว้สาปารมี ถ้าคนตี้มีโลกธรรมเกิดขึ้น มักถือยศถือศักดิ์ไปเข้าหาก็บ่เข้าล้ำได้ บ่ได้ฮับแต่งตั้งอย่างนี้ก็ โอ้ คบกั๋นดี พอได้ฮับแต่งตั้งไว้ เอาเข้าก็ใค่อู้เข้าไป โลกธรรมนี่ มันมีกี่อย่าง เฮาจะใจ๊หยังมาแก้ฮะ ขอไหว้สาครับ ยินดีเน่อ แต่ว่ามีแม่ออกโทรมาว่า อี่ลุงตี้ถามปัญหาดีๆ มันยังไปบวชเหรอ เก่งแต๊เก่งว่า แต่เปิ้นถามมาว่า คนตี้มียศถาบรรดาศักดิ์แอ๊กท่า จะเอาธรรมหยังมาแก้วะ ฮัลโหล นมัสการเจ้า จั่งจะก้อย จะก้อยว่า อ๋อ นมัสการเจ้า ได้ยินละ อันนี้โทรมาจากแม่วางนะเจ้า โอ้ แม่วางปู๊นแหละ เจ้า อันวันพูกว่าเจ้าค่อยไปตี้วัด ตี้บ้านศรีวังคารนั่นนะ อันถ้าเฮาลุก อันแม่วางนี่ไปขึ้นรถบ้านกาดนี่เนาะ แล้วจะไปลงตี้ไหนเจ้า รถประจ๋ำตาง รถส่วนตั๋วกับว่ารถประจ๋ำตาง รถประจ๋ำตางเจ้า ไปรถสันทราย รถแม่โจ้ อ๋อ แล้วคิวรถก็มีตี้ไหนเจ้า คิวแม่โจ้นี่อยู่ไหนบ่ฮู้เน่อ อ๋อ ตุ๊ลุงซ้ำบ่ได้เกยหมู่นี้นะ เมินละ อ๋อ สมมุติว่าถ้าเฮาไปรถส่วนตั๋วนี่ ไปตางใดอะเจ้า ไปตางสันทรายก็ได้ ไปตางแม่โจ้ก็ได้ อันลุกตี้แม่โจ้หั้นไปไก๋ก่อเจ้า ลุกแม่โจ้นี่ล่องไปแถมไปศรีวังคารนี่ มันจะกดหั้นกดนี่ประมาณบ่เกิน 5 กิโล โอ้ ไก๋เหมือนกั๋น เนาะ บ่เกิน บ่เกิน บ่ไก๋ ถ้ามีรถนะ เจ้า อ๋อ เปิ้นก็อยู่ใก้ถนนใหญ่แน่เนาะ อ๋อ บ่ใก้ อยู่ในป่าปู๊น โอ้ ในป่า เข้าในป่าปู๊น เพราะบ้านคนนัก เป๋นไฮ่เป๋นสวน เป๋นรีสอร์ท บ่กั๋วหยังสักอย่างอะ เจ้า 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 มันจะข้ามคลองไปแถม คลองชลประทาน โอ้ ข้ามไปแถมไปตางในปู๊นแถมหน้อย บ่ไก๋ เจ้า เปิ้นตึงปักธงไว้ ไปหนตางสันทรายเส้นเก่านะ เจ้า ตี้จะปลดออกแม่โจ้หั้นก็ได้ ไปลงตี้สามแยกแม่โจ้ เข้าตางขวามือล่องไปแถมก็ได้ เจ้า เจ้า ได้ตึงสองตางเน่อ โอ้ ใค่หื้อไปกั๋นนักๆ เน่อ ไปชมบารมีของเปิ้น เจ้า คนมั่งปออยู่ปอกิ๋นนี่เปิ้นบ่เอาไว้เป๋นส่วนตั๋ว เอาไว้เปื้อพระพุทธศาสนา เจ้า ตุ๊ลุงเกยไปหันละ มีก๋านเตสน์ตวยก่อเจ้า ฮะ มีเปิ้นเตสน์ตวยก่อเจ้า เปิ้นจะเตสน์ตวยก่า อ๋อ เตสน์ตวย ตานตวย หยังตวย มีหลายอย่าง ปฏิบัติธรรมตี้หั้นนี่บ่มีเตสน์ มีปฏิบัติธรรม อ๋อ โอ้ ฝรั่งกู้ชาติเน่อ เปิ้นมาปฏิบัติหั้นนะ เจ้า เตื้อใน 3 วัน 7 วัน เจ้า โอ้ น่าอัศจรรย์ใจ๋เน่อ เจ้า ละอ่อนอายุ 20 ป๋าย 14 34 30 อย่างเนี้ย เจ้า ละอ่อนฝรั่งนะ มันว่าน่าทึ่งใจมาก ไม่นึกว่าพระพุทธศาสนาจะมีของดีอย่างนี้ มันว่า เจ้า คน ก็ม่วนแต๊เนาะ โอ้ ม่วนแต๊ก่ะ โอ้ ม่วนอกม่วนใจ๋ เจ้า เปิ้นเอาของแต๊ไป เจ้า ไปป้อนหื้อฝรั่ง เฮานี่มันสูนกั๋น กิ๋นกิ๋นตานตาน เจ้า บางเตื้อก็มีมารมาผจญเหียก็มี เจ้า เนาะ เจ้า วันนั้นเจ้าก็ไปแล้วตี้แม่วางตี้วัดสัพพัญญู อ๋อ อันแหละ เจ้า อันนั้นมีก๋านเตสน์ตวยเนาะ เจ้า ม่วนดีเนาะ โอ้ เจ้าเตสน์ก็ม่วน เจ้า แล้วก็คนก็หลายใบหลายบอด เจ้า อ๋อ นมัสการเจ้า เจ้า กิ๋นข้าวแล้วยัง ยังบ่ได้กิ๋นเจ้า กำเดียวกิ๋นข้าวเหียเนาะ เจ้า เจ้า ไปเยียะเวียกเยียะก๋านเหียเน่อ เป๋นตี้น่าอภิรมย์จมจื้นยินดี คนเข้าวัดเข้าวากั๋น อาบน้ำฟังธรรมกั๋น มันเป๋นก๋านแก้ตุ๊กข์ตางจิตตางใจ๋ ฮัลโหล ฮัลโหล ไหว้สาเจ้า จากหนองเต้าคำนะเจ้า ฮะ หนองเต้าคำ อ๋อ หนองเต้าคำ เจ้า แต่ซ้ายเนาะ เจ้า ตี้เปิ้นจะมาอันนี้นะเจ้า จะไปก่อ เจ้าไปก่ะ เออ แต่ปันเปิ้นลุกตั้งแต่วางมาเจ้า มาลงมาขึ้นรถ ถ้ามารถ คนรถคิวอะเจ้า ขึ้นตี้โอ๊ะจิมเฮงอะเจ้า รถคิว อ๋อ โอ๊ะจิมเฮงหั้นก่ะ คิวรถมีหั้นแหละ เจ้า คิวรถมีหั้น เออ แล้วก็เอามาน่ะ มาลงตี้ป่าเหมือดอะเจ้า เออ ลงตี้ป่าเหมือด ลงแล้วก็ตั้งซื่อเข้ามาเลยน่ะเจ้า เออ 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 ตั้งซื่อเข้ามาแล้วก็มาตี้อันสี่แยก อบต.ป่าไฮอะเจ้า เออ เออ แล้วก็เลี้ยวขวาขึ้นไปอะ เออ เลี้ยวขวาขึ้นไปแล้วก็เลี้ยวซ้ายอะ เออ เลี้ยวซ้ายแล้วเลี้ยวขวาถึงพอดีอะเจ้า โอ้ เลี้ยวซ้ายเลี้ยวขวา มีสองโค้งอะเนาะ เจ้า มันจะข้ามสะพานไปกำเดียว เออ ข้ามสะพานกำเดียวก็ถึงอะเนาะ เจ้า เขาเปิ้นถึงปักจ้อปักตุง โอ้ ปักจ้อปักตุงเนาะ เจ้า เครื่องหมายมีเนาะ ถ้าไปรถคิวก็ไปตี้โอ๊ะจิมเฮง ลงรถตี้ป่าเหมือดเจ้า ลงรถตี้ป่าเหมือด เออ ลงรถตี้ป่าเหมือด เออ ตรงรถอัน เออ ประจ๋ำทางเขาก็มีเหมือนกั๋น เออ ยินดี ถ้ามาตางแม่โจ้นี่จะงงเลยเจ้า ฮะ ถ้ามาตางแม่โจ้นี่จะงง ต้องมาลง มาตางแม่โจ้นี่งงเนาะ เจ้า ไปตางสันทรายนี่บ่งงเนาะ เจ้า บ่งงเจ้า ยินดีเนาะตี้บอกตางหื้อเปิ้นนะ เจ้า เจ้า เออ บอกตาง เจ้า เพื่อไป เจ้า เออ ไปทำบุญทำตาน ขอเจริญพร มีคนใจ๋บุญ ฮัลโหล ฮัลโหล กราบนมัสการเจ้า เออ พอดีน้องอยากได้ถามตุ๊ลุงว่า ถ้าต๋อนเย็นน้องจะไปได้ก่อเจ้า ฮะ ตี้เปิ้นปฏิบัติธรรมเนี่ยเจ้า จะถามว่าเตื้อใดก่อ ถ้าบ่ได้ไปต๋อนกลางวันเนี่ย ก็จะไปต๋อนเมื่อคืนเนี่ย เออ เมื่อคืนจะมีหยังแล้วก็หา อ๋อ มันบ่ใจ้มีงานเนาะ บ่มีงานเกี่ยวกับศาสนาเต้าอั้นน่ะ มีงาน เปิ้นมีเมื่อวันน่ะก่ะ เมื่อคืนจะมี บ่มีงานรื่นเริงหยังสักอย่าง เรียกว่าเปิ้นปฏิบัติธรรมเนี่ยเจ้า เออ เออ ถ้าจะบ่ได้ก็หา เจ้า ถ้าจะบ่ได้ ต๋ามมันกึ๊ดใจ๋นี่นะ ตี้มันสงบลูก ไปกับเมื่อวันเถอะเนาะ อ๋อ เจ้า เออ กราบนมัสการเจ้า ไปเมื่อใดก็ได้เนาะ เจ้า ไปวันพูกก็ได้ วันพูกซ้ำดี เออ เจริญพร ฮัลโหล ฮัลโหล ไหว้สาครับผม เออ เออ อันนี้ขอถามปัญหาอันลุงตี้อยู่ป่าม่วงกำเนิด เออ ว่ากิ๋นบ่ฮู้จักอิ่มน่ะ มันมีกี่อย่าง เออ ถามลุงป่าม่วงกำเนิด เออ ลุงปางม่วงเนาะ ครับผม เออ อี่ลุงเหย ป้อหนานปางม่วง กิ๋นบ่ฮู้จักอิ่มนี่มีกี่อย่าง ปู้นเน่อ ตังเมืองกืด ตังบ้านจ๊างปู้น เปิ้นถามมาเน่อ อี่ลุงปางม่วงตอบได้ก็ตอบมาเน่อ คนตี้มียศ ลาภยศสรรเสริญสุขแล้วแอ๊ก ถ้าจะเอาหยังมาแก้ เออ หลุดไปเหียแล้ว อี่ลุงปางม่วงเปิ้นถามว่า คนตี้มีลาภ มียศ มีสรรเสริญ มีสุข แล้วก็อวดตั๋ว บ่ใค่เข้าหมู่เข้าเปื้อน เอาหยังมาแก้ ฮัลโหล ครับ ไหว้สาครับ เออ กิ๋นบ่ฮู้จักอิ่ม จริงๆ นี่เก่งก็ตังถาม ตอบบ่ค่อยเก่ง ก็นัตถิตัณหาสมานาที แม่น้ำเสมอด้วยตัณหาไม่มี มีกามตัณหา ภวตัณหา วิภวตัณหา อย่างเนี้ยครับ ความบ่พอครับ บ่ฮู้จักอิ่มเนาะ เออ เออ เปิ้นตอบมาแล้วเน่อ นัตถิตัณหาสมานาที แม่น้ำเสมอด้วยตัณหาไม่มี น้ำท่วมบ้านท่วมเมืองยังฮู้เหือดฮู้แห้ง ตัณหาของคนนี่บ่ฮู้เหือดฮู้แห้งสักเตื้อ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ตอบปัญหาลุงปางม่วงตะกี้ เออ กดเมื่อใดก็บ่ได้สักเตื้อ ได้ทำอคติสี่เจ้า เออ ถ้าบ่มีอคติสี่ก็เป๋นผู้ใหญ่ผู้โตได้สบายอยู่แล้ว เออ เจ้าเนาะ เออ ถ้าแม่นน่ะเนาะ เจ้า เจ้า เอาเน่อ ป้อออกแม่ออก ปี้น้องตังหลายเน่อ บ่าเดี่ยวนี้มาเวอร์ชั่นใหม่แถมเนาะ เปิ้นบ่หื้อล้ำ 8 โมง บ่หื้อล้ำ 7 โมง เพราะว่าจะต้องมีรายการอื่น ฮัลโหล นมัสการเจ้าตุ๊ลุง เออ ตุ๊ลุงจะมาวัดพระธาตุจอมตองเมื่อใดกะเจ้า วันนั้นเจ้าไปนะ วันตี้ 17 นะ โอ้ย มีความสุขอิ่มบุญแต๊ๆ ละตุ๊ลุง ไปเตื้อไหน ไปวันตี้ 17 นั่นกะ ไปตี้ไหน ไปตี้วัดพระธาตุจอมตอง อ๋อ อั้นกา เจ้า เป๋นจะใด มีความสุขล่ะ เจ้า มีความสุข ฮู้สึกว่าอิ่มบุญขนาดนั้น วันนั้นน่ะ โอ้ คนใดได้ไปจึงดีแต๊ๆ เจ้า เจ้า เออ โอ้ย มาบ้านบ่เจ็บบ่เหนื่อยบ่หยังสักอย่าง บุญต๊ะ เจ้า แบบว่าบุญนี่มันอย่างนี้นะเนาะ อยู่ไก๋ก่อนี่ อยู่ตี้ไหน เจ้า อยู่ตังฮ้านหั้นล่ะตุ๊ลุง อ๋อ ลุกฮ้านไปฮ้านลง เจ้า มันบ่ปลอดภัย เจ้า อันตุ๊ลุงจะมาวันนี้มากกว่าเจ้า เจ้า วันนี้เจ้าว่าจะไปเหมือนกั๋นนะเจ้า ไปอยู่ เจ้า โอ้ บ่ก๋านโน่นนี่ เดี๋ยวจะไปหาตุ๊ลุงตวยนะเจ้า เออ คันผ่อคนงามเนาะ เจ้า ได้ยินแต่เสียง บ่ได้หันตั๋วสักเตื้อนั่นน่ะ คนงาม งามตี้ใจ๋ ใช่ใบหน้าเนาะ เจ้า เจ้า เออ คนงามตี้ใจ๋ อยากตี้ไหนมันบุญ เฮาก็อยากไปเนาะตุ๊ลุงเนาะ เจ้า ไปฮู้สึกมันมีความสุขเนี่ย มีความสุขแต๊นะ เจ้า บ่ใจ้ว่าสุขกำเดียวนะ สุขเมินนะ เจ้า เออ ไปผ่ออย่างอื่นนี่กำเดียวก็หายละเนาะ เจ้า ไปตี้บุญนี่มันอิ่มเมินเนาะ เจ้า อิ่มอกอิ่มใจ๋ อิ่มบุญเนาะ เออ ตุ๊ลุงเนาะ อิ่มอกอิ่มใจ๋ แต่อิ่มบุญ เจ้า ฮู้สึกว่าอิ่มบุญนี่มันแบบนี้น่ะเนาะ โอ้ อย่างอี้ก่ะ เจ้า เอ้า มันบ่ฮู้หายสักเตื้อ เจ้า กึ๊ดใจ๋เมื่อใด ภูมิใจ๋ขนาดเลย กึ๊ดใจ๋เมื่อใดมีความสุขเต้าอั้น เจ้า เออ อันน้ำตี้ละเนาะตุ๊ลุง เจ้า เออ เจ้า เจ้า เออ เอาเน่อ ตุ๊ลุงจะปั่นปอนแล้วเน่อ โอ้ อันเนี้ย เนี่ย ฮัลโหล โอ้ หลุดไปเหียแล้ว เออ ตุ๊ลุงจะปั่นปอนแล้วเน่อ พนมมือขึ้นเน่อ ยกมือไหว้เน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขะโรคา พยา เวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา ไชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวะ สะตา วะสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ครับ ปิ๊กมาปะกับกั๋นเท่านั้นนะครับ สาระธรรมกำเมือง จากผม วิโรจน์ อินทนนท์ ภาควิชาปรัชญาและศาสนา คณะมนุษยศาสตร์ มหาวิทยาลัยเจียงใหม่ครับ เฮาปะกั๋นวันนี้ FM 104.5 เมกะเฮิรตซ์ครับ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมของวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ เตื้อตี้แล้วอู้กั๋นเถิงเรื่องของพระมาลัยนะฮะ ธรรมมาลัยโผดนะครับ แล้วก็ไล่กั๋นไปเถิงป๊ดนะฮะ บนสวรรค์ว่าพระมาลัยนั้นเนี่ยนะครับ ได้ไปตี้ไหนพ่อง แล้วก็อู้กั๋นเถิงว่าโดยส่วนนักแล้วเนี่ยนะครับ ตี้เฮาได้ยินตุ๊เจ้าเปิ้นเอามาเตสน์ ก็คือพระมาลัยโผดนะ หรือว่ามาลัยโผดโลก จะเป๋นเรื่องเกี่ยวกับพระมาลัยไปแอ่วหม้อนรก ไปปะใส่พญายมพิบาล แล้วก็ได้อู้ได้จ๋ากับเปิ้น เปิ้นก็สั่งกำมาบอกนะ กับคนจาวนอกยมปู นั่นก็คือสั่งหื้อพระมาลัยเนี่ยปิ๊กมาบอกหื้อคนตังหลาย ว่าหื้อได้กระทำบุญ ฮักษาศีล เจริญเมตตาภาวนา เปื้อว่าจะได้ไปเกิดบนสวรรค์จั๊นฟ้า เพราะว่าพญายมพิบาลหันว่า โอ้ หม้อนรกนี่มันลงไปเกิดกั๋นนักล้ำไป มาเถิงต๋อนนึ่ง ผมก็อู้เถิงเรื่องของพระมาลัยภาคสวรรค์ คือต๋อนตี้พระมาลัยได้ขึ้นไปบนสวรรค์ หลังจากตี้ได้ฮับเอาดอกบัวจากจายตุ๊กตะคนนึ่ง ตุ๊กตะคนนี้บ่มีอะหยังมาใส่บาตร เก็บดอกบัวมาได้ ก็เลยเอาไปตาน หันอันพระมาลัยมากุมบาตร ก็เลยเอาดอกบัวใส่บาตร พระมาลัยก็กึ๊ดว่าจะเยียะจาใด เปื้อตี้จะหื้อมันได้ผละอานิสงส์กับอันจายตุ๊กตะคนนี้ ก็เลยเอาดอกบัวเนี่ยไปไหว้สาพระเกศแก้วจุลมณี สรีมหาธาตุตี้บนตาวติงสา เมื่อไปเถิงตี้ปู๊นแล้วก็เลยไปปะใส่เตวบุตร ซึ่งต่อไปในวันข้างหน้าจะได้เป๋นพระศรีอริยเมตไตร ก็เลยไปถามพญาอินทร์นะ ว่าอันเนี้ยแม่นนะบ่นะ ตี้จะมาเป๋นพระศรีอริยเมตไตรนะ พญาอินทร์ก็บอกว่าแม่นละ เปิ้นก็เลยเข้าไปหา พระมาลัยเนี่ยนะ ก็เลยเข้าไปอู้จ๋ากั๋นกับเตวบุตรตี้จะมาเป๋นพระศรีอริยเมตไตร แล้วก็อู้หวั่นว่า คนในโลกมนุษย์เนี่ย เวลาเขาทำบุญเนี่ย สิ่งนึ่งซึ่งเขาต้องการก็คือว่าอยากจะไปเกิดร่วมสมัยของพระศรีอารย์ หรือพระศรีอริยเมตไตรเนี่ยนะ ก็เลยถามเปิ้นว่าเยียะจาใดตี้จะหื้อไปเกิดร่วมสมัยพระศรีอารย์ได้ เตวบุตรนั้นก็บอกว่า ถ้าต้องการตี้จะไปเกิดร่วมสมัยพระศรีอารย์ ก็หื้อคนเหล่านั้นฟังเตสน์มหาจาติเวสสันดรเนี่ยนะฮะ หื้อได้ครบตึง 13 ผูก แล้วก็ฟังอย่างติดต่อกั๋น โดยอานิสงส์ตี้เกิดขึ้นจากก๋านตี้ได้ฟังเตสน์อันนั้นน่ะนะ ก็จะได้ไปเกิดร่วมสมัยพระศรีอารย์นะ สมัยพระศรีอารย์นั้นเปิ้นว่ากั๋นเอาไว้อี้ว่ามันจะเป๋น ทุกอย่างมันจะเป๋นติ๊บหมดอะนะ โลกจะมีแต่ความสุขสงบร่มเย็น มีต้นกัลปพฤกษ์เกิดขึ้นตี้สี่มุมเมือง ใผใค่ได้อะหยังก็ไปสิเอาตี้หั้นนะ ตั้งจิตปรารถนาเอานะ แล้วก็เอาไม้เส้าไปสิเอา แม่นลงมา เฮาก็จะได้ต๋ามตี้เฮาต้องก๋าน โอ้ ถ้าจะว่าประเดี๋ยวนี้ ใค่ได้มือถือ รถยนต์ ตู้เย็นเนาะนะ ทีวี จอแบน โน้ตบุ๊ก อะหยังนี่นะ ตั้งจิตปรารถนาเอา แล้วก็ไปสิเอาตี้ต้นกัลปพฤกษ์หั้นนะ แล้วจะได้ตวยหั้นนะ นะครับ อันนี้เปิ้นก็ว่ากั๋นว่าอย่างอั้นนะครับ ทีนี้ พระมาลัยนะ ก็เลยนำเอาข่าวสารอันเนี้ยนะ มาบอกหื้อกับคนในโลกมนุษย์เฮา ดังนั้นเฮาจะหันได้ว่า คนตังบ้านเฮาเนี่ยนะ เฮาเตสน์มหาจาตินี่ เปิ้นว่าถ้าจะเตสน์มหาจาติหื้อมันได้บุญนักนะ มันจะต้องเตสน์หื้อมันได้ตึง 13 กัณฑ์นะ แล้วคนฟังก็ฟังหื้อมันครบ 13 กัณฑ์ ถ้ามันได้ตึง 13 กัณฑ์แล้วเนี่ย โอ้ จะเป๋นผละอานิสงส์นะ กับตั๋วของเฮานักนะ โดยเฉพาะอย่างยิ่งก็คือก๋านไปเกิดร่วมสมัยของพระศรีอารย์เนี่ย แล้วก็อันบ้านเฮา เฮานิยมนะ ในก๋านฟังเตสน์มหาจาติกั๋นในเดือนยี่เป็ง คือของเฮาแต่ก่อนเนี่ยนะ ยี่เป็งของเฮานะมันลอยกระทงเนี่ยนะ ตี้มันอย่างตี้เฮาลอยกั๋นอยู่ประเดี๋ยวเนี่ยนะ มันบ่มี เพราะฉะนั้นในเดือนยี่เนี่ยนะ เฮาจะมาฟังเตสน์กั๋นละนะ ไล่กั๋นมาตั้งแต่เจ๊านะ เสร็จแล้วฟังเตสน์จบแล้วเฮาจะไปล่องสะเปา ล่องสะเปาก็คือตี้วัดก็จะแป๋งสะเปาไว้ลำนึ่ง คนตังหลายก็จะเอาครัวเอาของอะหยังมาใส่ในหั้นนะ เป๋นของกิ๋นของว่า ในเวลาตี้เตสน์จบแล้ว ก็จะเอาสะเปาเนี่ยนะฮะ ไปล่องตี้น้ำ คือคนตึงหมดตึงมวลนะครับ ในหมู่บ้านนั้นนะ ได้ฮ่วมกั๋นแห่แหนแต๋นแต๊กั๋นไปหรอกนะ มันเป๋นก๋านส่ง เหมือนกับว่า เอาข้าวป๋าอาหารตังหลายส่งไปหื้อกับผีต๋ายเก่าเน่าเมินนะ อันนี้ก็ส่งกั๋นไปนะครับ อันนั้นคือฮีตฮอยของบ้านเฮานะครับ แต่ประเดี๋ยวนี้เฮาก็เอามาแป๋งกระทงนะฮะ อย่างเจ้นสมัยสุโขทัยตี้เปิ้นเยียะกั๋นนะครับ ตี้เปิ้นว่าเผาเทียนเล่นไฟนะฮะ แล้วก็ลอยขโมดนะฮะ ก็คือลอยกระทงเนี่ยนะฮะ แต่ว่าบ้านเฮา ฮีตเฮามีอย่างนั้น แล้วเฮาก็มาฮับเอาวัฒนธรรมนี้เข้ามานะครับ จ๋นก๋ายเป๋นว่าประเดี๋ยวนี้ เอาจะมาผ่อลอยกระทง ต้องมาผ่อตี้เจียงใหม่นะฮะ งามแล้วก็ม่วนงันตวยนะครับ อันฟังเตสน์นะ เตสน์มหาจ้าด เมื่อมันมี 13 กัณฑ์แล้วเนี่ยนะครับ ก็เลย เนี่ยจะใดตี้จะฟังหื้อมันจบภายใน 1 วัน ดังนั้นเปิ้นก็เลยเตสน์กั๋นตั้งแต่เจ๊านะครับ ไล่ตั้งแต่อันเฮาจะเตสน์ปู้นนะครับ มาลัยเก๊า มาลัยป๋าย แล้วก็ทศพร หิมพานต์ ตานกัณฑ์นะครับ ว่ากั๋นไปจ๋นไปป๊ดปู้นน่ะ จบนครกัณฑ์ปู้นน่ะ โดยธรรมดาแล้วเวลาตี้มันจบนครกัณฑ์เนี่ยนะ มันจะตกอยู่ประมาณ 2 ทุ่มป๋าย 3 ทุ่ม คือ 8 โมง 9 โมงเมื่อคืนน่ะ เสร็จแล้วก็จะได้เอาสะเปานะฮะ ไปล่องต๋ามแม่น้ำ โดยส่วนนักแล้วเนี่ยนะฮะ เฮาจะหันว่าบ้านตังหลายของหมู่คนเฮาเนี่ยนะฮะ มันจะอยู่ใก้น้ำนี่แหละนะฮะ ก็เอานะไปล่องน้ำ อันนี้ก็เป๋นฮีตฮอยอันนึ่ง แล้วก็เจื้อว่าก๋านได้ฟังมหาจ้าดเวสสันดรเนี่ยนะฮะ จะทำหื้อได้เกิดผละอานิสงส์กับเฮา โดยเฉพาะอย่างยิ่งก็คือก๋านได้ไปเกิดร่วมพระศรีอารย์ แต่บ้านเฮา เฮาบ่ฮ้องว่าอันมหาจ้าดเวสสันดรนักเต้าใดละ ในเวลาตี้เฮาจะฟังธรรมอี้ เฮาจะบอกว่า ตั้งธรรมหลวง ตั้งธรรมหลวง โห เป๋นใดเถิงบอกว่าตั้งธรรมหลวง เพราะว่าคำว่าหลวงนี่แป๋ว่าใหญ่นะ เป๋นงานใหญ่ บ่ฮ้ายบ่ดีบ่ใจ้ว่าจะเยียะกั๋นได้นะ เพราะว่าต้องอาศัยความร่วมมือนะ ร่วมแฮงร่วมใจ๋ จากศรัทธาจาวบ้าน ปี้น้องตังหลายเนี่ยนะ จ้วยกั๋น ว่ากั๋นเอาไว้ว่าอี้ว่า ในต๋ำบลนึ่งๆ เนี่ยนะครับ อันเปิ้นจะไล่ ตุ๊เจ้าศรัทธาตังหลาย เปิ้นจะไล่ตกลงกั๋นก้อยก่อนว่า ปี๋นี้วัดใดจะกิ๋นสลาก ปี๋นี้วัดใดจะตั้งธรรมหลวง ถ้าวัดใดกิ๋นสลาก เปิ้นก็บ่ตั้งธรรมหลวงละ อันนี้ก็จะเป๋น คือมันบ่ได้เป๋นลายลักษณ์อักษรเอาไว้ว่าจะต้องเป๋นไปอย่างอี้นะ แต่ก็เป๋นสิ่งตี้น่าสนใจ๋เหมือนกั๋นว่า คนเจ้นสมัยป้อเมาะป้อหม่อนเฮาเนี่ยนะครับ เปิ้นแป๋งเอาไว้อย่างอี้เนี่ย ก็เพราะว่าในเวลาตี้เฮาจะกิ๋นจะตานแต่ละเตื้อเนี่ยนะฮะ มันบ่ใจ้ว่าย่อยๆ เพราะกำบ้านของเฮานี่เฮาฮ้องว่ากิ๋นตาน คือมันมีตึงกิ๋นแล้วก็ตึงตานเนาะนะฮะ บ่ได้ตานอย่างเดียวละ มันม่วน ม่วนกับกิ๋นกับตาน ทีนี้ถ้ากิ๋นสลาก วันหลังนะฮะ วันลาวันลูนจะเอาเรื่องของสลากมาอู้กั๋นฟังแถมนะครับ มาใก้ยามสลากก่อนนะครับ อันมันก็อาศัยความร่วมมือของคนตึงหมดนะ ส่วนตั้งธรรมหลวง มันก็เหมือนเดียวกั๋นนั่นนะ มันบ่ใจ้ตั้งกับหมู่บ้านเฮา เฮาเจิญจวนศรัทธาปี้น้องต๋ามบ้านใก้บ้านฮิมกั๋น มาร่วมฟังกั๋นตวย ก็เป๋นงานตี้มันใหญ่นะครับ เหมือนกับสลากก็เหมือนเดียวกั๋นเนี่ย เป๋นงานตี้มันใหญ่ เพราะว่าปี้น้องป้องปายตังหลายก็มาฮ่วมแฮงฮ่วมใจ๋กั๋นตวยนะครับ ดังนั้น เปิ้นก็เลยมีก๋านตกลงกั๋นอู้จ๋ากั๋นนะครับ ว่าอันนี้จะกิ๋นสลาก อันนี้จะตั้งธรรมหลวง ในเวลาตั้งธรรมหลวงเนี่ยนะ วัดตังหลายแต่ก่อนมันมีเณรนักเนาะ มีตึงเณร บ้านเฮานี่นะ ส่วนนักแล้วมันมีก้าเณรอะ ตุ๊เจ้ามีน้อย เพราะว่าวัฒนธรรมของบ้านเฮามันจะมีวัฒนธรรมในเรื่องของก๋านเป๊กตุ๊ เฮามีก้าเรื่องของบวชเณร เฮาก็ฮ้องกั๋นว่าบวชพระเป๊กตุ๊ บวชพระนี่ก็จะเป๋นเรื่องตี้มันใหญ่นะฮะ สำหรับคนตางบ้านเฮา ถ้าว่าเป๊กตุ๊นี่มันมีน้อยนะฮะ คือเป๊กตุ๊นี่มันเป๋นปอยเหมือนกั๋นนะ แต่มันเป๋นปอยน้อย มันบ่ยังบ่ใหญ่ดอกนะ ทีนี้ในเรื่องของเป๊กตุ๊บวชพระเนี่ยนะ เนื่องจากว่าเฮามีพระนัก มีพระก็คือมีเณรเนี่ยนะ คนบ้านเฮาฮ้องเณรว่าพระนะ ฮ้องพระว่าตุ๊ ไอ้นั่นก็คือบวชพระเป๊กตุ๊ เมื่อมีเณรนักเนี่ยนะฮะ ตุ๊ลุงก็จะเอาธรรมไปตกหื้อกับเณรเตศน์ องค์นี้เอาทศปรไปฝึก องค์นี้เอาหิมปานต์ องค์นี้เอาตานขันธ์ วรรณประเวทเนี่ยนะ แล้วก็จะนิมนต์เอาเฉพาะบางตี้นะ บางองค์ตี้เปิ้นเตศน์ม่วนๆ อย่างเจ้นว่าเอาชูชกนะ ตุ๊จก หรือว่ามัทรี กุมารบัลนะ มหาราช สักกติ เนี่ยนะ อันนี้ก็จะนิมนต์เนี่ยจากตี้อื่นเปิ้นมาเตศน์ เพราะฉะนั้นศรัทธาตังหลายก็มาฮับกั๋นเนาะนะ โอ้ ใผเกิดปี๋ไหน เกิดปี๋หนู อันนี้เป๋นเจ้าภาพในก๋านทศปรนะ หิมปานต์ ตานขันธ์ วรรณประเวท ก็ไล่ฮับกั๋นไปเป๋นปี๋เป๋นปี๋ไปนะ ก็เป๋นโอกาสตี้ดีตี้คนตังหลายนะครับ จะได้ฮ่วมฮอมกั๋น มากิ๋นมาตานตวยกั๋นแถมนะ ฟังเตศน์ตวยกั๋นแถม ตกแต่งกั๋นนะ กั๋นเตศน์มาดาตวยกั๋นนะ อันนี้ก็เป๋นอันม่วนอันงันกั๋นไปนะครับเนาะ อันนี้ก็เป๋นเรื่องของธรรมหลวงนะฮะ เฮาว่ากั๋นเรื่องของอันพระศรีอริยเมตไตรยลงนะ พระศรีอารย์จะมาเกิดร่วมสมัยของพระศรีอารย์ ต้องได้ฟังเตศน์มหาจาติ ตี้ฮ้องกั๋นว่าธรรมหลวงเนี่ยนะ แล้วก็ต้องฟังจ๋นจบ ตั้งแต่เมื่อเจ๊าพดแผวเมื่อคืนปู้นน่ะนะครับ 13 กัณฑ์ภายในวันเดียวเนี่ยนะครับ เฮาเลยว่ากั๋นว่ามันเป๋นธรรมหลวงนะ คือใหญ่นะ ยาวนะ ใหญ่ก็ได้นะ ยาวก็ได้นะ ยาวก็คือมันฟังเมินน่ะนะ โอ้ นั่งปิ้นไปปิ้นมานะ บางคนก็เอาหมอนมาตวยก็มูบกับหมอนฟังนะ แล้วอันเสียงมันก็จะไวๆ เข้าหูเนาะ ธรรมาสน์บ้านเฮาบ่ใจ้เหมือนธรรมาสน์ของตี้อื่นนะ ธรรมาสน์ของบ้านเฮาเป๋นธรรมาสน์สูง ตุ๊เจ้าขึ้นนั่งอยู่ตังบน บ่หันหน้าหันต๋ากั๋นละ ก็จะว่ากั๋นไป เฮาก็ได้ยินแต่เสียงอย่างเดียว สมาธิมันต้องมีนัก ใจ๋ต้องตั้งมั่นนะครับ ฉะนั้นผละอานิสงส์มันก็จะเกิดขึ้นกับเฮานะครับ อันนี้เป๋นเรื่องของพระมาลัยนะครับ ตี้ไปเถิงบนสวรรค์ปู้นนั้นนะครับ ไปปะอันเตวบุตรตี้จะมาเป๋นพระศรีอริยเมตไตรย แล้วก็ไล่ถามกั๋นนะครับ เอาละไว้กั๋นอี้ก่อนนะครับเนาะ ฟังเพลงกั๋นสักเพลงก่อนนะครับ กำเดียวเฮาก้อยปิ๊กมาอู้มาจ๋ากั๋นต่อนะครับ ในสัพพะสาระของบ้านเฮาครับ กัมมุนา วัตตี โลโก สัตว์โลกย่อมเป็นไปตามกรรม กรรม อำนาจกรรม กุศลกรรม หรืออกุศลกรรม ทุกการกระทำ เป็นกรรมชั่วกรรมดี คนเราเกิดมา เป็นไปตามกรรมเช่นนี้ ทำชั่วทำดี ล้วนแต่มีผลกรรม ใจ อำนาจใจ สติครองไว้ อย่าผิดพลาดเผลอไป พระองค์เข้าใจ ชี้ในสิ่งกระทำ จรวดบรรทุก ใส่มาแล้วนาเวรกรรม คิดจะกระทำ ย้ำให้พึงสังวร คนและสัตว์ทั้งหลาย ที่เป๋นไปต่างๆ นานา ชีวิตแตกต่างนั้นนา กำชะตาพบเย็นพบร้อน คนไม่เข้าใจกัน มัวกระทำเรื่องบาปหลายตอน เกิดใหม่พบหน้าแน่นอน นรกร้อนน่าสะพรึงกลัว กรรม อำนาจกรรม กุศลกรรม หรืออกุศลกรรม ไม่ควรกระทำ กรรมที่ผิดติดตัว ทำบาปโหดร้าย มันไม่ใช่เรื่องยิ้มหัว ผลลัพธ์น่ากลัว น่ากลัวอำนาจกรรม กรรม อำนาจกรรม กุศลกรรม หรืออกุศลกรรม ไม่ควรกระทำ กรรมที่ผิดติดตัว ทำบาปโหดร้าย มันไม่ใช่เรื่องยิ้มหัว ผลลัพธ์น่ากลัว น่ากลัวอำนาจกรรม แล้วตะกี้ก็มาอู้เถิงเรื่องของบวชพระเป๊กตุ๊นะ อู้เถิงวัฒนธรรมของบ้านเฮานะ ตี้เฮาบ่ใค่มีตุ๊เจ้านักนะ แต่เฮามีเณรนัก เพราะเฮามีวัฒนธรรมอย่างนึ่งก็คือวัฒนธรรมในเรื่องของก๋านบวชพระ คนแต่ก่อนนั้นเนี่ยนะครับ เฮาจะหันว่า ถ้าหมอกสัก 50 60 ขึ้นไปแล้วเนี่ยนะครับ มันก็จะมีก้าน้อย น้อย น้อยนั้น น้อยนี้ ปี้หนานนี่เซาะหายาก คือแต่ละคนนั้นเนี่ยนะครับ ก็ได้ผ่านชีวิตของก๋านบวชมาแล้ว โดยเฉพาะอย่างยิ่งก็คือก๋านบวชเณร ตี้ฮ้องว่าเนี่ยนะ บวชพระเนี่ย บ้านเฮายังว่าแล้วนะ ถ้าใผบวชแล้วยังบ่ได้ 4 ปี๋ บ่ครบแจ่งจีวรนี่นะ ถ้าสิกออกไปก่อนนี่นะ เปิ้นว่าอันเป๋นน้อยขี้ไก่เหรอ น้อยขี้ไก่นะ มันน้อยเดียว เยียะหยังก็บ่ได้นะ เพราะฉะนั้น ถ้าบวชเนี่ยนะ ก็จะต้องบวชพระหื้อมันได้ 4 ปี๋ 4 ปี๋ไปแล้วจะสิกก็บ่ว่านะ ก๋านบวชก๋านสิกเป๋นเรื่องธรรมดาสำหรับคนบ้านเฮา ก็บ่มีใผว่าอะหยังหื้อกั๋นนะ นะ ใผจะฮ่ำจะเฮียนอะหยังอย่างใด ไปอยู่ในวัดตุ๊เจ้าหลวงเปิ้นก็ฝึกอบรมกั๋นไป แต่ทีนี้ถ้าเฮามาไล่กั๋นนะ ประเดี๋ยวนี้มันบ่ค่อยมีแล้วนะ คนบวชเณรเนี่ย อาจจะเป๋นด้วยว่าประเดี๋ยวนี้ก๋านศึกษานะครับเนาะ ภาคบังคับ เอามันก็ไปนักนะครับ ประเดี๋ยวนี้ กระจายกั๋นโดยทั่วไปนะ ไปตึงหมดละนะครับ ประเดี๋ยวนี้จะต้องจบ ม.3 จบ ม.6 ทีนี้เมื่อจบ ม.3 จบ ม.6 แล้วเนี่ยนะครับ มันก็ใหญ่แล้วเนาะนะฮะ เยียะก๋านได้ละ ก็เลยบ่ใค่มีใผเข้าบวช จักเตื้อลูกมันใค่บวช ป้อแม่มันบ่ใค่หื้อบวชธรรมะนะ เพราะอะหยังนะ เพราะว่ามันใจ๊ก๋านใจ๊งานได้ละ ถ้ามาเปรียบเทียบกับแต่ก่อนเนี่ยนะครับ เป๋นใดเอาลูกเอาหลานเข้ามาบวชนักอะ บวชกั๋นนักแต๊นะ บ้านใดเป๋นบ้านใหญ่เนี่ยนะ โอ้ มีพระเป๋น 20 30 ต๋นนะ บ้านน้อยก็มีอะ สี่ห้าต๋นตึงมีอะนะ มีพระน้อยอยู่วัดนี่นะ เปิ้นละว่าเหรอนะ วัดนี่ถ้ามันมีพระน้อยเนี่ยมันตึงม่วน มันง่อม ถ้ามันมีพระน้อยเหียหน่อยนะ มันม่วนละนะ ทีนี้ ตี้มีพระน้อยนักนะฮะ มีเณรนักตี้ว่ามันม่วนเนี่ยนะ มันม่วนเพราะหยังนะ เสียงเณรสูดโยโกฮ้องนะ ท่องหนังสือหนังหา เวลาเฮาเข้าไปในวัดในวา มันก็เกิดม่วนอกม่วนใจ๋นะ อายุมอกสัก 11 12 เนี่ย หาอ่อนมอกอี้เนี่ยมันมอกฮ้ายนะ แต่ก่อนเมื่อเฮายังบ่มีโฮงเฮียน ถ้าเฮาจะเอาหาอ่อนไปไว้ตี้ไหนนะ ป้อแม่ไปเยียะก๋านเนี่ย นะ ละลูกอยู่บ้าน อยู่ตวยใผมันก็อยู่ตวยอุ๊ยมันน่ะ หาอ่อนมอกอี้มันมอกฮ้ายหรอก อุ๊ยมันนี่ตึงตวยบ่ตันอะ ไล่แต่มันตึงบ่ตัน จวนกั๋นไปหั้นไปนี่ ไปเล่นหั้นเล่นนี่ อย่างเนี้ยนะ โดยเฉพาะอย่างยิ่งก็คือยามเยียะนา ป้อแม่เมาไปเยียะนาเหียนะ หาอ่อนจวนกั๋นไปเล่นน้ำนะ ต๋ามประสาหาอ่อนเนาะ โอ้ ท่านอย่างนั้น น้ำนองนี่มันอย่างมาม่วนนะ เล่นน้ำเนี่ย เอาเล่นไปเล่นมา เออ น้ำปั๊ด จ๋มน้ำต๋ายเหีย เนี่ยนะ แต่ทีนี้ถ้าเอามาบวชเป๋นเณร ขอตุ๊ลุงจ้วยผ่อหื้อ ตุ๊ลุงก็ได้จ้วยผ่อละนะ มันยังมีอยู่นะ เณรน้อยลักไปเล่นน้ำนี่ก็ยังมีอยู่นะ แต่ก็อย่างว่านะ ปิ๊กมาวัด ตุ๊ลุงฮู้ ใผไปพ่องนะ มาละนะ จากเนี้ย ก็จะต้องถูกลงโทษล่ะนะ อันนี้ก็จะเป๋นกติกากั๋นนะ ตี้ทำกั๋นเอาไว้ เอ้า จากเนี้ยตั้งแต่ตี้หั้นเถิงตี้หั้น หั้นเถิงตี้หั้นนี่นะ คนละวาสองวานะ ถ้าเตื้อเมียหญ้าในวัดเสี้ยงหมดละนะ กวาดศาลาเผี้ยววิหาร เจ็ดนั้นเจ็ดนี้ โดนไม้แส้เฆี่ยนพ่องนะ อันนี้ก็เป๋นก๋านไปฝึกฝนอบรมนะ ฝึกฝนอบรมหื้อกับอันลูกหลานเฮาตังหลาย ถ้าเฮาว่ากั๋นว่าบวชมอกอายุ 11 12 บวชสัก 4 ปี๋ 4 ปี๋เนี่ยมันก็จะตกประมาณ 16 17 เนาะ 15 16 17 มันขึ้นบ่าวแล้วเหรอ พอขึ้นบ่าวนี่ ขึ้นหนุ่มละ เป๋นบ่าวเป๋นหนุ่มขึ้นมาแล้วนะ เนี่ยก๋านทำงานได้ละ เป๋นหยังอะ สิกก็บ่เป๋นหยังประเดี๋ยวนี้นะ สิกออกไป ก็ไปจ้วยป้อแม่เนี่ยก๋านทำงานไปนะ บ้านเนี่ยหยัง เนี่ยไฮ่ใส่นาก็ไปจ้วยเนี่ยไฮ่ใส่นาไป อันนี้บ้านเฮาแต่ก่อนก็จะเป๋นอย่างเงี้ยนะครับ เป๋น เลยฮ้องกันว่าเป๋นวัฒนธรรมอันนึ่งนะ อย่างของตางบ้านเฮา แล้วทีนี้ มันบ่ใค่มีใผอยู่ไปจ๋นแผวอันเป๊กตุ๊นะ ถ้าใผได้เป๋นเณรโค่งนี่นะ โอ้ ตึงบ่ใค่เป๋นกั๋นนะ พระใหญ่ จะมีพระใหญ่กับพระน้อย พระใหญ่นี่ใผบ่ใค่เป๋นกั๋นซะได้ อายุมอกใก้จะเถิง 20 นี่นะ 19 20 นะ มันตึงจะสิกละนะ มันตึงจะสิกจ๋นได้อะ พอละนะ ใผมาห้ามก็ตึงบ่เจื้อละนะ ป้อโดยส่วนนักป้อก็เป๋นน้อยเนาะ เอาเณรฟั่งสิกเต๊อะ แล้วอี่ป้อยังสิก ป้อน้อยป้อหนานนี่ตึงไปห้ามตึงบ่ได้นะ ถ้าไปห้ามมันก็ว่าย้อนมาใส่อะนะ แล้วป้อหนานนั้นยังสิกอะ นี่นะ โอ้ ฟั่งสิกอะหยังหาเณรหา อยู่กั๋นไปก็จ้วยกั๋นก่อน อยู่วัดอยู่วาจ้วยกั๋นไปก่อนเน่อ อย่างนั้น เณรก็ตึงบ่เจื้อ สิกกั๋นอะ น้อยนักตี้จะอยู่พจน์จ๋นเผียเป๋นตุ๊เจ้า เพราะฉะนั้นในวัดตังหลาย เจ้นสมัยแต่ก่อนเนี่ยนะครับ วัดวัดนึ่งนี่จะมีตุ๊เจ้าอยู่ต๋นเดียวเต้าอั้นน่ะนะ เป๋นตุ๊เจ้าหลวง และตี้เหลือก็จะเป๋นเณรน้อย โอ้ ประเดี๋ยวนี้ใค่ผิดกั๋นเฮ้ย ประเดี๋ยวนี้เหมือนแต่ก่อนละนะ ประเดี๋ยวนี้วัดแต่ละวัดเนี่ยนะ มีเณรอยู่ต๋นสองต๋นนะ มีตุ๊เจ้า ซะเตื้อมีตุ๊เจ้าเป๋นสิบปู้นนะ เออ มันปิ้นจะลิ้นกับแต่ก่อนไปหั้นนะเนาะ นะฮะ มีตุ๊เจ้าเป๋นสิบ แล้วใผจะมาจ้วยเยียะก๋านอะไอ้เนาะ นะ โอ้ เณรน้อยก็บ่ใค่มีนะครับ เพราะว่าอันตี้อู้ตะกี้ก็คือว่า โอ้ มันเป๋นสะปะนะ เรื่องราวหลายอย่างเกี่ยวกับเรื่องของอันเณรน้อยนี่นะ นะฮะ พระน้อย ทีนี้ 4 ปี๋นะ สิกออกไปแล้วก็เยียะก๋านได้ละ มันก็เหมือนกับว่าเป๋นก๋านตี้ว่าเฮาเอาลูกไปฝากไปฝังไว้กับวัดกับวา เอาไปฝากตุ๊ลุง ขอหื้อตุ๊ลุงได้จ้วยผ่อหื้อกำเน่อ นะ เมื่อตุ๊ลุงได้จ้วยผ่อหื้อเฮาแล้วเนี่ยนะครับ ปอใหญ่มาแล้วก็สิก อันคนสมัยแต่ก่อนเนี่ยมันตึงเจื้อหรอก เจื้อตุ๊ลุงนะ เพราะอะหยัง เพราะมันเป๋นลูกศิษย์ลูกหาของตุ๊ลุงหมดอะนะ อยู่ในบ้านนั้นก็เป๋นนั่นนะ เวลาเนี่ยหยังมาผิดหยังมา ตุ๊ลุงไปจี๊หน้าว่ากำเดียว แล้วมันตึงเจื้อหมดอะ เพราะมันเป๋น อันเป๋นลูกศิษย์ลูกหา เกยอยู่เกยกิ๋นกับตุ๊ลุงมาก่อนเนี่ยนะ คนเวลาเอาไปอยู่วัดแล้วมันใหญ่โวย เพราะมันกิ๋นข้าวหลายไห แต๊มันแต๊ก็บ่ฮู้นะ แต่ว่าอันคนแต่ก่อนก็ว่าอย่างอั้นแต๊นะ โอ้ มันหยังมาปันใหญ่เนี่ย ไปอยู่วัดนี่ เพราะมันได้กิ๋นข้าวหลายไหหรอก เพราะอะหยังนะ เพราะว่าคนบ้านนั้นก็มาส่ง คนบ้านนี้ก็มาส่ง ไปกุมข้าว แต่ละคนก็ใส่บาตรกั๋นนะ ทีนี้มันบ่ใจ้ก๋านป้อแม่มันใส่เนาะนะฮะ ป้ออุ๊ยแม่อุ๊ยก็ใส่ข้าวไปตวยนะ ใส่ข้าวใส่ของกิ๋นไป ก็ได้กิ๋นข้าวหลายไหหลายบ้านแหละนะ อันแต่ละบ้านเนี่ยนะ ถ้ามันมีคนไปบวชนี่นะ ผมก็ว่าผละอานิสงส์ตี้มันเกิดขึ้นเนี่ยก็คือว่า มีลูกคนไปบวช ลูกอยู่วัด ป้อแม่มันก็ต้องไปส่งข้าวหื้อลูกกิ๋น ถ้าบ่อย่างอั้นก็ต้องมาท้าใส่บาตร เพราะถ้าบ่ใส่บาตรแล้วก็ลูกจะกิ๋นอะหยังอะ มันบ่ใจ้กับป้อกับแม่นะ ป้ออุ๊ยแม่อุ๊ย ก็ท้าใส่แล้วนะ มันบ่ใจ้กับป้ออุ๊ยแม่อุ๊ยอันนี้นะ มันป้ออุ๊ยแม่อุ๊ยตังป้อ ป้ออุ๊ยแม่อุ๊ยตังแม่นะ ก็ท้าใส่บาตรกั๋น อันก็ไปส่งข้าวกั๋น ถ้าบ่ใส่ ถ้าบ่ส่งข้าว โอ้ แล้วหลานเฮาจะไปกิ๋นอะหยังนะ เอาวัดแต่ละวัดนี่นะ แต่ก่อนนี่มีเณรจะเป๋น 30-40 ต๋น แต่เปิ้นก็เลี้ยงกุ้มนะ เลี้ยงกุ้มก็เพราะว่าเณรโดยส่วนนักแล้วก็เป๋นคนในหมู่บ้านหั้นน่ะ คนในหมู่บ้านก็เลยจ้วยกั๋นเลี้ยง แล้วก็เวลาพระเณรเนี่ย อย่างตี้มันบ่ถูกต้องมาก็ตักเตื๋อนกั๋นได้ อู้กั๋นได้ เณรอันนั้นบ่ดีเน่อ อันนี้บ่ดีเน่อ ถ้าบ่ได้ไปว่าคนเดียวก็ไปบอกหื้อป้ออุ๊ยมันนะ ไปบอกหื้ออันป้อมันนะ ตักเตื๋อนว่ากล่าวกั๋นไป อันนี้ก็เป๋นก๋านตรวจสอบกั๋นไปในตั๋วเนาะนะ แล้วก็ว่ากั๋นได้ เพราะว่าตึงหมดก็เป๋นลูกเป๋นหลานของคนในบ้านตวยกั๋นตึงหมดอะนะครับ เปิ้นว่ากั๋นว่าบวชเณรนะ บวชพระโปรดแม่ เป๊กตุ๊โปรดป้อ อันถ้าเฮาผ่ออี้เฮาจะหันว่า โอ้ เนี่ยนะ แม่นี่แต๊ๆ แล้วเป๋นคนตี้มีบุญคุณนักนะ มีบุญคุณนัก มีบุญคุณหลายกับลูก แต่เป๋นจาใดว่าเอาบวชเณรเนี่ยนะ มาโปรดแม่ แล้วก็เอาเป๊กตุ๊เนี่ยนะ ไปโปรดป้อ ถ้าเฮาปิ๊กมานะฮะ ตะกี้ก็อู้กั๋นว่า โดยส่วนนักแล้วเนี่ยนะครับ ป้อจายเนี่ยจะได้บวช ก็คือบวชเณร บวชพระ แม่นี่มันได้บวชหรอกนะ เพราะฉะนั้นในวิถีชีวิตของคนตางบ้านเฮาเนี่ยนะ ก็จะมีอยู่อย่างนึ่งก็คือว่า น้อยตี้สุดก็คือเป๋นน้อย ป้อจายกู้คนก็จะเป๋นน้อยละ แล้วก็บ่ใค่มีใผใค่เป๋นตุ๊เจ้า ทีนี้ปอเป๋นน้อยเนี่ยนะ ก็มีโอกาสตี้จะหื้ออันแม่เนี่ย ใผจะมาฮักลูกเต้ากับแม่มันตึงบ่มีอะนะ แม่นี่มันตึงฮักลูกหรอก กั๋วลูกบ่ได้กิ๋นข้าวดี กั๋วลูกมันเป๋นอันนั้น กั๋วลูกมันเป๋นอันนี้นะ ส่งข้าวหื้อกิ๋น เนี่ย ข้าวหื้อกิ๋น อันเนี้ยนะครับ ก็เลยทำหื้อว่าบวชพระเนี่ยนะ ได้โปรดแม่ เป๊กตุ๊มันมีน้อยนะฮะ โอ้ ใผตึงบ่ใค่เป๋นตุ๊เจ้ากั๋นนะ แล้วก็บ่ได้โปรดป้อกะ หื้ออั้นน่ะนะ ก็ต้องอะ ป้อนะมันได้เป๋นน้อยอยู่แล้วหรอกนะฮะ ป้อมันได้บวชมาแล้วอะนะ เพราะฉะนั้นมันก็เลยบ่ใค่เต้าใดนะ ป้อก็เป๋นคนฮู้คนหลวกไปละนะ แต่ว่าถ้าได้เป๊กตุ๊เข้าไปแถมแล้วเนี่ยนะฮะ มันจะได้หื้อความฮู้กับป้อของตั๋วเก่าได้นักยิ่งขึ้นแถม เพราะได้เฮียนนักกว่าป้อของตั๋วเก่าหรอกนะฮะ อันเนี้ยครับเป๋นเรื่องของวิถีชีวิตของตางบ้านเฮานะครับ บวชพระเป๊กตุ๊ ประเดี๋ยวนี้ใก้เข้าพรรษา ประเดี๋ยวนี้จะมีก๋านเป๊กตุ๊ แต่ก็เป๊กบ่เมิดนะ เป๊กหมดสัก 3 เดือนเนี่ยนะครับ อันนี้ก็เป๋นส่วนจากตางอื่นมาละ อันวัดแต่ละวัดมีตุ๊เจ้าหลวงหื้อต๋น มีเณรน้อยสองสามต๋นนะ ถ้าวัดใหญ่ก็จะมี โอ้ เป๋นสิบเป๋นซาว นะ ศรัทธาจาวบ้านก็จ้วยกั๋นเลี้ยงนะ จ๋นกุ้มหมดนะ มาปิ๊กก้อยประเดี๋ยวพ่อง โอ้ ประเดี๋ยวนี้นะ สักวัดก็เณรหลายแต๊นะ ตุ๊เจ้าก็หลาย เณรก็หลาย ข้าวบ่ปอกิ๋นนะ เลี้ยงบ่กุ้ม ศรัทธาเลี้ยงบ่กุ้มนะ บ่ใจ้ว่าข้าวบ่ปอกิ๋นนะ ต้องได้เยียะกิ๋นคนเดียว ถ้าเฮาจะว่าศรัทธาเลี้ยงบ่กุ้มนะ มันเป๋นจะใดเลี้ยงบ่กุ้มอะนะ อย่างประเดี๋ยวนี้ถ้าต๋ามในเวียงเนี่ยนะครับ หรือว่าอันวัดต๋ามบ้านนอก เฮาก็จะหันว่า ถ้า สุมาเต๊อะครับ ถ้าตี้ใดตี้มีอันโฮงเฮียน คือโฮงเฮียนปริยัติสามัญเนี่ยนะ ตี้พระเณรไปเฮียนหนังสือเนี่ยนะ เปิ้นก็จะมีเณรลุกตี้อื่นมาอยู่กั๋นนักกั๋นหลายนะครับเนาะ นะ พระเณรก็ต้องจ้วยเหลือตั๋วเก่าไปนะ เนี่ย กิ๋นพ่อง ปันเวรกั๋นพ่องนะ มันก็จะบ่เหมือนแต่ก่อนละ เพราะอะหยังนะ ศรัทธาจาวบ้านตังหลาย มันก็บ่เหมือนกับอันบ้านเฮาเนาะ นั่นน่ะคือว่า อันแต่ก่อนเนี่ย ถ้าลูกเฮาไปอยู่ตี้วัด หลานเฮาไปอยู่ตี้วัด มันจะกึ๊ดเติงหาลูก กึ๊ดเติงหาหลานเนาะ เอา ตุ๊บ่ได้กิ๋นข้าวก้าหา พระบ่ได้กิ๋นข้าวก้าหา ก็จะเอาข้าวเอาแก๋งไปส่ง มากุมข้าวก็จะทาใส่ แต่ถ้าหากว่าตี้วัดบ่ใจ้ลูกใจ้หลานเฮาเนี่ย มันก็ตึงนักแกเหมือนกั๋นเนาะ นะ จะไปส่งเข้าวัด โอ้ย ไปบ่ได้แล้ววันนี้นะ ติดก๋านติดงาน ฟั่งบรรยากาศเนี่ย บ่ได้ไปละนะ โอ้ บ้านเหนือบ้านใต้มีก๋านมีงาน โอ้ บ่ได้ใส่ข้าวบาตรสักกำ ไปละ แต่ถ้าเป๋นลูกเป๋นหลานเฮาเนี่ย เฮาจะบ่กึ๊ดอย่างอั้น ถ้าเป๋นลูกเป๋นหลานเฮาเนี่ย กึ๊ดว่า เอา เป๋นหยัง ไปมะลูนก็ได้ ใส่ข้าวบาตรก่อน เฮาจะกึ๊ดเติงหานะ กึ๊ดเติงหาคนตี้เป๋นลูกเป๋นหลานของเฮา อันนี้ก็ว่ากั๋นว่า แต่ก่อนเนาะนะครับ ก็อยู่กั๋นได้ เพราะว่าตี้วัดก็เป๋นคนตี้เป๋นลูกเป๋นหลานเฮาตังนั้นน่ะนะครับเนาะ ครับ ก็ว่ากั๋นเรื่องของบวชพระเป๊กตุ๊นะครับเนาะ สะปะสาระครับ อู้กั๋นไปนะครับ เป๋นกู้เป๋นกิมกับเจ้าปี้นายน้องของเฮายามค่ำยามแลงอย่างอี้นะครับ อันฟังเพลงกั๋นสักเพลงก่อนนะครับเนาะ เสร็จแล้วเดี๋ยวเฮาค่อยมาอู้มาจ๋ากั๋นต่อนะครับ เจิญเลยครับ มารู้เรื่องเปรตกันหน่อยไหม ทำบาปมากมาย ยามตายจึงกลายเป็นเปรต บาปลงทัณฑ์ และนั่นก็คือต้นเหตุ ใครกลายเป็นเปรต มันน่าสมเพชจริงนา ไม่ชอบเป็นเปรตกันใช่ไหม ก็จงตั้งใจละชั่วทำดีดังว่า อย่ามัวเพลินหลงเดินทางไม่สง่า ชีวิตไร้ค่า เมื่อยามเวลาเป็นคน เปรตคือผู้ละโลกนี้แล้ว คนตายไปแล้วมากมายหมองหม่น สัตว์จำพวกหนึ่ง เกิดในอบายเวียนวน ฉันไม่หลุดพ้น หรือฉันเปรตวิสัย คนกลายเป็นเปรตสุดเป็นทุกข์ จะนั่งจะลุก ยามหิวขอกินไม่ได้ ทนทรมาน มีกินก็กินไม่ง่าย ควรคิดครวญใคร่ อย่าไปเป็นเปรตกันเลย ผู้ละโลกนี้แล้ว คนต๋ายไปแล้วมากมายหมองหม่น สัตว์จ๋ำพวกนึ่งเกิดในอบายเวียนวน ฉันไม่หลุดพ้นหรือฉันเปรตวิสัย คนกลายเป๋นเปรตสุดเป๋นทุกข์ จะนั่งจะลุกยามหิวขอกิ๋นไม่ได้ ทนทรมาน มีกิ๋นก็กิ๋นไม่ง่าย ควรคิดครวญใคร่ อย่าไปเป๋นเปรตกั๋นเลย ครับ สะปะสาระครับ วันนี้สาระธรรมกำเมืองอู้กั๋นเรื่องสะปะสะเปดอะนะครับเนาะ พระมาลัยพจน์มาหาแถวบวชพระภิกษุนะครับ แล้วก็วัดตังหลายอยู่ได้จาใดนะครับ อาศัยเปิ้งปากับเจ้าปี้นายน้องของเฮานะครับเนาะ นะ บุญญาเขตตี้ดีก็คือพระสงฆ์องค์เจ้านะ พระสงฆ์องค์เจ้าผู้ปฏิบัติดีปฏิบัติชอบนะครับ อยู่ในศีลกิ๋นในธรรม เมื่อเฮาไปกิ๋นไปตานนะฮะ กับเปิ้น บุญกุศลมันก็เกิดกับเฮานักนะครับ อันประเดี๋ยวนี้ต๋ามในฮั้วในเวียงประเดี๋ยวนี้เฮาจะหันว่า โอ้ คนใส่บาตรนักนะฮะ คนใส่บาตรกั๋นนัก คนใส่บาตรกั๋นหลาย บ่เหมือนแต่ก่อนนะ เจ้นสมัยแต่ก่อน โอ้ เป๋นพระน้อยกุมข้าวนี่นะ ถ้ามันได้เต๋มบาตรนี่นะ โอ้ เสี้ยงตี้ละนะ อัน เพราะว่าคนแต่ก่อนนี่ ใส่ข้าวกับของกิ๋นแต๊ๆ นะ ข้าวก็บ่ได้ใส่เป๋นถุงนะ มีก้าของกิ๋นนะ ถ้าเป๋นของกิ๋นตี้เป๋นน้ำเอาใส่ถุง ถ้าเป๋นของกิ๋นแห้งก็บ่ใส่นะ เป๋นไข่ เป๋นจิ๊นทอด จิ๊นปิ้งหยังก็บ่ใส่ละนะครับ เอาใส่ในบาตรเนี่ย แต่ว่าประเดี๋ยวนี้ของกิ๋นตังหลายนี่ บ่ว่าจะเป๋นข้าว เป๋นอันของกิ๋นนี่นะ เอาใส่ถุงหมด ป๋ายปอนน้ำตวยแถมนะ น้ำก็บ่ใจ้เอาใส่กำก๊อกกำแก้วนะ ปะต๊อ ใส่เป๋นขวดหื้อก่อน ลำฮ้ายเหลือแก่ปะต๊อนะ เอาสังฆทานตานตุ๊เจ้าตวยแถมนะ ตุ๊เจ้ากุมบาตรตวยนะ ครัวในบาตรก็หนัก ติ้วสังฆทานตวยแถมอัน โอ้ ประเดี๋ยวไปผ่อนะฮะ ถ้าเตื้อเตียวอันมายาก๋านเมื่อเจ๊านะ หันเณรน้อยปิ๊กวัด โอ้ อันใส่ถุงแซวๆ นี่นะ ติ้วกั๋นไป โอ้ จะว่าอัน ประเดี๋ยวนี้คนใส่บาตรกั๋นนักก่อนะ แต่ว่าใส่ไปแล้วเนี่ยนะครับ ของตี้เอาใส่ไปในบาตรเนี่ยนะฮะ ได้กิ๋นกั๋นนักก่อ ถ้าเตื้อเฮาก็บ่ใค่กึ๊ดเติงหาเต้าใดเนาะนะฮะ ก๋ายหน้ากาดขะยอม เอาโต๊ะตี้เปิ้นตั้งอันอาหารสำเร็จนะ ตี้อันคนขี้คร้านจะไปเตียวในกาดก็ซื้อจากตี้หั้นอันนั้น แล้วก็ใส่บาตรหน้ากาดหั้นนะ ประเดี๋ยวมันแจ้ก็มีก้าหน้ากาดขะยอมนั่นนะ กาดกุฏิ กาดสมเพชรก็มีนะ ปู๊นนะ ต๋ามอันประตู๋ต้าแป กาดหลวงนะ ต๋ามอันตางขึ้นดอยสุเตพ ตางหน้ามอนี่นะ เปิ้นก็มีโต๊ะมาตั้ง ตั้งกั๋นไว้ เอาอาหารตี้จะใส่บาตรเนี่ยนะฮะ มาตั้งไว้เป๋นชุด เป๋นชุด เป๋นชุด ใผจะใส่บาตรก็ซื้อเอาตี้หั้นน่ะนะ ชุดนึ่ง 20 30 นะ เสร็จแล้วก็ใส่ไปในบาตร มีตึงข้าว ตึงของกิ๋นนะ มีน้ำ ดอกไม้หื้อตวยแถมนะ ใส่บาตรกั๋นไปนะ ทีนี้ผมว่านะ เวลากิ๋นเวลาตานนี่นะ คนแต่ก่อนนั้นเนี่ยนะครับ หื้อตุ๊เจ้า หื้อพระเณรกิ๋นหยัง ก็ศรัทธากิ๋นหยัง ตุ๊เจ้าก็กิ๋นอันนั้น เฮาเยียะกิ๋นอันหยัง เฮาก็เอาอันนั้นใส่บาตร อันนั้นก็คือว่า เฮาชอบอันหยังนะ เฮามักอันหยัง เฮามักอันหยัง เฮาก็เอาอันนั้นตาน เฮากิ๋นอันหยัง เฮาก็เอาอันนั้นตาน แต่เฮาจะตานก่อนบ่ได้ ลุกมาแม่เจ๊า นึ่งข้าวเยียะกิ๋นเสร็จเรียบร้อยแล้ว ตักไว้หื้ออันนึ่งก่อนนะ ถ้าตุ๊เจ้ามากุมข้าว บางบ้านบางจองนี่ ถ้าเปิ้นบ่ได้ใส่บาตรก่อนนี่นะ ตุ๊เจ้ามากุมข้าวเตื้อนะ เปิ้นตึงกิ๋นข้าวงายตลอด ถ้าก่อนนะ เจ้นสมัยแม่อุ๊ย เจ้นสมัยแม่อุ๊ยผมเนี่ย ถ้าบ่ได้ใส่ข้าวบาตรนั้น ตึงกิ๋นข้าว ถ้าตุ๊เจ้ามากุมข้าวไว้ก่อน วันใดตุ๊เจ้ามากุมข้าว ไปละนะ เอาข้าวไปส่ง ไปส่งเข้าวัด เอาไปส่งเข้าวัดเสร็จเรียบร้อยแล้วก็ปิ๊กบ้านมากิ๋นข้าว ตานเหียก่อนนะ ถ้าบ่ได้ตานนี่บ่กิ๋นเตื้อ แต่ประเดี๋ยวนี้เนื่องจากว่าเฮาบ่ได้เยียะกิ๋นคนเดียวเนาะนะครับ เฮาจะใค่ใส่บาตร เฮาก็ปากั๋นมาต๋ามหน้ากาด เปิ้นมีไว้สำเร็จเสร็จสิ้นเรียบร้อยแล้วนะครับ ก็ซื้อจากตี้หั้นนะนะครับ จะเอากี่ชุด ห้าชุด 10 ชุด เสร็จเรียบร้อยแล้วก็ใส่บาตรกั๋นไป แต่เฮาบ่ฮู้ครับว่า ของกิ๋นตี้เปิ้นเยียะมาเนี่ยนะครับ เฮามักก่อ ลำก่อ โอ้ มาถามเรื่องของกิ๋นลำกับตุ๊เจ้าแถมมาประเดี๋ยวนี้นะฮะ ก็เปิ้นใส่บาตรหื้อแล้วก็กิ๋นไปกั๋นลำบ่ลำไอ้นะฮะ แต่มันก็บ่ใจ้นะ ผมอู้ตะกี้ว่า แต่ก่อนเฮากิ๋นอะหยังเฮาก็ตานอันนั้นนะ เฮามักอันใดเฮาก็เยียะอันนั้น เสร็จแล้วเฮาก็ตาน เฮาก็ม่วนอกม่วนใจ๋เฮาตวย โอ้ วันนี้ลำ วันนี้บ่ลำ เป๋นจาใดนะฮะ แต่ถ้าเฮาไปอาหารตี้สำเร็จเสร็จสิ้นเรียบร้อยแล้วเนี่ยนะครับ จิมเฮาก็บ่ได้จิม เพราะมันก็อยู่ในถุงหมดละนะ แก๋งอะหยังเนี่ยนะ โอ้ ผัดผัก โอ้ อันนี้ต้มข่า ข้าวเหีย มีน้ำเหีย ขนมเหีย ชุดนึ่ง 20 30 บาท ใส่บาตรไป จะว่ามันง่ายมันก็ง่ายนะ ประเดี๋ยวนี้นะ จะว่าคนเฮาขี้คร้านก็ขี้คร้านนะ ขี้คร้านเยียะกิ๋นเนี่ยบ่ปอเนาะนะฮะ บ่ว่าละประเดี๋ยวนี้นะ เพราะว่าเวลามันบ่ใค่มี จะเตียวเข้าไปในกาดหน่อยเนาะนะฮะ ไปเซาะผ่อครัวในกาด อย่างผมหันต๋ามกาด อันกาดขะยอมเนี่ย แล้วแต่ถ้าเฮาเตียวเข้าไปในกาดหื้อหน่อยเนาะนะครับ พดเข้าไปตังในหื้อหน่อยไปผ่อกั๋นครับเนาะ โอ้ ข้าวตะอี้เนาะ ข้าวอันนี้ข้าวนึ่ง อันนี้ข้าวเจ้า ของกิ๋นร้านนี้ร้านนั้น เฮาใค่อยากกิ๋นหยังพ่องวันนี้นะ เฮาใค่อยากกิ๋นหยังเฮาก็เอานะ ตานนะ ผ่อไปก็จ้วย อันหื้อแม่ก๊าเปิ้นตักใส่ถุง จะเอากี่ชุดนะ เสร็จเรียบร้อยแล้วก็เอาออกมาใส่บาตรตังหน้านะครับ ผมว่าอันถ้าเยียะนะครับเนาะ อันคนฮับไปแล้ว เฮาบ่ใจ้ถามก็ว่าอัน โอ้ ตุ๊เจ้าฮับไปแล้วจะไปว่ามันลำบ่ลำนะ ของกิ๋นเนี่ยนะครับ ถ้าเฮาเอาไปตานแล้ว เฮาก็ผ่อนะครับ ถ้าเฮาเอาไปตาน อันใดตี้เฮากิ๋นลำเนี่ย ตุ๊เจ้าพระเณรลูกหลานเฮาก็จะกิ๋นลำตวยกั๋น ถ้าอันใดตี้เฮากิ๋นแล้วมันบ่ลำเนี่ยนะฮะ โอ้ ร้านนี้ปอเน่อ ซื้อเตื้อเดียวเตื้อเน่อนะ อันนี้ปอเน่อ จะไปมาเยียะอ่ำซ้ำเน่อเนี่ยนะครับ แก๋งอันผักกาดยามนี้นี่นะ มันบ่หวาน จอก็ตึงบ่ลำ ไม่ต้องได้ใส่ครัวนักแถม เพราะมันบ่หวาน เฮาก็บ่เยียะละ ก็เยียะแก๋งอื่นเอาไปส่งนะ เยียะแก๋งอื่นเอาไปตานนะ อันเนี้ยครับก็เป๋นว่า ในเวลาตี้เฮาจะเยียะ เฮาจะทำหยัง เฮาก็ได้ผ่อไปตวยนะครับ อันเมื่อเฮาผ่อไปตวยแล้วเนี่ยนะ โอ้ มันจะได้ เฮาก็กิ๋นลำนะ เฮากิ๋นลำ เฮานึก เฮากึ๊ดเอาตั๋วเฮาก่อนกั๋นนะ เฮายังลำเนี่ยนะ แล้วตุ๊เจ้าพระเณรเปิ้นจะกิ๋นบ่ลำกั๋นเนี่ยนะครับ เพราะฉะนั้นอันนี้ก็เป๋นส่วนนึ่งนะครับ ซึ่งผมก็ว่า เนี่ยนะครับ อันประเดี๋ยวนี้ เฮาก็เอาเวลาตี้เฮาสะดวกกว่านะครับ ตานประเดี๋ยวนี้ยังบ่ปอนะครับ เพราะว่าคนใส่บาตรประเดี๋ยวนี้นะครับ เฮาตานกับข้าวบ่ได้ตานน้ำหรอก ใส่น้ำนี่กะ เนี่ยนะ แต่ก่อนนั้นอันเอาใส่ถุง มัดปากถุงเนี่ยนะ แล้วก็เอาใส่บาตร ถ้าเตื้อถุงแตก เอาใส่ในข้าว ใส่ในของกิ๋นไปตวยหมด ประเดี๋ยวนี้ดีเนาะ มันมีก๊อกเหรอ น้ำตี้มันเป๋นก๊อกพลาสติกเนี่ยนะ เอาใส่ละเป๋นชุดละ ถ้าอันเณรได้สักฮับบาตรเนาะ ได้สักสามชุด สี่ชุดนี่มันล้นบาตรแล้วนะ เพราะอันของกิ๋นตี้เปิ้นใส่นะ ถุงตี้เปิ้นอันมัดข้าวเนี่ย มันมีลมในหั้นเกิ่งนะ แล้วก็มันมีข้าวเกิ่ง ของกิ๋นก็เหมือนเดียวกั๋นนะฮะ มีลมเกิ่ง แล้วก็อันมีของกิ๋นเกิ่ง น้ำไปแถมก๊องนะฮะ ขนมแถม กิ๋นไปจะเกิ่งบาตรละ คนตี้สองใส่แถม คนตี้สามใส่แถม โอ้ ถ้าฮับเจ้าเดียว ฮับตี้เดียว เต๋มบาตรไปละนะฮะ ปิ๊กไปวัดของกิ๋นเหมือนเดียวกั๋นหมด สามอย่างสี่อย่างนะฮะ ข้าวแถมนะฮะ อันนี้ก็ว่ากั๋นว่า เออ เนาะ นะ เฮาก็ผ่อกั๋นเต๊อะนะครับเนาะ นะ กึ๊ดเถิงตั๋วเปิ้นตั๋วเฮานะครับเนาะ เวลาเฮาไปก๋านไปงานเนี่ยนะครับ เวลาเปิ้นเลี้ยงข้าว ประเดี๋ยวนี้โดยส่วนนักจะเป๋นบุฟเฟ่ต์เนาะ นะ เวลาเฮาจะกิ๋นเนี่ยนะ เฮายังผ่อกั๋นลอ นั่งกิ๋นตักกิ๋น เอา อู้กั๋นไปกั๋นมา ผัดอันนี้ลำเนาะ อันนี้หยังมาจ๋าง อันนี้หยังมาบ่ลำเนี่ยนะฮะ อันนี้เฮาได้จิมได้กิ๋นกั๋นลอนะ แต่ตุ๊เจ้า ตุ๊เจ้ามันจ่มบ่ได้ บ่ได้หรอกนะ เฒ่าก่อนนั้นได้ยินตุ๊เจ้าจ่มเนาะนะฮะ เอา ป้านั้นใส่บาตรซื้อของกิ๋นตี้หั้นมา ใส่บาตรหยังก็บ่ลำสักหน้อยหายนะนะ เฮาก็จะว่า โอ้ ตุ๊เจ้าหยังมาเรื่องนักเหง้าแต๊อย่างนะ ใส่บาตรหื้อกิ๋นยังมาจ่มทำอยู่โลดเนี่ย ตุ๊เจ้าเปิ้นก็เลยบ่ว่าหยังอะนะ อันใดตี้ลำก็กิ๋นนักหน่อย อันใดตี้บ่ลำก็กิ๋นน้อยหน่อยนะ นั้นอย่าไปถามตุ๊เจ้า ลำก่อตุ๊ ตุ๊เจ้าตึงลำหมดอะนะ จะว่าบ่ลำ ศรัทธาก็บ่ม่วนใจ๋นะเนาะ เนี่ยนะ อันเฮาหันกั๋นนะ เวลาเฮาอันทำบุญบ้านเนี่ย โอ้ นะครับ อันทำบุญบ้าน เนี่ย กิ๋นของกิ๋นตังหลายมา ต๋อนตุ๊เจ้าฉันข้าว ฉันกั๋นไป ต้านอันหยังลำพ่อง ลำหมดอะ ตุ๊ ลำหมดอะ ศรัทธาเอ๋ย นะ อันใดก็ตึงลำหมดอะนะ ทีนี้ถ้าอันใดตี้เฮาเยียะด้วยมือของเฮาเองเนี่ยนะครับ เฮาก็ฮู้สึกว่า เออ สิ่งต่างๆ เหล่าเนี้ยนะครับ ตุ๊เจ้าพระเณรเปิ้นฉันนะ เปิ้นก็ฉันม่วนฉันงันเนาะนะครับเนาะ อันเฮาก็ม่วนอกม่วนใจ๋ไปตวยนะฮะ ใส่บาตรก็เหมือนเดียวกั๋นนะครับ ใค่อันเอิ้นเจิญจวนขอร้องกับเจ้าปี้นายน้องเฮานะครับเนาะ ว่าจะใส่บาตร เฮาขอเหียหน้อยก่อครับเนาะ เตียวเข้าไปในกาดนะฮะ เซาะของกิ๋นตี้เฮามักนะฮะ ตี้เฮาว่ามันลำอะนะฮะ ซื้ออันนั้นอะนะครับเนาะ แล้วก็เอามาใส่บาตรนะ ถ้าอันตี้มันสำเร็จอยู่ตังนอกเนี่ย เฮาก็บ่ฮู้นะครับว่าลำบ่ลำอย่างใด เฮามักบ่มักอย่างว่า แต่เฮาชอบเพราะมันง่าย คนประเดี๋ยวนี้จะทำบุญนี่มันเอาง่ายไปละ เอาง่ายเป๋นเกณฑ์นะ นั้นถ้าเมื่อจะเอาง่ายเป๋นเกณฑ์นี่มันก็เลยเยียะนะครับ ปะพวกเปียใส่ ซื้อใส่ เอาสตางค์จ่ายเนี่ยก็แล้วละนะ จะเตียวเข้าไปในกาดหน่อย ไปผ่อหื้อหน่อยนี่ เซาะหายากเหมือนกั๋นนะครับเนาะ นะ ผมเกยอู้หื้อฟังแล้วนะครับ มันตึงยากนะ เรื่องจะเซาะว่าหากิ๋นนี่นะ ถ้าบ่ได้กึ๊ดเอาไว้เหียก่อนเนี่ยนะ เข้าไปในกาดนี่มันเตียวหัวกาดปู้นน่ะ ยันก้นตูปู้นน่ะนะครับ มันตึงเซาะหาหยังตึงบ่ปะเต้านั้นนะครับ ปิ๊กออกมาได้ปลาทูอีกสองตั๋วนะครับ ประเดี๋ยวนี้ง่ายหน่อยยามนี้นะ นะครับ เข้าไปในกาดเจ้าโละเข้าไปปะต๊อกนะฮะ มันตึงวางกั๋นต๋ามหั้นนะฮะ หน่อนะ มีตึงหน่อดิบ มีตึงหน่อสุกนะ มันมีเป๋นยามกั๋นแล้วนะฮะ เลือกกั๋นเอาเถอะนะ เลือกกั๋นกิ๋นเอานะครับ หน่อดิบก็ไปนะฮะ จะแก๋งกา จะต้มกา นะ หน่อสุกก็เอาไปยำกั๋นกา นะฮะ ยำหน่อใส่น้ำปูนะ อันหยังมันจะลำเต้ากับยำหน่อใส่น้ำปู มันตึงบ่มีธรรมะนะครับเนาะ อันนี้ก็เรื่องกิ๋นเรื่องว่านะครับ เซาะว่าหากิ๋นกั๋นนะครับ ตางบ้านเฮานะครับเนาะ ก็เป๋นเรื่องตี้เลี้ยงต๊อง เนี่ยกิ๋นเมื่อแลงนี่มันอย่างว่านะ มันกุ้มคาบเดียวนะ เนี่ยกิ๋นเมื่องายยังแคนหน่อย ถ้าเมื่องายนี่มันกุ้มเผียมาตอนอยู่ แต่จะไปพดเผียมาแลง เอาสามคาบมากิ๋นนั้นกะแก๋งหน่อนี่มันก็บ่ใค่ละมานะครับเนาะ แต่มาเถิงต๋อนเมื่อแลงนี่มันกุ้มคาบเดียวเหียแต๊ละนะ จะอันเก็บไว้พดเผียวันพูก ก็ฟังฮ้ายแถมเนาะ เออ ประเดี๋ยวยังแคนหน่อยนะครับเนาะ เฮามีตู้เย็นนะ เนี่ยกิ๋นไว้แล้วก็เอาแจ้ตู้เย็นไว้ฮะ ถ้าอยากกิ๋นก็เอามาอุ่นเอา บางคนก็ว่า โอ้ แต่นะ วันนี้ก็กิ๋นอันนี้แถมอะนะ วันนี้ก็ยำหน่อ วันพูกก็ยำหน่อแถมอะ บ่ได้ยำก็ซื้อหน่อสุกเอามาแจ้ตู้ไว้หั้น เอาไว้กิ๋นกับน้ำพริกก็ได้ เอามายำกิ๋นก็ได้ เอามาคั่วกิ๋นก็ได้ ก็เป๋นเรื่องกิ๋นครับนะฮะ เลี้ยงไส้เลี้ยงต๊องตั๋วเก่า หื้ออัตภาพเฮาเป๋นไปนะครับ กิ๋นเมื่อแลง เมื่อแลงอย่าไปกิ๋นนัก กิ๋นมอกบ่ฮ้ายบ่ดีก็เปาะ คือมอกบ่ฮ้ายบ่ดีเนี่ยมันแล้วแต่นะ เพราะว่าอันเมื่อค่ำเมื่อแลงเนี่ยมันกิ๋นแล้วนอน เอามอบมาหื้อมันดีนะ ของใผของมัน แล้วก็เปาะนะครับ มันกิ๋น เปิ้นว่ากิ๋นหลับกิ๋นนอนเนาะ กิ๋นหลับกิ๋นนอน กิ๋นนักบ่ล้ำบ่เหลืออะหยัง เมื่อเจ๊าเมื่อตอนนี่มันกิ๋นระยะก๋านนะฮะ กิ๋นเต๊อะนะ กิ๋นนักเต้าใดก็บ่ว่า กิ๋นล้ำๆ ก็ตึงบ่ว่า แต่เมื่อค่ำเมื่อแลงก็กิ๋นน้อยๆ หน่อยนะฮะ กิ๋นหลับกิ๋นนอนบ่ดายนะครับ ก็เอาเป๋นว่าเฮาอู้จ๋ากั๋นมานะครับเนาะ นะ อยู่เป๋นกู้เป๋นคิมกับเจ้าปี้นายน้องของเฮามาก็จะ 5 โมงละนะครับ จะหมดเวลามานะครับ ก็ผมเอาสรรพสาระเรื่องราวตังหลายนะครับ มาอู้หื้อกั๋นฟังนะครับ ไปหั้นหน่อย ไปนี่หน่อย วันนี้พระมาลัยพดมาตั้งธรรมหลวง ป่ายปอยังมาพดเผียวใส่บาตรแถมนะครับ ปิดท้ายรายก๋านด้วยของกิ๋นนะ แก๋งหน่อ คั่วหน่อ แก๋งหน่อ คั่วหน่อ อยู่เนี่ยนะครับเนาะ นะฮะ ยำหน่อแถมนะครับ ยังดีบ่ได้ยำเตา ก็วันนี้เวลาก็หมดไปแล้วนะครับเนาะ นะครับ วันนี้ผมวิโรจน์ อินทนนท์ ก็ขอจากเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โจคดีเป๋นของเจ้าปี้นายน้องเฮาจุผู้จุคน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระเจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุต๋นจุองค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงท่านผู้ฟังญาติธรรม แฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสอน นักศีลนักบุญทั่วพื้นบ้านล้านนาด้วยความเคารพ ครับ ผมยินดีต้อนรับเข้าสู่รายก๋านสัปปะเรื่องเมืองล้านนา ก็มาฟังกั๋นนะครับ ทุกวันอาทิตย์เน่อ ตั้งแต่ 10 โมงมาเจ๊านะครับ เถิง 11 โมงนะครับ ก็มาฟังรายก๋านสัปปะเรื่องเมืองล้านนาของป้อจ๋ารย์ป้อหนานไกรสอนนะฮะ วันนี้ก็จะได้นั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟัง เป๋นเวลา 60 นาทีเนาะ 55 นาทีเต๊อะ เหลือ 5 นาที เอาหื้อตางสถานีเปิ้น ทุกวันอาทิตย์ก็มาฟังกั๋นนะครับ บรรดาป้อแม่ปี้น้องท่านผู้ฟังนักศีลนักบุญ พื้นบ้านล้านนาของเฮา ป้อหนานดีใจ๋นะ เวลาป้อหนานออกรายก๋าน ป้อหนานไปดูในยูทูบ ไปดูในเน็ตอย่างเนี้ย โอ้ คนจะเข้าไปดูขึ้น มันจะขึ้น ตั๋วเลขมันจะขึ้นเรื่อยๆ เนาะ ขึ้นเรื่อยๆ ก็เป๋นสิ่งดี ป้อแม่ปี้น้องท่านผู้ฟัง แฟนรายก๋านตี้เปิ้นติดต๋ามนะครับ ก็มีเยอะมีหลาย ป้อน้อยป้อหนานป้อจ๋ารย์วัดนี่ มาอู้จ๋าในเรื่องฮีตคองของบ่าเก่า เรื่องภูมิปัญญา เรื่องกระท่องกระถา เรื่องจารีตฮีตฮอยบ้านเฮาเมืองเฮานี่ ปากั๋นมาอู้มาฟังกั๋นเนาะ โอ้ หลายท่านหลายคน ศรัทธานาบุญตังหลายครับ ท่านผู้ฟัง เปิ้นก็โทรมาหาป้อจ๋ารย์ป้อหนานไกรสอน ว่า โอ้ ฟังอยู่เน่อป้อหนานนี่เนาะ นะ คลื่น 104.50 นะ ตั้งตี้วัดสายหินนี่ ฟังอยู่เน่อนี่เนาะ เปิ้นหื้อก๋ำลังใจ๋มาเนาะ ครับ คลื่น 104.50 นะครับ ของตี้ในสถานีวิทยุเปิ้นตั้งตี้ในมหาวิทยาลัยเจียงใหม่นะครับ วัดสายหิน อันนี้ก็เป๋นสิ่งดีๆ นะครับ ตี้ป้อจ๋ารย์ป้อหนานไกรสอน ได้ไปจัดรายก๋านหื้อคนเฒ่าคนแก่ได้ฟัง มาเป๋นตู้เป๋นกีมคนเฒ่าคนแก่ อู้เรื่องฮีตคองของบ่าเก่า เรื่องกระท่องกระถา เรื่องภูมิปัญญาตังหลายนี่ เอามาหื้อป้อแม่ปี้น้องต้านผู้ฟังนะครับ ได้ยินได้ฟังกั๋น ก็มีนะ ต้านหลายต้านหลายคนเปิ้นก็ติดต๋ามนำตวย ในเรื่องฮีตกองของบ่าเก่า เรื่องพระคาถาตังหลายนี่ พระคาถานี่สำคัญ ป้อแม่ปี้น้องต้านผู้ฟัง สำคัญมากๆ เลย เพราะว่าเป๋นของเก่าล้านนาของเฮา เป๋นของเก่าล้านนาของเฮา พระธรรมคาถาของคนเฒ่าคนแก่ คนมีปัญญา ปัญญาตังหลายนี่ ตุ๊ปู่ ตุ๊ลุง ตุ๊อุ๊ย ตุ๊ครูบาตังหลายตี้เปิ้นปฏิบัติดีปฏิบัติชอบนี่ เปิ้นมีพระคาถาดีๆ ตังนั้นเลย ในปื๊นบ้านล้านนาของเฮา แต่ภาคอื่นก็เหมือนกั๋น ภาคกลางเปิ้นก็มีครูบา มีหลวงป้อหลวงปู่ตังหลายนี่ ตางอีสานนี่ บ้านเฮาก็บ่น้อยหน้าใผเนาะ เรื่องคาถงคาถา เรื่องผญาภูมิปัญญานี่ ป้อน้อยป้อหนานนะ คนเก่าคนแก่ ตุ๊เก่าตุ๊แก่นะครับ เปิ้นก็มีภูมิปัญญา มีคาถงคาถาเป่า เป่าเสกนะ เวทมนต์คาถา หื้อกับคนตังหลายนี่ เปิ้นมนต์น้ำกาเนี่ย มนต์น้ำ ว่าบ่สบายกา แก้ตุ๊ลองก๋องไล้ แก้ผีสางมาลางดงกาเนาะ เปิ้นจะมนต์น้ำ มนต์น้ำหื้อกิ๋นนะ เอาใส่น้ำต้นน้ำขวดหยังไป เปิ้นเอามนต์หื้อกิ๋นนะ บางต้านบางคนก็มนต์ส้มป่อยเนาะ ส้มป่อยมนต์ มนต์แล้วก็เอาไปหื้อคนตังหลายตี้บ่สบาย เอาไปอาบไปหยังตังหลายนี่ มันเป๋นของดีล้านนาของเฮา ป้อแม่ปี้น้องต้านผู้ฟัง ของหมู่เนี้ยมันเป๋นของดีล้านนาของเฮา เป๋นพระคาถงคาถา เป๋นเป่าเสกหยังตังหลายนี่นะ มันขลัง ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย สิ่งเหล่านี้นะ ถ้าว่าเฮายึดมั่นถือมั่น เฮาถือ เฮาศรัทธาความเจื้อไอ้นะ มันก็เป๋นสิ่งดีตี้เปิ้นมีศรัทธาความเจื้อ เปิ้นก็ว่ามันก็ดีนะ ถ้าว่าคนไหนบ่เจื้อ บ่เจื้อว่า โอ้ ยุคนี้มันเป๋นยุคหยังละ มันคาถงคาถาอยู่บ่ได้ครับ มันต้องใจ๊อยู่ เรื่องพระคาถาตังหลายนี่ หลวงป้อหลวงปู่ตังหลายเนี่ย เปิ้นบ่อู้ เปิ้นบ่ว่าหยัง เปิ้นมีในใจ๋เปิ้น เปิ้นบ่อู้ ถ้าเฮาไปอู้ส่วนตั๋วเปิ้นนะ โอ้ หลวงป้อหลวงปู่ ตุ๊ลุงตุ๊อุ๊ยหยังตังหลายนะ ตนเก่าตนแก่นะ เข้าไปอู้เรื่องพระคาถาแล้วเปิ้นจะว่าออกมาตันที โอ้ ฮู้กา คาถาเป่าต๋า คาถาเป่ามะเร็ง โอ้ มีร้อยแปดพันเก้า นี่แหละ ล้านนาของเฮามันมีอยู่ ป้อแม่ปี้น้องต้านผู้ฟัง ล้านนาของเฮา ในล้านนาเจียงใหม่ ล้านนาของเฮาเนี่ย มีสิ่งเหล่านี้มีอยู่ สิ่งลี้ลับก็ยังมีอยู่ อย่างในป่าในเขา ในดอย ในป่าไม้ดงหนา ป่าคาดงถี่ปู้นนะ ป่าไก๋ๆ เลิกๆ ตี้มันบ่มีบ้านคนนี่นะ อันนั้นเป๋นป่าตี้เข้าไปแล้วถ้าใผทำคืดนี่บ่ได้เลย มันมีสิ่งลี้ลับ ป้อแม่ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่สมัยโบราณนี่เปิ้นไปตี้ไหน เปิ้นกั๋วมากๆ เลย เปิ้นกั๋วคืด เวลาเข้าป่าเข้าดงไปเนี่ย เปิ้นกั๋วคืด อย่างป่าไม้ดงหนา ป่าคาดงถี่ บ่มีบ้านคนเนี่ย ลองไปเยียะทำมันอย่างตี้มันผิดก็บ่ได้นะ ผีสางมาลางดง ดวงวิญญาณหยังตังหลายนี่ เปิ้นมีเจ้าของนะ เจ้าป่านี่ เปิ้นเป๋น เปิ้นดูแลป่านะ เป๋นสัมภเวสี เป๋นผีปกกะโล่ง เป๋นผีป่า ผีดอย ผีห้วย ผีขุนน้ำหยังตังหลายนี่ มันมี ป้อแม่ปี้น้องต้านผู้ฟัง มันมีนะ ใผใค่ฮู้ไปสัมผัสในป่าในดงปู้น เข้าไปในป่าไม้ดงหนา ป่าคาดงถี่นี่ ตึงจะปะดวงวิญญาณตังหลายนี่ มี ขนาดอู้ง่ายๆ เนาะ สมมุติว่าบ้านเฮา เมืองเฮาน่ะ สมมุติว่าในบ้านนั้นน่ะ มันมีบ้านอยู่หลังนึ่ง ใผบ่อยู่นี่นะ ละเป๋นเฮือนฮ้าง ละไป ใผก็บ่อยู่สักคนนี่นะ แต๊ๆ แล้วคนสมัยก่อนนี่เปิ้นบ่หื้อนะ บ่หื้อมีบ้านฮ้างอยู่ก๋างบ้านนะ เปิ้นหื้อเต หื้อรื้อหมดอะ แต่บ่าเดี่ยวมันมีอะ เขาบ่หื้อเปิ้นเจ้า เขาบ่หื้อเปิ้นเจ้าเนาะ ป้อแม่ก็ล่วงลับดับขันไปหมดละ เถิงนี้เอาป่อยละไป บ้านเป๋นฮ้างเป๋นหยัง บ่ใผบ่ได้อยู่สักคนเนี่ยนะ ลูกหลานก็ไปอยู่ตี้อื่นหมดนี่นะ อันนั้นน่ะ ระวัง วิญญาณสัมภเวสีมันอยู่เน่อ ป้อแม่ปี้น้องต้านผู้ฟัง บ้านตี้บ่ได้อยู่เนี่ยนะ เดี๋ยวลองแหละ สัก 2-3 ปี๋ละไว้หั้นนา โอ้ สัมภเวสีดวงวิญญาณเข้าไปอยู่หั้นล่ะ ระวังเน่อ บ่ว่าจะเป๋นตึกร้าง เป๋นโรงแรมเก่าๆ เปิ้นละไว้เป๋นหลายสิบปี๋นะ ระมัดระวังเลย มันจะมีผีสางเตวดาดวงวิญญาณเนี่ยเข้าไปอยู่ตรงนั้นเลย เป๋นตี้อยู่ตี้อาศัย น่ะ อันเนี้ย ป้อแม่ปี้น้องต้านผู้ฟัง บ่เจื้อบ่ได้ลบหลู่เน่อ สิ่งเหล่าเนี้ย ดวงวิญญาณตังหลายนะ เปิ้นใจ๊คาถา คนเฒ่าคนแก่ใจ๊คาถาอย่างเดียวนะ ใจ๊คาถาเป่าเสกไล่นะ ด้วยเวทมนต์คาถานะ ผีมันกั๋วนี่นะ เวลาเสก เวลาไล่ เวลาเสกคาถาพรมน้ำมนต์ เสกขี้ทราย เสกข้าวสารหว่านต๋ามบ้านต๋ามจองเนี่ย เรื่องพระเวทมนต์ขลังเนี่ย คนเฒ่าคนแก่เปิ้นจะเสกข้าวสาร เสกข้าวสาร เสกขี้ทรายเนี่ย เอาเสกแล้วเปิ้นก็จะเอาไปหว่านต๋ามในบ้านในจอง ในขวงบ้านขวงจองตี้มันผีสัมภเวสีดวงวิญญาณอยู่นี่ เปิ้นจะหว่านข้าวสาร หว่านทรายนะ หว่านทรายมันมีคาถาอยู่นะครับ หว่านทราย หว่านคาถา ด้วยคาถา หว่านข้าวสารนะ เวลาผีกะ ผีสือ ผีอะหยังตังหลาย ดวงวิญญาณมาอยู่นี่นะ เปิ้นจะเสกข้าวสารเข้าหว่าน หว่านเนาะ อันนี้แหละ แต่คนสมัยก่อนล้านนาของเฮานี่ เปิ้นจะเยียะจะทำกั๋นนะ กั๋นผีกั๋นสางนะ กั๋นผีกั๋นสาง มีหลายนักวิธี หลายอย่างนะ อย่างหญ้าหนาดนะ หญ้าหนาด หญ้าหนาดตี้มันเหม็นๆ นี่นะ เปิ้นจะตัดมาไว้บ้านนะ ผีมันกั๋ว กั๋วหญ้าหนาด กั๋วหญ้าหนาด อย่างเข็ดบ่าตันเนี่ย หนามบ่าตันเนี่ย เปิ้นจะมาจ้งไว้ในบ้าน ผีมันจะกั๋ว บ่กล้าเข้ามา กะผีสือหยังตังหลายนะ ผีปอบหยังตังหลายตี้มันเป๋นมงๆ มาเมื่อคืน มีกระไซเนี่ย มันกั๋ว เวลามันหันหนามบ่าตันอยู่บ้านเปิ้นหั้นนะ อยู่ปู๊นกะล่างกายหันไอ้หญ้าหนาดกะยะ ผีมันจะกั๋วนะ ดวงวิญญาณจะกั๋ว มันจะบ่กล้าเข้าไปนะ บ่กล้าเข้าไปบ้านตี้หั้นนะ นี่เปิ้นเป๋นเคล็ดลับสมัยก่อนนะครับ เปิ้นจะกั๋นผีกั๋นสางนะ ด้วยพระคาถาเวทมนต์นะ นี่แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง เวทมนต์คาถาเนี่ย เฮาต้องเฮียน เฮาต้องสืบต่อสืบทอดกั๋นมา ป้อหนานก็สืบทอดมากั๋นนักหลาย หลายครูบาอาจ๋ารย์ต้านเจ้าเนาะ บ่ว่าจะเป๋นชนเผ่าปกาเกอะญอ เป๋นม้ง เป๋นแม้ว เป๋นตุ๊ปู่ตุ๊ลุงอย่างนี้ ป้อหนานไปสืบไปทอดมาเลย ไปสืบไปทอดมา ไปตั้งขันมา ไปขอเปิ้นนะ แล้วก็เอามาใจ๊เสกเป่าตังหลายนี่ มันก็ดีนะครับ คนตี้จะเสกจะเป่าได้หื้อมีฤทธิ์มีเดชเนี่ย ต้องมีศีลนะครับ ต้องมีศีลมีธรรม อย่างบ่หื้อฆ่าสัตว์ บ่หื้อลักทรัพย์ บ่หื้อเล่นจู๊สู่เมียเปิ้นนี่นะ บ่หื้ออู้พูดเท็จหยัง บ่หื้อกิ๋นเหล้ากิ๋นยา ไปสำมะเลเทเมาอะหยังตังหลายนี่ อันนี้นะ คนใจ๋ถือศีลได้เนี่ย คาถานี่จะเป๋นมีฤทธิ์มีเดชมากๆ เลย ไอ้อย่างโจรผู้ร้ายเนี่ย มันไปฆ่าคนเนาะ ไปฆ่าสัตว์เนาะ ไปลักทรัพย์เนาะ ไปเล่นเมียเปิ้น ไปอู้พูดปดหลอกลวงเปิ้น ไปกิ๋นเหล้าเมายาเนี่ย โจรผู้ร้ายนี่เอาคาถาไปใจ๊บ่ได้นะ มันบ่ขึ้น มันบ่มีฤทธิ์มีเดชนะครับ มันบ่มีฤทธิ์มีเดช คนต้องมี คนมีศีลมีธรรมก่อน ถึงจะมีฤทธิ์มีเดช จะเกิดฤทธิ์เกิดเดช เกิดฤทธีเดชะกับคนนั้นคนนั้นเลย อย่างพระคาถาเนี่ย เฮามีครูบาอาจ๋ารย์เนี่ย เฮาจะไหว้แล้วเหรอ เวลาวันพฤหัสมานี่ เฮาจะไหว้ครูบาอาจ๋ารย์เฮาแล้วเหรอ 7 วันเฮาไหว้เตี้ยงก็ดีแล้วเหรอ นะ เฮาไปลอดก๊วยงำเครือกะ ไปลอดปืนคันได ไปฮาวซิ่น ฮาวผ้า เฮาไปลอด เฮาลืมไปนะ 7 วันเนี่ย เฮาแป๋งน้ำส้มป่อยเตี้ยงมาสละสลง สระเกล้าต๋ามหัวเฮา ขอสุมาครูบาอาจ๋ารย์ต้านเจ้าว่าเนี่ย หยังลงไปตี้มันผิดมันแผกไปก็ขอสุมาอภัยเน่อ อี้นะ นะ ครูบาอาจ๋ารย์เปิ้นก็จะหื้ออภัยนะ และฤทธิ์เดชของมันกระท่องคาถาก็จะดีเหมือนเดิมนะครับ 7 วันนึ่งเฮาก็มาไหว้ครั้งนึ่งเนาะ มาไหว้เอาส้มป่อยเจ็ดข้อเสนาลอดกอดนางนอนหัวแลงหมอนปิมปา ให้ฮักกูจักจังไรเอาหนี หายก่อนดีโลน ปารมีบุญปกโหมเนี่ย ส้มป่อยเจ็ดข้อเจ็ดจื้อเนี่ย เอาเข้าใส่แก้วใส่สลุงน้อยๆ แล้วก็เอาพระเอาพรมหัว นะ เฮาก็จะเกิดฤทธิ์เดชฤทธีติจะในคาถาในสิ่งอันใดตี้เฮาทำก็มันก็จะศักดิ์สิทธิ์นะ มันจะเกิดปาฏิหาริย์นะครับ มันจะมีฤทธิ์มีเดชมีฤทธีติจะนะ ถ้าเอาน้ำส้มป่อยพรมหัวนี่นะ มันจะขลัง พ่อแม่พี่น้องท่านผู้ฟัง เจ็ดข้อเจ็ดจื้อ บ่จ๋ำเอา คนใดบ่จ๋ำก็โทรมาหาป้อหนานเน่อ เสนาลอดกอดนางนอน หัวเลียงหมอน ปิมปาให้ฮัก กูจักจังไรออกหนี หายก่อนดีลุน ปารมีบุญปกโหมนะ เจ็ดจื้อเจ็ดข้อ เอาใส่ส้มป่อย เอาไปปะเกล้าผมหัวเฮา 7 วันครั้งนึ่งนะ สมควรเจ็ดข้อเนอะ มาตั้งแต่นั้นเฮาก็ไหว้หาครูบาอาจ๋ารย์ก็ได้นะ เวลาตี้เฮาจะแป๋งน้ำขมิ้นส้มป่อยใส่เกล้าใส่หัวเฮาเนาะ แล้วก็เอาพุทธคุณ ธรรมคุณ สังฆคุณก็ได้ อิติปิโส สวากขาโต สุปฏิปันโนก็ได้ เอาเสกเอาเป่านะ หรือว่าจะเอากำตี้ป้อหนานเกยบอกก็ได้นะ กำตี้ป้อหนานเกยบอกคือ เป๋นกำไหว้ครู อะหัง วันตามิ พุทธคุณัง ธัมมคุณัง สังฆคุณัง สิปปะคุณัง อาจาริยคุณัง เมนะทัง สรณัง คัจฉามิ สัพพะอันตรายโย วินัสสตุเม สาธุ สาธุ เนี่ยนะ ว่าสามรอบเนอะ นะ ว่าสามครั้ง แล้วก็ว่า สาธุ สาธุ ปิดสนูครูบาอาจ๋ารย์ สถิตอยู่วิมานคำหลังเอก เหนือฟ้าเมฆปายบน รังสิญาโยนวายแว่น นั่งนิดแต้นแก้วเรืองไล มีคิงผายองอาจ ดูวิลาสงามต๋า ม่านแพอากาศกว้าง แลสะล่างเปิงเปา อักษรสาวแห่อ้อม ปริวารพร้อมรุมรา เจิญเจ้าลงมาผายแพ มาปานแม่ตุลิยนต์ สะปะนนถีม่วน ดังตะต้นละเมาใจ๋ พิณเจ็ดสายลาบลุ อาสุปิละหุ ปีปุดังหลีดเสียงปานีตวันนำ เป๋นระบำติ่งต้องสะล้องท่องเจี้ยวๆ พร้อมปี่แก้วเสียงสวรรค์ ปีทาลมโลกังดังหลีดเสียงปานีตวันค้าง เจิญเจ้าจอมผางยศยิ่งมาหลิ่งน้ำอ้อไหลลิ้น เอามนต์อินทิพย์เสกไหว้อ้ออาอา อิสิตาจะแม่นอุอุแก่นภาษา เอโอผญาจ๋ำไว้ สะพะจังไรจุ่งฟั่ง เหล็กหนีห่างเลียวปัน นั้นจุ่งจักมี ไจยะสิทธิกัมมัง สัพพะปาปังวินาสสันตุ สิทธิกิจจัง สิทธิกัมมัง สิทธิกาลิยะ ตถาคโต สิทธิเตโช จโย นิจจัง สิทธิลาโภ นิรันตรัง สัพพะสิทธิภวันตุ นี่ ขี้คร้าน ขี้คร้านว่าจ๋าเนาะ ว่าคล่องแคล่วเลยนะ กำขึ้นครูนะครับ อันนี้แหละเป๋นสิ่งดีเลยนะ เฮาเสกน้ำขมิ้นส้มป่อยใส่เกล้าใส่หัวเฮานี่ โอ้ ดีแต๊ๆ พ่อแม่พี่น้องท่านผู้ฟัง กู้คนนี่ต้องมีครูบาอาจ๋ารย์กู้คนนะ บ่ว่าเฒ่าว่าแก่ว่าหนุ่มหยังนะ ต้องมีครูบาอาจ๋ารย์อยู่กับตั๋ว ถึงแม้เฮาจะบ่ได้ฮ่ำกะเฮียนกะท่องกะถาหยังก็จ้างเต๊อะ เฮามีครูบาอาจ๋ารย์อยู่กับตั๋วทุกคนเลย มีเตวดาฮักษาตั๋วเฮากู้คนเลย ฉะนั้นแล้วเฮาจะต้องบูชาครูบาอาจ๋ารย์นะครับ ด้วยน้ำขมิ้นส้มป่อย เอาสระเกล้าดำหัว เอาพรมหัวทุกวันผัดนะ วันพฤหัสบดีคือวันครูนะ ทุก 7 วันนึ่งก็ใส่น้ำขมิ้นส้มป่อยรอบนึ่งนี่นะ ปะพรมน้ำขมิ้นส้มป่อยรอบนึ่งเนาะ อันนี้แหละครับ ครูบาอาจ๋ารย์ต้านเจ้านี่ อย่างป้อหนานนี่ บ่อยครั้งเลยตี้จะทำน้ำขมิ้นส้มป่อยมาประพรมสระเกล้าดำหัวนี่ มันดีมันขลัง พ่อแม่พี่น้องท่านผู้ฟังนะ มันมีฤทธิ์มีเดชมากๆ เลยนะ ฉะนั้นขณะเฮาเสกเฮาเป่าแล้วเฮากิ๋นลงไปนี่นะ ผีสางมะลังโดงมันอยู่ในตั๋วเฮานี่มันออกไปหมดเลย เปิ้นจิบหื้อหน้อย เปิ้นบ่กิ๋นนัก เนี่ย น้ำส้มป่อยนะ เฮาจิบ ข้าวลึงหื้อหน้อยนึ่ง กึ๊บนึ่งนะ มันก็เป๋น มันก็ส้มๆ เนาะ เพราะว่ามันบ่เบื่อนะ ยอดส้มป่อยเปิ้นยังเอามาใส่แก๋งป๋าเนาะ อันโนส้มป่อยเปิ้นก็เอามาปะเกล้าดำหัวนะ นะครับ เอามาจิบกิ๋นน้ำส้มป่อยหน่อย มันก็เป๋นของมงคล ของมงคลเกิดกับตั๋วเฮาเลยนะครับ อันนี้แหละ ป้อน้อยป้อหนานป้อจ๋ารย์ตังหลายนี่ เปิ้นตึงละน้ำส้มป่อยบ่ได้นะ ทุกศาสนพิธีทุกอย่างเนี่ย บ่ว่าจะเป๋นงานมงคล งานอวมงคล จะต้องมีส้มป่อยนะ ผีต๋ายเนี่ย เปิ้นเอาไปป่าจ๊าเนี่ย เปิ้นก็แป๋งน้ำส้มป่อยไว้ตี้ประตู๋บ้านเนาะ เอาถังเหลืองเอาหยังใส่น้ำส้มป่อยไว้หน้าบ้าน ตี้เปิ้นจะเอาศพออกจากบ้านนี่นะ ไปเถิงป่าจ๊า หน้าป่าจ๊าก็มีแหม มีแหมหม้อ มีแหมน้ำคุนึ่ง น้ำส้มป่อยนะ เวลาออกจากบ้านไปนะ ออกจากบ้านไป ไปส่งศพป่าจ๊า เปิ้นก็เข้าไปป่าจ๊า กำออกมาเนี่ย กำออกป่าจ๊ามาเนี่ย เปิ้นจะเอาน้ำขมิ้นส้มป่อยตี้มันอยู่ประตู๋ป่าจ๊าน่ะ เอาพรม เอาหดใส่รถ เอาใส่เก๊าใส่หัว ล้างตี๋นล้างมือ กลัวขี้เหนียวจัญไรอย่างผมเนาะ นะ ป่าซางป่าจ๊านะ เตียวมาเถิงบ้าน บ้านตี้เปิ้นต๋าย เปิ้นล่วงลับดับขันธ์ เปิ้นก็มีหั้นอันนึ่ง น้ำส้มป่อย เอาก่อนจะเข้าบ้านเปิ้นก็ เขาก็เอาน้ำส้มป่อยวักๆ ล้างตี๋นล้างมือ ลูบหน้าลูบต๋า แล้วก็เข้าไปบ้าน บ้านศพตี้เปิ้นเอาศพไปแล้วนั่นนะ อันนี้แหละละบ่ได้ ป้อแม่ปี้น้อง ส้มป่อยเนี่ย ละบ่ได้เน่อ หื้อเอาไว้กับบ้านกับจองนะ ยิ่งปี๋ใหม่คันฮ้ายเนาะ ไปสระเก๊าดำหัวคนเฒ่าคนแก่ ครูบาอาจ๋ารย์ต้านเจ้านี่ เอาส้มป่อยไปสระเก๊าดำหัวนะ มันเป๋นสิ่งดีเลยนะ งานอาวมงคลก็ขาดบ่ได้คือส้มป่อยนะ แจ่น้ำส้มป่อย งานมงคลน่ะ ขึ้นบ้านใหม่ก็ต้องแป๋งน้ำพุทธมนต์ ใส่บาตรพุทธมนต์ แล้วพรมต๋ามบ้านหื้อตุ๊เจ้าพระสงฆ์องค์ข้าเจ้า สวดเจริญพุทธมนต์ ไอ้ทำบาตรน้ำมนต์นะ แล้วก็เอาน้ำส้มป่อยเข้าใส่ในบาตรนะ พรมต๋ามบ้านต๋ามจอง เอาใส่เก๊าใส่หัวหื้อกับคนเจ้าของบ้านขึ้นบ้านใหม่นี่ ขาดบ่ได้ ป้อแม่ปี้น้องต้านฟัง เรื่องของส้มป่อยนะ เอาป้อหนานนี่ซื้อไว้เยอะเลย เวลาคนมาหาเนี่ย ป้อหนานขอส้มป่อยพ่อง คนเลอะเลย ป้อหนานหื้อเลย บ่ต้องซื้อเลยนะ ป้อหนานซื้อมาเยอะเลย แบ่งกั๋นคนน้อย คนน้อย เปิ้นบ่สบายเนาะ เปิ้นกิ๋นข้าวบ่หลับ นอน กิ๋นข้าวบ่หลับ กิ๋นน้ำบ่ลง นอนบ่หลับอย่างเงี้ย เป๋นผีใส่คนใส่ เป๋นตู้รองของร้าย เป๋นจ๋ำเจาะเดาะด้อย เป๋นฝันร้าย เป๋นอย่างตังหลายนี่ เปิ้นอาบน้ำก็ไม่ส้มป่อย เปิ้นมาขอป้อหนานหรอก มีเยอะเลย ซื้อไว้เยอะเลย เอาไปอาบไปสระเก๊าพรมหัว วันพฤหัสนะ หรือว่าจะเอาไปอาบเป๋น เอาไปแจ่อาบตี้บ้านตี้จองก็ได้นะครับ อันนี้แหละ ส้มป่อยนี่ดีแต๊ๆ เลยนะ อย่างป้อหนานบอกนะ คือว่าจื้อปุ้นโตยเสนารอดนะ กอดนางนอน หัวเลี้ยงหมอน ปิมปาให้ฮัก กูจักจั่งไรออกหนี ฮ้ายก่อนดีลุน ปารมีบุญโป๊กโฮมเนี่ย ว่าเจ็ดจื้อเจ็ดข้อ แล้วก็เอาแจ้ แล้วก็สักกำส้มป่อยมันขึ้นสี แล้วก็เอาใส่เข้าใส่หัวพระพรหมอธิษฐานก่อน อธิษฐาน ถ้าเฮาว่าอย่างสวดมนต์อย่างบ่ได้ เฮาก็ว่าอธิษฐานเอา ห้ำเอา ห้ำฮิห้ำไฮเอา เออ นี่เนี่ย ครูบาอาจ๋ารย์เจ้า ส่วนตั๋วเองข้าขอไหว้ครูบาอาจ๋ารย์ ไหว้อันสระเก๊าดำหัวเน่อ อย่างตี้เนี้ย บ่ควรไปลอดปืนขัว ไปลอดปืนขั้นได ไปลอดกล้วยงามเครือกะ ไปลอดฮาวผ้าฮาวครัว ฮาวสิ้นฮาวผ้ากะ ตี้ต่ำตี้สูงตังหลายตี้ไหนบ่ควรไป ก็ขอสุมาครูบาอาจ๋ารย์เน่อนะ ห้ำเอาคนเดียวก็ได้ เฮาบ่ต้องว่าสวดอะหยังก็ได้ ห้ำเอาคนเดียว แต่ป้อหนานนี่สวดมากๆ เลยเนี่ย เวลาทำน้ำส้มป่อยเนี่ย จะเสกคาถามนต์ส้มป่อยแก้เนาะ โอ้ ยาวมากๆ เลยนะ อาจจะเสกคาถาธรณีสารนะ เสกเข้าใส่ มนต์เข้าใส่ในส้มป่อย แล้วก็เอาประเอาพรมนะ มันก๋านตู้รองของร้าย ผีใส่คนใส่ ลมพัดลมเพ อะหยังตังหลายนี่ กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง เป๋นจ๋ำเจาะเดาะด้อย เป๋นถูกตู้ถูกรอง เป๋นคืดเป๋นจา อย่างมันหายหมด กั๋นเสนียดจัญไรได้ตวย น้ำส้มป่อยตี้เสกด้วยธรณีสารเนี่ยนะ สุดยอดเลย ป้อแม่ปี้น้องต้านผู้ฟัง ตี้ป้อหนานเกยลอยหื้อฟังก็เตื้อนั้นนะ มันยาวตี้อันลอยมันนี่นะ คาถาธรณีสารเอกนี่ โอ้ ป้อแม่ปี้น้องต้านผู้ฟัง หรือว่าคาถาเท่าไอ้ เนาะ มนต์ส้มป่อยแก้นี่ เอาเสกเอาเป่าส้มป่อย แล้วก็เอาไปอาบนะ เอาไปประเผ้าพรมหัวนะ เอาไปอาบ ถ้าแจ้น้ำอาบ มะขามยำแลงนะ สละสลง สระเก๊าดำหัวนะครับ ผีสางพลังดงอย่างตังหลายเนี่ยมันออกไปหมดอะ เสนียดจัญไรในตั๋วนี่ออกไปหมดอะ นะ ด้วยน้ำส้มป่อยตี้เสกตี้เป่านี่นะ จัดดีเลย ป้อแม่ปี้น้องต้านผู้ฟัง ใผใค่ได้ก็มาขอบ้านป้อหนานเน่อ ยินดีต้อนฮับทุกท่านทุกคนนะครับ ส้มป่อยมนต์ไว้แล้วนะ มนต์ไว้แล้วนะครับ เยอะ และได้คนน้อยคนน้อยเนี่ยจะเอาไปนักก็ได้ เพราะว่าคนเปิ้นมาขอบ่อยเนาะ เปิ้นมาหา เปิ้นก็อยากจะได้ไอ้ส้มป่อยก็ได้ ของขลังก็อยากได้ น้ำหลอดบาตรก็อยากจะทำโน่นทำนี่ เปิ้นก็มานะครับ เปิ้นก็มาขอ อันนี้แหละครับ เป๋นตี้ปึ้งของจาวบ้านจาวจอง ปื้นบ้านล้านนาของเฮา ป้อน้อยป้อหนานเนี่ยนะ เป๋นตี้ปึ้งนะ เพราะว่าตี้ป้อจ๋ารย์ป้อหนานได้ทำนะ ป้อหนานบ่ได้เรียกได้ร้องดอก บ่ใจ้ โอ้ ต้องอั้นตะอี้ บ่ใจ้ บ่ว่า บ่เอา แบบนั้นบ่เอา ถ้าเฮาไปเรียกต้องอั้นตะอี้ มันบ่ใจ้จ้วยคนละ เป๋นก๋านอะหยังไปก๊าไปอะหยังบ่ดี ใส่ได้ ขันครูใส่ได้ก็ใส่เข้าไป เพราะว่าของมีครูเนาะ เฮามีปัจจัยน้อยก็ใส่น้อยเข้าไปนะ เฮาก็บ่ได้ว่าต้องอั้นตะอี้เนาะ อันนี้แหละครับ จ้วยคน ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เฮาจ้วยคนตังหลายเนี่ย เปิ้นบ่สบาย เปิ้นก็มาหาเฮา เอาลูกเอาเต้ามา เอาลูกเอาหลานมานะ มาเสริมดวงนะ มาสะเดาะเคราะห์ มาหดน้ำกำมินซ้ำป่อย มาขอเตียนปู๋จานี่นะ เตียนปู๋จาตังหลายนี่ก็มีนักตี้ป้อหนานได้ทำเนาะ เตียนแม่พระธรณีบีบมวยผม เตียนท้าวเวสสุวรรณ เตียนพระศรีวลี เตียนอินทร์แก้วมหามงคล เตียนพระไตรปิฎกครอบจักรวาล โอ้ เยอะแยะเลยนะ เยอะแยะมากๆ เลยนะ ทำหื้อกับไว้หื้อกับจาวบ้านจาวจองนะ ตี้เปิ้นบ่สบาย มันมีนะ คนบ่สบายนี่มีนักเลย ป้อแม่ปี้น้องต้านผู้ฟัง โอ้ เป๋นบ่สบาย เป๋นเปิดเป๋นเรื่อง เป๋นเข้าบ่ลาม กิ๋นน้ำบ่ลง เป๋นจ้ำๆ เอาตังตั๋ว ดำไปปะตกปะเสี้ยง ต๋านี่ดำกุงๆ นี่นะ เหมือนกับถูกของ ป้อแม่ปี้น้องต้านผู้ฟัง ของนี่มีหลายอย่าง ของนี่หมายความว่า เสนียดจัญไรสิ่งบ่ดีอะ มันเปิ้นฮ้องว่าลมพัดลมเพเนาะ บางทีครูบาอาจ๋ารย์ต๋นตี้เปิ้นเก่งกล้าวิชาเนี่ย เปิ้นจ้างป่อยของออกมา ป่อยของนั้นหมายความว่าอะไร เปิ้นจะป่อยหื้อมันไปต๋ามลมไง นะ เปิ้นฮ้องลมพัดลมเพ นะ คนใดไปโดนใส่เนี่ย มันจะบ่สบาย บ่สบายนะ ถูกตุ๊ลงของร้ายนะ บ่สบาย โอ้ เดี๋ยวก็เมื่อย เดี๋ยวก็ไข้ บางคนนี่ยืนกิ๋นกาแฟแต่ก้นบุ้มก็มีนะ อันนี้เขามาอู้หื้อป้อหนานฟังเนาะ ก้นบุ้มเลย เพราะว่ามาโดนของอะ โดนของ โดนของนี่หมายความว่า ผีก็ มันก็มีนะ ผีก็มีนะ ผีมันหันเฮา โอ้ กิ๋นกาแฟเนี่ย มันตักมาตอยอะ ก้นบุ้มเลย มี นี่เขาอู้ฟังเนาะ ว่ามันเป๋นอย่างอั้นแต๊ๆ เลย อันนี้แหละครับ อันนี้บ่เจื้อบ่ดีลบหลู่เน่อ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ ของลี้ลับพื้นบ้านล้านนาของเฮานี่มีนัก ในศาสนาพระพุทธเจ้าเนี่ย มันจะชนะหมด ของชั่วร้ายตังหลายนี่ เสนียดจัญไรตังหลายนี่ ตุ๊ลงของร้าย ผีใส่คนใส่ ลมพัดลมเพ เป๋นอะหยังตี้สมเจาะเดาะด้อย เป๋นผีตักผีตอ เป๋นฝันร้ายอะหยังตังหลายนี่ มนต์ของพระพุทธเจ้านี่ชนะหมดละ อิติปิโส สวากขาโต สุปฏิปันโนนี่ชนะหมด บางท่านก็สวดชินบัญชรเนาะ ก๋านผีก๋านสาง บางท่านก็สวดพุทโธเอย ภาวนา เมตตาภาวนา นับประคำ นั่งสมาธิ พุทโธ พุทโธนะ บางท่านก็สัมมาอรหัง นี่ก็มี บางพ่องก็เมตตาคุณัง อรหังเมตตา ว่าไปนะ นับประคำไปตวย หลายอย่าง อย่างใดก็ได้ เพราะว่าศาสนาพระพุทธเจ้าของเฮานี่ เปิ้นบ่บอกว่าอันใดผิด อันใดถูก บ่มีผิด บ่มีถูก ใผเยียะอย่างใดได้หมด ต๋ามจารีตฮีตฮอย ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นสั่งไว้ อย่างเจริญสมาธิน่ะ ไหว้สวดมนต์แล้วน่ะ เฮานั่งสมาธิน่ะ คนตี้เปิ้นปวดแข้งปวดขา เปิ้นก็นั่งกำเดียวละ 5 นาที 10 นาที อย่างก็ได้ คนตี้เปิ้นเก่งๆ นั่งเป๋นชั่วโมง ชั่วโมงเลย นั่งเป๋นชั่วโมงเลย พุทโธ พุทโธ อย่างนั้นนะ แล้วสุดแล้วก็ร้อยแปดเล่า แล้วก็เอาธรรมะ พุทโธ พุทโธ บางท่านบางคนก็เปลี่ยนพุทโธเป๋นอย่างอื่นก็ได้นะ สัมมาอรหังนี่ก็ได้ บางท่านบางคนก็อย่างป้อหนานว่านะ เมตตาคุณัง อรหังเมตตา นะครับ นับประคำไป นะโมพุทธายะ อีกก็ได้นะ นับประคำไป หรือว่าอิสวาสุ อีกก็ได้ นับประคำไป ได้ทุกอย่างเลย ศาสนาพระพุทธเจ้าของเฮานี้ บ่มีผิดและบ่มีถูก นะ ใผทำอย่างไรได้หมด ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นสั่งสอนไว้ดีกว่าเนาะ นะ เปิ้นว่า ทุกแบบ ทุกรูปแบบเน่อ ทำได้หมดอี้นะ เรื่องของเจริญภาวนา หรือว่าเรื่องของสวดมนต์ตังหลายนี่ มันชนะหมดเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง คนตี้เปิ้นอยู่ใก้วัดนะ ใก้วัด อันนั้นดีมากๆ เลย คนตี้เปิ้นอยู่ใก้วัด ค่ำมา เปิ้นว่าละฟัง กว้าง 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 ได้สักกำเปิ้นก็สวดกั๋นเนาะ ทำวัตรเย็น ทำวัตรเจ๊าอย่างเนี้ย เปิ้นสวดกั๋นดังออกมาตังนอกวัด จาวบ้านจ๋ำอยู่จ๋ำฮิมจ๋ำใก้ได้ยินหมด อันเนี้ยเป๋นสิ่งมงคลเลย เสียงสวดมนต์จากวัดเนี่ย โอ้ เสียงจากวัดนี่นะ มาค่ำมาแลง ยามแลงมาเจ๊า เปิ้นก็สวดทำวัตรเจ๊าเนาะ มาแลงเปิ้นก็ทำวัตรเย็นนะ เปิ้นสวดดังเหมือนกั๋นนะ บ้าน เมื่อก่อนเปิ้นหานี่ ตี้วัดวิมุตติการามนี่นะ บ้านแม่มูดเนี่ย ค่ำมานี่สวดมนต์แล้วเหรอ ตุ๊ลุงแปงเปิ้นว่า โอ้ เปิ้นจะฮ้อง เปิ้นจะเอาประมาณสักทุ่มนึ่งเนี่ย เปิ้นจะสวดมนต์ขึ้นไปนะ เฮาเป๋นเณรเฮาก็ประคองพระแล้วก็เข้าไปนั่งตวยตุ๊ลุงนะ เปิ้นก็จะสวดมนต์ทำวัตรเย็น เพราะว่าดังเลยว่าเป๋นหมู่เนาะ อะระหังสัมมาสัมพุทโธภะคะวา หันทะทานิ มะยันตังภะคะวันตัง วาจายะอะภิคายิตุง ปุปปาคะนะมะกะลังกะโรมะเส พุทธวาระหันตะวะระตาธิคุณาภิยุตโต สุทธาภิญาณะกรุณาหิสัมคตะโต โพเทติโยสุสนะตัง กะมะรังวะสุโร เนี่ย มันจะมีพุทโธโย ธัมโมโย สังโฆโยเนาะ แล้วก็กาเยนะเนี่ยนะฮะ เนี่ย ทำวัตรเย็นม่วนเลย ว่ากั๋นเป๋นหมู่นะ เฮาท่องสวด เฮาท่องไอ้สวดมนต์เนี่ย เฮาก็เวลาไปสวดตวยเปิ้นเนี่ยมันม่วนเนาะ ว่าดังได้เต็มปากเต็มคำเลย เมื่อเจ๊าเนี่ย ตุ๊ลุงเปิ้นจะฮ้องลุกรถ เปิ้นจะต่อยประตู๋ ต้ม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  เปิ้นจะอัน หื้อขึ้นไปนั่งทำวัตรเจ๊ากั๋นเมื่อเจ๊า อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง ก๋านตี้เฮาบ้านเฮาอยู่ใก้วัด เฮาได้ยินเสียงสวดมนต์จากตุ๊เจ้าเนี่ย โอ้ มันดี บ้านใก้วัดนี่จัดดีเนาะ อันนี้แหละ อย่างต๋อนกาเข้าพรรษาแถมเณรน้อยเตศน์ธรรมในวิหาร ได้ยินแต่ตังนอกวัดเท่านั้น ขนาดเปิ้นบ่ใจ๊เครื่องขยายเสียง ก็ได้ยินอยู่นะ สุรานามาหินิยัง พุทธังเสฏฐังนะมิตวา เนี่ย ทำอะไรบนโลกอะ มหาวิบากวิปันนสูตรตังหลายเนี่ย เฮาก็ไปเฮียนเนาะ เฮาเป๋นเณรเป๋นพระ นั่นนะครับ สิ่งดีๆ มันมีในศาสนาพระพุทธเจ้าของเฮานี่ บทสวดทุกบทเนี่ยเป๋นพระคาถาหมดเน่อ ป้อแม่ปี้น้องท่านผู้ฟัง อย่างบทราชะโตวาเนี่ย กันผีได้นั่นน่ะ ราชะโตวา โจระโตวา มนุสสะโตวา อมนุสสะโตวา อัคคิโตวา อุทกะโตวา ปิสาจะโตวา ขานุกะโตวา อสัทธัมมะโตวา อสันทิฏฐิโตวา อสัปปุริสะโตวา จันดาหัตถี อัสสามิกะ โคณะ กุกุระ หิวิสิกา มะนิสสะปะฏิทิ อสัตถะรัสสะ สุกระ มหิงสา ยักขาสาธิ นานาภยะโตวา นานาโรคะโตวา นานาอุปัทวะโตวา อารักขังคันตุ เนี่ย เป๋นคาถา ป้อแม่ปี้น้องผู้ฟัง ว่าเว้ยแน่เนาะ ว่าจ๋าบ่เป๋น น่ะ บทราชะโตวานี่กันผีได้นะ เวลาเปิ้นสวดมนต์เนี่ยนะ มันจะมีบทนี้ตวย อย่างบทเมตตัญจะ สัพพะโรกัสสมิง มานะสัมภาวะเย นั้นก็เป๋นเมตตามหานิยมเนาะ เมตตาคุณัง อรหัง เมตตา ตี้เปิ้นอ่านว่าตะเกียะ น่ะ บทเมตตัญจะนี่นะ โอ้ สุดยอดเลย ป้อแม่ปี้น้องท่านผู้ฟัง ทุกบทเลยตี้เป๋นส่วนบนของพระพุทธเจ้า ของศาสนาพระพุทธเจ้านี่ จะเป๋นคาถาไปนัก ป้อแม่ปี้น้องท่านผู้ฟัง อย่างคาถาตี้คลอดลูกง่ายเนี่ย คาถาไอ้ เปิ้นฮ้องว่าหยัง คาถาหยัง ตี้เปิ้นคลอดลูกง่าย ยะโตหัง ภะคะนียา ริยายะ สติยา ชาโต นาภิสนามิ สัญจิจะ ปานัง ชีวิตา วโร เปตา เตนะ สุนะ ดีแต๊ๆ เลย เวลาจะคลอดลูกเนี่ย เกิดลูกนี่นะ เอาไปเสกไปเป่า หื้อแม่มารกิ๋นนี่นะ เกิดลูกง่าย ป้อแม่ปี้น้องท่านผู้ฟัง เกิดลูกง่ายแต๊ๆ เลยนะ ทุกบทเลยในสวดมนต์ของในศาสนาพระพุทธเจ้า ทุกบทเนี่ยจะเป๋นคาถาหมดเนาะ ป้อแม่ปี้น้องท่านผู้ฟัง วิปัสสิสานะมัตถุจักขุมันตัสสะ นี่ก็คาถานะ คาถาทำหื้อต๋าแจ้งต๋าเปล่งเนี่ย เสกน้ำล้างหน้า แก่นต๋าหัน จักขุเนี่ย แก่นต๋าเฮาเนี่ยมันจะหัน วิปัสสิสานะมัตถุจักขุมันตัสสะเนี่ย บทวิปัสสิเนี่ย นี่ก็เป๋นคาถานะ วโรวรัญโญวหาโร นี่ก็แม่นคาถาเป่าต๋า นี่แหละ ในสวดมนต์เนี่ย มันจะเป๋นพระคาถาหมด โดยมากจะเป๋นพระคาถาหมดนะ สวดมนต์ตี้เฮาไหว้เฮาสากั๋นตึงวันได้นะ ตี้ตุ๊เจ้าเปิ้นสวดตึงวันเนี่ย ทำวัตรเจ๊า ทำวัตรเย็นนะ หรือสวดเจ็ดต๋ำนานธรรมจักรอย่างตังหลายเนี่ยนะ โอ้ มันเป๋นคาถาหมด ป้อแม่ปี้น้องท่านฟัง เป๋นพระคาถาหมดอะนะครับ ทุกบทเลยนะ อิติปิโสพุทธคุณเนี่ย พุทธคุณของพระพุทธเจ้าเนี่ย สุปฏิปันโนเนี่ย สวากขาโตเนี่ย มันเป๋นคาถาตี้สุดยอดเลย อิสวาสุ ตี้เปิ้นว่ากั๋นนั่นนะ อิก็คืออิติปิโสเนาะ สวาก็คือพระธรรม สวากขาโต สุปฏิปันโนก็คือพระสงฆ์ พระพุทธพระธรรมน่ะ พระพุทธ 56 พระธรรม 38 พระสงฆ์ 14 รวมกั๋นเป๋น 108 อันนี้น่ะ คุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสงฆ์เจ้า นะครับ เฮาไหว้เฮาสากั๋นตึงวันเนี่ย มันชนะหมด ชนะหมดเลยมนต์ของพระพุทธเจ้าเนี่ย นั่นแหละ เปิ้นตึงได้ เปิ้นได้รณรงค์กั๋นยังไง ว่าพระพุทธศาสนาเป๋นศาสนาประจ๋ำชาติไทย จะฮู้ตี้ไหน ฮู้ตี้ธงชาติไง ธงชาติเปิ้นบอกแล้วว่า สีแดงคือ สีขาวศาสนา สีน้ำเงินพระมหากษัตริย์ อันนี้แหละ ศาสนาพุทธเนี่ยเป๋นศาสนาประจ๋ำชาติไทยเน่อ บอกลูกบอกหลานตวย อย่างพ่อหนานบอกนั่นนะ ทุกบทตี้ในสวดมนต์เนี่ย มันจะเป๋นพระคาถาหมด เป๋นพระคาถาหมดอะ จะเป๋นอิติปิโสถอยหลัง อิติปิโสธงชัย อิติปิโสแปดด้าน อิติปิโสมงคลพระพุทธเจ้านี่เป๋นพระคาถาสุดยอดเลย สุดยอดของพระคาถาเลย มงคลพระพุทธเจ้าเนี่ย อิติปิโสวิเศษเสหิ อิเสเสพุทธานามิ อิมินาพุทธตังโสหิ โสตังพุทธปิตินะ มงคลพระพุทธเจ้านี่ โอ้ สุดยอดเลยนะ หรือว่าจะเป๋นอิติปิโสแปดด้านนะ อิระสาคะตะระสาติหัง จะโตโลถีนังปิ สัมละโลโพสะพุทธ โสมานะกาลิตาโทภะสัมสัมวิสะเสภะคะพุทธปันทูธรรมวะคะ วาโตโนอะมะมะวาอเวสุนุสานุตินะ อิติปิโสแปดด้านนี่ โอ้ ไปนอนห้วยนอนป่านอนดอย สุดยอดเลย แคล้วคลาดอันตรายตังหลายตึงมาใก้มาก๋าย อิติปิโสแปดด้านนี่นะ เปิ้นจะเสกใบหินนะ เปิ้นเอาใบหินมาเยอะเลย ใบหินน้อยนะ เสกอิติปิโสแปดด้านนี่ หรือมงคลพระพุทธเจ้านี่ เสกใบหิน เสกใบหินแล้ว เวลาเปิ้นจะนอน เปิ้นจะเอาขว้างใบหินไปรอบตั๋วเฮาเลย สิ่งชั่วร้ายตึงบ่เข้ามาหา ผีสางบ่ดังดง ผีโป๊กกะโล่งตึงบ่มา ผีป่า ผีดง ผีต้นน้ำ ผีอย่างตี้มันเป๋นผีเสือสมิงแล้วนะ มันตึงบ่มาใก้มาก๋ายหรอก มันโดนมนต์ของพระพุทธเจ้าอะ มีสมัยครั้งพุทธกาลนะกะ พระพุทธเจ้า สาวกของพระพุทธเจ้านะ เป๋นพระสงฆ์องค์ข้าเจ้าเนี่ย เปิ้นไปในป่าในดง ทีนี้เปิ้นไปนอนไปพักไปจ๋ำวัดอยู่ในป่าในดงต้นไม้เนาะ เปิ้นว่านอนบ่ได้ว่ะ พระสงฆ์องค์ข้าเจ้านั่นนะ ขนาดเปิ้นสวดมนต์แล้วนะ สวดอิติปิโสสวากขาโต สุปฏิปันโน สวดอย่างใดผีก็มาอยู่ว่ะ เปิ้นว่านะ อันนี้เปิ้นบันทึกไว้นะ ตุ๊เจ้าตังหลายน่ะ ตี้เป๋นสาวกของพระพุทธเจ้าน่ะ ก็ไปถามพระพุทธเจ้าว่า พระพุทธเจ้า อะหยังไปนอนเมื่อคืนบ่ได้หลับได้นอนเลย มีกับผีสางเต๊อะหยังตังหลาย ไอ้สัมภเวสีหยังมารังควานมาค่ำคืน บ่ได้หลับได้นอน ทั้งๆ ตี้เฮาสวดพุทธคุณ ธรรมคุณ สังฆคุณเนี่ย เป๋นจะใดผีมันถึงมาอยู่นะ พระพุทธเจ้าก็ตรัสว่า เอ้ย หื้อทำทำไม ผีมันบ่กั๋ว อิติปิโสสวากขาโต สุปฏิปันโน มันบอก หื้อว่าน้องปิ้น เนี่ย ตุ๊เจ้าหมู่นั้นก็ตี้เปิ้นสาวกของพระพุทธเจ้า เปิ้นก็ไปในป่าในดงกั๋น เมื่อคืนมาเปิ้นว่าอิติปิโสหลวงปิ้นน่ะ ผีได้ยินแต่ โอ้ อะหยังเนี่ย เฮาบ่เกยฮู้สักเตื้อเนี่ย กำปิ้น เลย ไอ้ผีเลยไปเลย มันฟังบ่ฮู้เรื่องว่าอะหยังวะ มันบ่ใจ้อิติปิโส มันปิ้นไปแหน่ะ ผีหนีหมดเลยน่ะ ว่าหลวงปิ้นน่ะ ว่าพุทธคุณหลวงปิ้นน่ะ อิติปิโสหลวงปิ้น อิติปิโสถอยหลังเนี่ย ผีกั๋วหมดเลย ติวาคะพะโทพุทธังสานุตมะวะเทถาสัตถิละ สามะทัมสะลิปุโรตานุตอะทูวิกะโลโตคะสุโนปันสัมนะละจะชาวิโทพุทธัมมะสัมมังระอวาคะพะโสปิตินะ ว่าตี้เตี้ย โอ้ย พระสงฆ์องค์เจ้าตังหลาย เปิ้นก็สวดตี้เตี้ย สวดปลาปิ้นนั่นน่ะ บ่เอาละ ตรงๆ เนี่ย บ่เอาละ เอาปิ้นดีกว่า ผีมันฟังเลย เอ๊ะ กูบ่ได้ยินสักเตื้อเลยเนี่ย มันบ่ใจ้อิติปิโส มันปิ้นแม่น่ะ โอ้ ผีปวดหัวเลยไปอ่ะ บ่ต้องมาใก้มาก๋าย สาวกของพระพุทธเจ้าเลยสำเร็จเลย พุทธคุณก็ว่า ปิติหิ ยุเวน พุทธทิเวตัง จะปัตโกยินะ ปะโอโกสี ปะหิ เอปุริกะ อาโกเทติสัมโมทัม ตาวะคะพะโตขาวะกะสะ ว่าเปี้ยนผีมันงง เขาว่าอะหยังวะ มันใจ้บทพุทธคุณธรรมคุณนั่นแหละ มันว่าปิ้นนะว่า มันปวดหัวเลยนะ ผีปวดหัวแล้วผีไปเลย สังฆคุณเปิ้นก็ว่าเป๊นน่ะ โข สังฆวะ สาธวะ ภะคะโน ปะฏิปัสสุ อะ ผีมันได้ฟัง เอ๊ะ กู้เตื้อหั้นก็บ่ได้ยินเตื้อ ได้ยินก็สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ คุณของพระสงฆ์นี่น่ะ เขาว่าเป๊น เฮาก็ว่า เฮาก็ปวดหัวแล้วนะ ผีว่าปวดหัวแล้ว เลยไปเหีย มันบ่อยู่ละ มันกั๋ว ว่าเป๊นนี่นะ สุปะฏิปันโนก็ว่าเป๊น โข สังฆวะ สาธวะ ภะคะโน ปะฏิปัสสุ เนี่ย 14 กำเนี่ย คุณของพระสงฆ์เนี่ย สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ เนี่ย 14 กำ คุณของพระสงฆ์เนี่ย ว่าเป๊นเลยนะ โข สังฆวะ สาธวะ ภะคะโน ปะฏิปัสสุ เนี่ย ไล่ผีไปเลย แห้มดังๆ เลย ธรรมคุณก็ว่า ติฏฐิโย วิภุตตัง ทิวิตัง จะ ปัตโก ยินะ ปะโอ โกสี ปะที เอ โกริกะ อา โกสิทธิสัม โมทัมตาวะ คะ พะโต ขะวะ วะสะ เนี่ย ว่าเป๊นเนี่ย ผีมันไปแล้ว มันฟังมันบ่ฮู้เรื่อง เอ๊ะ เปิ้นว่าหยังวะ กู้เตื้อเฮาฟังมันจะอี้ฮู้หยัง ผีงงอะ บ่เป๋นอย่างนั้นฟัง พุทธคุณน่ะ พุทธคุณของพระพุทธเจ้าเนี่ย อิติปิโสถอยหลังเนี่ย ติวาคะ พะโท พุทธัง สานุตมะวะ เทถา สัทธิระ สามะทันสะ ลิโปโลตะนุต อะทูวิกาโลโตคะ สุโนปันสัม นะระจะชา วิโท วุตสัม มะสัมหังระ อวาคะ พะโสปิดีน่ะ ผีมันได้ฟัง เอ๊ะ กู้เตื้อกูบ่จะได้ยินอี้ฮู้หยัง ผีปวดหัวแล้วไปเลย บ่กล้ามา นี่แหละ ชนะเลย ป้อแม่ปี้น้อง ท่านผู้ฟังตังหลาย มนต์ของพระพุทธเจ้าเนี่ย สวดมนต์ของพระพุทธเจ้า ศาสนาพระพุทธเจ้าของเฮาเนี่ย ทุกบทเลย นะ ในอิติปิโสแปดด้านเนี่ย อิระสา คะตะระสา ติหัง จะโตโร ถีนัง ปิ สัมละโล ปุสสะ ปุสโส มานะกะลิตะโท พะสัมสัม เมสะเตพะ คะพุทธปันทู ธัมมะคะวาโตโน อะมะมะวา อะวิสสุนุสสานุติ เนี่ย เซ็กบ่าหินขว้างไปแวดตั๋วเฮาโลด เมีย ผีสางพลังดงไปหมดอะ มาใก้มาก๋ายแล้ว เฮาขว้างรอบตั๋วเฮาตี้เฮาจะนอนนี่นะ กั๋นไว้เลย นะ เอามงกุฎพระพุทธเจ้าใส่ตั๋วก็ได้ เสกตั๋ว นะ อิติปิโส วิเศษอิ อิเสเส พุทธานัง อิ อิมินา พุทธตัง สุ อิ สุตัง พุทธาปิดี นี่ เสกง่ายๆ เลย เฮาต้องจ๋ำเนาะ จะไปว่าผิด ว่าถูกๆ นะ ต้องจ๋ำ สิ่งหมู่นี้ต้องจ๋ำ ต้องจด ต้องจ๋ำ ป้อแม่ปี้น้องต้านผู้ฟัง มีวัน มันจะต้องได้ใจ๊วันใดวันนึ่ง เฮาจะต้องจ๋ำขึ้นอกขึ้นใจ๋ว่าได้เก่งมากๆ เลยนะ นะครับ อันนี้แหละศาสนาพระพุทธเจ้าของเฮานี่ดีแต๊ๆ เลย ดีมากๆ เลย ตี้อะหยังเนี่ยชนะหมดอะ ผีใส่คนใส่ตู้ ลองของร้าย ลมพัดลมเพ เป๋นข้าวบ่ล้ำ เป๋นน้ำบ่ลง ผีต๋ายห่าต๋ายโหง ผีอะหยังตังหลายมันมา สัมภเวสีตังหลายนี่ เมีย ไปหมดอะ ถ้าเฮาได้สวดมนต์ของพระพุทธเจ้าของเฮานี่ สุดยอดเลย อันนี้แหละ เปิ้นถึงได้เอาศาสนาพระพุทธเจ้าเนี่ย ศาสนาพุทธเป๋นศาสนาประจ๋ำชาติไทย นะ ศาสนาประจ๋ำชาติไทยเลย นะ นะครับ เพราะว่ามันหัน มันหัน เวลาไปสวดเป๋นหยังเนี่ยมันหัน มันหัน หันเป๋นรูปธรรมเลย บ่ใจ้นามธรรม หันเป๋นรูปเป๋นร่างว่าคนใดสวดมนต์ไหว้พระเนี่ยจะดี จะมั่งมีศรีสุข กึ๊ดเงินได้เงิน กึ๊ดทองได้ทอง นึกอะหยังสมปรารถนา นะ เอาไหว้ศาสนาพุทธเจ้าสวดมนต์นี่ โอ้ ดีแต๊ๆ เลย อะหยังก็จ้าง แต่ถ้าเกี่ยวกับพระพุทธเจ้าเนี่ย เกี่ยวกับพระพุทธเจ้าของเฮาเนี่ยจะรวยหมดเลย นะ คนใดเกี่ยวข้องกับพระพุทธเจ้าเนี่ยจะรวย จะมีกิ๋นมีใจ๊ นะ มีกิ๋นมีใจ๊ นะ จะหิมาก้าขึ้น นะ เกี่ยวกับพระพุทธเจ้าของเฮาเนี่ย คนใดเข้ามาเกี่ยวข้องเนี่ย คนนั้นจะรวยมากๆ เลย อย่างป้อน้อยป้อหนานตี้เปิ้นมีปัญญา ภูมิปัญญาเนี่ย เปิ้นไปสิกออกไปแล้วเปิ้นไปตั้งร้านสังฆทาน ไปทำโน่นทำนี่ ขายของตี้เอาไปใจ๊กับไอ้กิจการต่างๆ เนี่ย งานปอยงานเป๊ก ตุ๊บทพระขึ้นบ้านใหม่ มันมีครัวหั้นหมดเลย มีเตียน มีหยัง เตียนเข้าพรรษา กาปฏิบัติ มีหยังตังหลาย ตาลปัตร เครื่องครัวกฐิน หยังปอยหลวง หยังมีหั้นหมดเลย เนี่ย คนใดเกี่ยวกับข้องกับศาสนาพระพุทธเจ้าเนี่ย ทำเรื่องราว ทำก๋านก๊าก๋านขายเกี่ยวกับศาสนาพระพุทธเจ้าของเฮาเนี่ย รับรองบ่ตุ๊ก รวยเลย นะ รวยเลย ขนาดคนสมัยก่อนเปิ้นปั้น ปั้นสมเด็จพระพุทธจารย์โตพรหมรังสีเนี่ย องค์นึ่งจะเป๋น 50 ล้าน โอ้ ขี้ดินน้อยเดียวบ่ได้อะ หมอกนิ้วโป้งนี่มันได้อะ พระสมเด็จอะ โอ้ เป๋นร้อยล้านพันล้านนะ ขี้ดินน้อยเดียว นี่แหละ ศาสนาพระพุทธเจ้าของเฮานี่นะ คนใดเข้าไปอยู่ในศาสนาพระพุทธเจ้าเนี่ย รับรอง บ่มีวันตี้ว่าจะตุ๊กข์จะจ๋นเลยนะ พระเครื่องพระอะหยังตังหลายตี้เปิ้นสร้างขึ้นมาเป๋นเครื่องรางของขลังนี่นะ เกี่ยวกับพระพุทธเจ้าของเฮาเนี่ย โอ้โห สุดยอดเลย อย่างพระพุทธเจ้าเฮาเนี่ย เปิ้นก็เอา อย่างสมมุติว่าเปิ้นจะแป๋งไอ้พระสมเด็จพุทธจารย์โตเนาะ เปิ้นก็ใจ๊มนต์ตราของพระพุทธเจ้าเนี่ย มนต์คาถาของพระพุทธเจ้าเนี่ย ทำปลุกเสกขึ้นมาเป๋นหลวงพ่อพุทธจารย์โต เลยขายได้อันนึ่งเป๋น 50 ล้าน 100 ล้าน องค์นึ่งนะ เข้าไปดูในอินเทอร์เน็ตละ แปงมากๆ เลยนะ ทำเหรียญทำหยังก็ใจ๊มนต์ตรา มนต์คาถาของพระพุทธเจ้าเนี่ย เขาเป่าเขาเสก เขาสวด เขาสาธยายนะ แล้วก็ของนั้นก็จะขลังขึ้นมาทันทีเลย นั่นแหละ มนต์ตราของพระพุทธเจ้าเนี่ย ถ้าคนไหนเข้าไปสัมผัสแล้วนี่นะ จะร่ำจะรวย จะร่ำจะรวย พ่อแม่พี่น้องท่านผู้ฟัง จะร่ำจะรวยนะ ถ้าเกี่ยวกับเรื่องของไหว้ของสา และของศาสนาพระพุทธเจ้าเนี่ยนะ อย่างไหว้ศาลพระภูมิเนี่ย โอ้ คนตี้ขายผลไม้ว่าไม้เนี่ยได้ขายตึงวันอะ ขายอะหยังก็เอาไปไหว้ศาลพระภูมิ อันนี้แหละ มันเป๋นก๋านไหว้ก๋านสานะ พระภูมิเจ้าตี้เนี่ย พระชัยมงคลเนี่ย พระภูมิประจ๋ำบ้านเมือง บ้านเรือนเฮาเนี่ย คนใดมีไว้เนาะ ตั้งไว้ศาลพระภูมิมันยังบ้านนะ แม่ก๊าแม่ขายตี้ขายผลหมากรากไม้ก็ได้ขึ้นได้ขายอะนะ คนตี้เปิ้นเป๋นช่างปูนช่างหยัง เปิ้นก็ทำศาลพระภูมิขาย มันเกี่ยวกับไหว้ก๋านสานะ รับรองเลย ได้เงิน ได้เงินมากๆ เลยนะ เอามาถ้าคิดไก๋คิดใก้อะ ศาลพระภูมิเนี่ย ในประเทศไทยเนี่ย คนไทยมีเต้าใด 50 กว่าล้านนะ ถ้าไหว้ศาลพระภูมิ ซื้อผลหมากรากไม้ไปไหว้ ซื้อน้ำขาวน้ำแดงไปไหว้เนี่ย 50 ล้านคนเนี่ย มันใจ๊เงินเต้าใดนะ กึ๊ดอีกอะเนาะ นะ คนก๊าคนขายมันก็ได้ก๊าได้เงินได้ทองกับศาลพระภูมิ ซึ่งเป๋นสาวกของพระพุทธเจ้าของเฮาเนี่ย พระชัยมงคลตี้ฮักษาบ้านจองห้องหอของคนตังหลายในมนุษย์เมืองคนเนี่ย อันนี้แหละครับ มันเกี่ยวข้องกับก๋านไหว้ก๋านสานี่จะร่ำจะรวยหมดนะครับ มันเกี่ยวข้องกั๋นไปหมดนะ อันก๋านไหว้ก๋านสากั๋นอย่างนี้นะ คนใดเกี่ยวข้องกับพระพุทธเจ้านี่นะ อ้าว จะดี จะร่ำจะรวย จะมั่งมีศรีสุขนะครับ ดีมากๆ เลยนะ อย่างป้อน้อย ป้อหนาน ป้อจ๋ารย์วัดนะ ป้อหนานไกรสรเนี่ย เอามนต์ตราของพระพุทธเจ้าเนี่ย มาเสกมาเป่าคนตังหลายเนี่ย คนก็มากั๋นแต๊เลย เอาพุทธคุณ ธรรมคุณ สังฆคุณ เอามนต์ส้มป่อยแก้ธรณีสารเนี่ยมาเป่ามาเสกเนี่ย อันนี้มันเป๋นกรรมของพระพุทธเจ้าหมดหรอ เป๋นศาสนา เป๋นกิจก๋านของศาสนาพระพุทธเจ้าของเฮาหมดนะครับ เป๋นกิจของป้อน้อยป้อหนาน ป้อจ๋ารย์วัด หรือว่าเป๋นพวกพราหมณ์อย่างตังหลาย เปิ้นจะใจ๊บทหมู่นี้หมด ของศาสนาพระพุทธเจ้าของเฮานี่หมด สุดแต่เจ้าแม่กวนอิมเนี่ย เขาก็ยัง เพราะว่าเปิ้นก็ เจ้าแม่กวนอิมนี่เป๋นสาวกของพระพุทธเจ้านะ เปิ้นก็ไหว้ก็สา เปิ้นก็หยังกั๋นได้ เปิ้นก็ดีเหมือนกั๋น ทำหื้อคนเนี่ยมีจิตใจ๋ตี้ดีขึ้นนะ ไหว้สาโพธิสัตว์กวนอิมเนี่ย โพธิสัตว์เนี่ย มีหลายอย่างโพธิสัตว์นะ โพธิสัตว์หลายปางเนาะ อย่างตี้เฮาเกยได้ฮู้ในประวัติของพระพุทธเจ้าเนี่ยนะ นะโมพุทธายะเนี่ยนะครับ มันมีพระโพธิสัตว์อยู่หมดอะนะครับ พระพุทธเจ้าของเฮานี่คือโคตมะนะ เป๋นงัว เป๋นพระโค พญาโคนะครับ โคตมะเนี่ย องค์พระเจ้าองค์ตี้สี่ ห้าก็พระอริยะเมตไตรเนาะ อันนี้แหละครับ มันเกี่ยวกับโพธิสัตว์เหมือนกั๋นนะ พวกไอ้ศาสนาพระพุทธเจ้าของเฮาเนี่ย แต่เฮาก็บ่ฮู้ว่าพระพุทธเจ้าองค์ตี้ห้าเนี่ย มันโพธิสัตว์นี่จะเป๋นหยังบ่ฮู้นะ สัตว์ตั๋วตี้พระพุทธเจ้าตี้เปิ้นจะมา อย่างบัดนี้ คือพระโคเนาะ โคตมะนะ พระอริยะเมตไตรตี้จะมาเถิงนี้อาจจะเป๋นสัตว์ตั๋วใดตั๋วนึ่งก็ได้ ตี้เปิ้นจะยกยอขึ้นมา คือพระพุทธเจ้า อยู่ในโพธิสัตว์อันนั้นๆ นะ อย่างแมวเนี่ย อยู่ไหน นอนหื้อนั่นหื้อนี่อะ มันอาจจะเป๋นโพธิสัตว์ไปหน้าก็ได้ หรือว่าเป๋นหมาก็ได้ เป๋นสุนัขก็ได้ สุนัขเป๋นหมาคนคำก็ได้เนาะ ถ้าพระอริยะไม่ต๋ายไว้นะ มันจะต้องมีสัตว์ประจ๋ำพระพุทธเจ้านะ อย่างตึงวันนี้คือพระโคตมะเนาะ พระโคตมะโคดม บรมครูเนี่ย พญางัวเนาะ นะครับ อันนี้แหละ ถ้ามันเถิงพระอริยะไม่ต๋าย จะต้องมีสัตว์ตั๋วใดตั๋วนึ่งนะครับ ขึ้นมาเป๋นสัตว์ประจ๋ำของพระพุทธเจ้าองค์นั้นองค์นั้นเนาะ แม่ไก่ แม่ก๋า แม่อะหยัง พญานาค พญาเต่า อย่างตังหลายนี่ พญาโคนะ ไก่ไข่ห้าลูก ห้าฟองเนาะ แตกออกมาเป๋นพระพุทธเจ้าห้าพระองค์นะ นั่นแหละ 5,000 พระพรรษานี่จะต้องมีโพธิสัตว์เกิดขึ้นมา อยู่คู่กับพระพุทธเจ้าของเฮานะครับ เฮาลองสังเกตดูก็ได้ว่า เอ๊ะ สัตว์อะหยังตี้เขาฮักตี้สุดในมนุษย์บางคนนี่ อาจจะเป๋นสัตว์ตั๋วนั้นก็ได้ ตี้เขาฮัก เขาชอบ เขาเลี้ยง ชอบเลี้ยง ชอบเอ็นดู ชอบเลี้ยง ชอบฮักกั๋นนี่นะ สอนหื้อมันไหว้ก็ได้นะ อาจจะเป๋นสัตว์ตั๋วนั้นก็ได้นะ นี่แหละครับ พ่อแม่พี่น้องท่านผู้ฟังตังหลาย ศาสนาพระพุทธเจ้าของเฮานี่ คนใดเข้ามาเกี่ยวข้องนี่ คนนั้นนี่ดีเลย อยู่ร่มเย็นเป๋นสุขนะ โอ้ มากั๋นจั้นเมินเนาะ นะครับ ใผจะหามื้อจั๋นวันดีเนาะ โทรมาหาป้อหนาน ป้อจ๋าง ป้อหนานไกรสอน จะปิ๊กตุ๊บวชพระขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน ยกเสาเอกนะครับ ฮ้องขวัญแต่งงาน หามื้อจั๋นวันดี ซื้อรถซื้อลางตังหลายนี่นะ โทรมาหาป้อหนานนี้นะครับ 082 888 1756 นะครับ โทรมาหาป้อหนานเน่อ จะหามื้อจั๋นวันดีนะครับ จะปิ๊กตุ๊บวชพระขึ้นบ้านใหม่ตังหลายนี่ กิ๋นแขกแต่งงาน ยกเสาเอก ตั้งศาลพระภูมินี้นะ จะหามื้อจั๋นวันดี โทรมาหาป้อหนานก่อน เอาป้อหนานดีก่อนนะ หรือว่าจะเริ่มต้นก๊าขายกะนะ วันไหนมันเป๋นวันม้อยโป๊กา วันไหนมันเป๋นวันม้อยอะหยังตังหลายนี่ เฮาต้องมาดูในปกติล้านนา ของหมู่นี้บ่เจื้อบ่ดีลบหลู่ ป้อแม่พี่น้องท่านผู้ฟัง ถ้าเฮาไปเริ่มก๊าเริ่มขายเนี่ย เริ่มต้นด้วยตี้วันม้อยโป๊กานี่นะ บ่เถิงเดือน ตี้เฮาก๊าเฮาขายนี่ล้มหมดเลย เพราะว่าเฮาบ่เจื้อ บ่เจื้อสิ่งเหล่านี้นะ ต้องมาถามครูบาอาจ๋ารย์นะ โอ้ วันตี้ 5 เนี่ย มีนาเนี่ย มันเป๋นวันเสาร์ 5 นี้นะ สมมุตินะ เฮาจะเริ่มก๊าเริ่มขายดีกว่าหาอี้นะ เฮาจะขายอันนั้นนี้ ขายข้าวเหนียวหมูปิ้งข้างตางไว้นะ ถ้ามันเป๋นวันมื้อจั๋นวันดี รับรองเลย กั้งกุงรุ่งเรือง มีกิ๋นมีใจ๊นะ ฮิมาก๊าขึ้นเลย ถ้าเป๋นวันดี บ่ใจ้วันม้อยโป๊กา วันอะหยังตังหลายนะ วันจ๋มนี่ก็บ่ดีนะ มันจ๋มผิวไปเลยอะ มันต้องเอาวันมหาธโนฤกษ์ ฤกษ์เงินฤกษ์ทอง ป้อแม่พี่น้องท่านผู้ฟัง ก๋านก๊าก๋านขายนะ เข้าไปดูในปกติล้านนาล่ะ ถ้าวันไหนตี้เปิ้นบอกว่าวันนี้เป๋นวันมหาธโนฤกษ์ ผาตี๋แสงเสร็จ 4 ก็ดี เสร็จ 2 ก็ดี เสร็จ 5 ก็ดีนะ วันอมฤตโชคนี่นะ รับรองเลย คนใดเริ่มต้นก๊าเริ่มต้นขายนะ รับรอง กั้งกุงรุ่งเรือง มีกิ๋นมีใจ๊ตลอดไปเลยนะครับ อันนี้แหละเรื่องมื้อจั๋นวันดี โทรมาถามป้อหนานนี่ ป้อหนานยินดีตอบรับทุกท่านทุกคนเลยเน่อ ครับ เรื่องมื้อจั๋นวันดีนี่ โทรมาถามป้อหนาน ตี้ป้อหนานบอกแล้วนะ เบอร์โทร จะซื้อรถก็ได้อะ ถ้าซื้อรถว่าเฮาเกิดวันติ๊ดเนี่ย สีหยังเฮาบ่ได้ซื้อเนาะ เฮาเกิดวันปุ๊ดอะ สีอันหยังเป๋นกาละกินีกับเฮาอี้นะ บ่ดีเอามาใจ๊อี้นะ เฮาเกิดวันจั๋นทร์เนี่ย สีอะหยังเฮาบ่ดีเอามาใจ๊อี้นะ ถ้าเอามาใจ๊แล้วมันก็ฮิมาก๊าบ่ขึ้น สมมุติเฮาซื้อรถนะ ถ้าซื้อบ่ถูกวัน สีบ่ถูกโฉลกนี่นะ รถขี้จน ขี้ไปเฉี่ยว ขี้หลุก ขี้แหลว ขี้เสียนะ ถ้ารถบ่ถูกโฉลกนี่นะ มันต้องหื้อมันถูกโฉลกกับตั๋วเฮา สีหื้อมันถูกโฉลก อันนี้เป๋นความเจื้อส่วนบุคคลเนาะ พ่อแม่พี่น้องท่านผู้ฟัง ใผจะเจื้อก็ได้ บ่เจื้อก็ได้ แต่ป้อหนานนี่บ่ละเนาะ ฮีตกองของบ่าเก่านี่ ป้อหนานเจื้อเรื่องราวเหล่านี้นะ ซื้อรถสีอะหยังตี้มันเป๋นกาละกิริยากับเฮาอะ หิ้มมาก้าบ่ขึ้นเป๋นอะหยังตังใดเนี่ย มันต้องดูหื้อดีนะ ซื้อรถซื้อลาเนี่ย สีเสื้ออันใดตี้เฮาบ่ควรจะนุ่ง มันเป๋นสีกาละกิริยากับเฮานี่นะ สีใดตี้เป๋นมงคล สีร่ำสีรวยนี่นะ มันมีลูก พ่อแม่พี่น้องท่านผู้ฟัง โทรมาถามป้อหนานนี้ 0828881756 นี่นะ หรือว่าจะเข้าไปดูในไลน์ในเฟซก็ได้นะ เฟซป้อหนานก็ไกรสรนาคานะ พิมพ์เข้าไปเลย จะหันเลยว่าป้อหนานเยียะหยังพ่อง มีเตียนหยังพ่อง นะ ใผพ่องมาสืบมาทอด มายกขันครู มาเฮียนคาถา มีหั้นหมด พ่อแม่พี่น้องท่านผู้ฟังตังหลาย เข้าไปในกูเกิลก็ได้ หรือว่าเข้าไปดูในเฟซของป้อหนานนะ พิมพ์ภาษาไทยว่า ไกรสรนาคา นะ ก็จะหันกิจการของป้อจ๋ารย์ป้อหนานไกรสรนะ อาจจะพิมพ์ไปตังไลน์ตังเฟซก็ได้พ่องโยนะ แต่จะหื้อดีก็โทรมาโดยตรง พ่อแม่พี่น้องท่านผู้ฟัง โทรมาโดยตรงนี่จะได้อู้ตรงๆ เลย บางทีเฮาบ่ได้ดูเฟซดูไลน์เนาะ เพราะเฟซไลน์นี่มันมีเป๋นร้อยเป๋นปันไลน์ เฮาตอบบ่ตันเนาะ คนตี้เปิ้นเข้าใจ๋เปิ้นโทรมาโดยตรงเลยเหรอ โทรมาเลย โทรมาตังไลน์ก็ได้ ถ้าจะมาหื้อไปดูไลน์ โอ้โห ต๋ายละ มีเป๋นแล็บ เป๋นแล็บมาจะตอบเป๋นไลน์ ล้ำเหลือมันนักล้ำไปเนาะ โทรตังไลน์ก็ได้ พ่อแม่พี่น้องท่านฟัง นะ โทรตังไลน์ โทรตังเบอร์มือถือก็ได้ 0828881756 นี่นะ โทรมาอู้จ๋าเรื่องของจะซื้อรถซื้อลา จะทำโน่นทำนี่กา จะย้ายหอพักกา อย่างตังหลายนี่นะ จะกิ๋นแขกแต่งงาน เป๊กตุ๊บวชพระ ขึ้นบ้านใหม่ ยกเสาเอก แต่งฮ้องขวัญแต่งงาน ตั้งศาลพระภูมินี้นะ ได้หมดอะ พ่อแม่พี่น้องท่านผู้ฟัง ครบสูตร ครบสูตร นะ มีทุกอย่างเลย เนี่ย จะสืบจะต๋าบ้านเนี่ยก็มี เครื่องครัวจะต๋าก็มี นะ อยากได้ของชำร่วยไปแจกพวยหลวงกา พวยรามกา อยากจะได้โฮงตานไปตั้งโฮงตานกา ก็ป้อหนานก็เจิญป้อหนานไป ก็ป้อหนานก็จะไปเยียะไปทำไปตั้งโฮงตานจ้วย กิ๋นจ้วยตานก็ได้ ถ้าบ่ไก๋ล้ำไปนะ ถ้าไก๋ล้ำไปป้อหนานบ่ไปนะ เพราะว่าป้อหนานบ่ไป มันไก๋ล้ำไปนะ ไก๋ล้ำไป เกิน 300 กิโลนี่บ่ใค่ไปแล้ว ห่างจากตั๋วเมืองเชียงใหม่นะ ป้อหนานไปต๋ามตี้นะ อำเภอรอบนอกใก้เคียงผมนี่ก็ไปอยู่นะ ไปกิ๋นไปตาน ไปหั้นไปนี่นะครับ อันนี้ก็ขอฝากตวยเน่อ บรรดาพ่อแม่พี่น้องตี้เป๋นแฟนรายก๋านป้อจ๋ารย์ป้อหนานไกรสร มื้อจันทร์วันดี เป๊กตุ๊บวชพระ ขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน ตั้งศาลพระภูมินี่ ยกเสาเอกตังหลายนี่นะ หามื้อจันทร์วันดีโทรมาเลย โทรมาเลย ยินดีตอบรับทุกท่านทุกคนเน่อ ยินดีแต๊ๆ เลย น่าเวลาแหม 2 นาที จะได้คืนเวลาหื้อตางสถานีเปิ้นไป ก็มาฟังกั๋นเน่อ พ่อแม่พี่น้องท่านผู้ฟังตังหลาย ทุกวันติ๊ดเน่อ 10 โมงเมื่อเจ๊าเถิง 11 โมง น่ามาฟังรายก๋านสะปะเรื่องเมืองล้านนา ตี้วัดฝายหิน คลื่น 104.50 คลื่น 104.50 เน่อ มาฟังกั๋นได้ทุกวันอาทิตย์ น่า คลื่น 104 โอ้ สุดยอดเลย สถานี 104 นี่ ป้อหนานยกนิ้วหื้อเลย สุดยอดเลย ใผตี้ไหนมาออกรายก๋านนี่ เปิ้นจะเอาไปลงยูทูบหมดเลย โอ้โห สุดยอดเลย สุดยอดแต๊ๆ เลย พ่อแม่พี่น้องศรัทธาตังหลายตี้เปิ้นฟังบ่ตานตุ๊เจ้าพระเณรนี่นะ เปิ้นเข้าไปยูทูบแล้วเปิ้นหันน่ะ หัน โอ้ ตุ๊เจ้านี่เปิ้นอู้เลยน่ะ ต้านวัดศรีสุดาเปิ้นอู้อยู่ ฮู้ลืมไปละ เข้าไปดูได้นะ มันมีหรอก ตุ๊ลุงตี้ไหน ตุ๊ลุงยองกา เปิ้นอู้หยัง เฮาฟังบ่ตานน่ะ ฟังได้หรอกนะครับ เข้าไปฟังในอินเทอร์เน็ต เฟซบุ๊กได้ โอ้ สุดยอดเลย สถานี 104.50 นี่นะ ป้อหนานยกนิ้วหื้อเลย พระอาจ๋ารย์นะ เปิ้นดูแลอย่างดีเลย ดีเจทุกคน คนไปอู้ไปจ๋านี่ โอ้ เปิ้นออกอากาศหื้อสองรอบสามรอบ โดยก๋านไปดูตี้ในยูทูบ ในอินเทอร์เน็ต เฟซบุ๊ก มีนะ อันนี้สุดยอดเลย ป้อหนานขอยกนิ้วหื้อกับสถานี 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหิน สุดยอดในล้านนาของเฮา บ่มีใผเต้าใผเปียง ยอว่าเป๋นนึ่งในเจียงใหม่เลยนะครับ วันนี้จะได้คืนเวลาหื้อตางสถานีเปิ้นไปเน่อ วันติ๊ดหน้าก็มาฟังกั๋นใหม่ วันนี้ยกมือ 10 นิ้วไหว้สาเน่อ ล่ำลาไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง